އޭރު މި ދުރުގަ ތިއްބެވި ބޭފުޅުންނަށް އަޑު ލިބިވަޑައިގަންނަވަނީ. މިހާރު މިއަދުގެ މި މައުލޫމާތު ދިނުމުގެ ބައްދަލުވުމަކީ، ދިވެހިބަހުގެ އެކަޑަމީން ކުރިއަށް އޮތް މިއަހަރުގެ މަޒުމޫނު ލިޔުމުގެ ގައުމީ މުބާރާތަށް ދަރިވަރުން ތައްޔާރުވުމުގެ ގޮތުން ކުރިއަށް ގެންދެވޭ ބައްދަލުވުމެއް ކަމަށް އަޅުގަނޑަށް އެނގިފަ މިއޮތީ. ދެން މި އަޅުގަނޑަށް ހަވާލު ކުރެވުނީ މިއަދު މި މަޒުމޫނު ލިޔުމާ ބެހޭ ގޮތުން ދަރިވަރުންނަށް ބޭނުންވާނެ މުހިއްމު ބައެއް މައުލޫމާތުތައް ހިއްސާ. ދެން އެގޮތުން މި ސެޝަންގަ އަޅުމެން ނޫނީ މި ބައްދަލުވުމުގަ އަޅުމެން ދެބަޔަކަށް ބޮޑަށް ބަލާލާނީ. ފުރަތަމަ ކަމަކަށް މި ވޭތުވެދިޔަ އަހަރުތަކުގެ މަޒުމޫނު ލިޔުމުގެ މުބާރާތުގަ ދަރިވަރުން ލިޔެފަ ހުރި މަޒުމޫނުތަކުގަ ފާހަގަކުރެވޭ ބައެއް ކަހަލަ ކަންތައްތައް. އޭގެ ތެރެއިން ބޮޑަށް ބަލާލާނީ ރަނގަޅު ކުރަން ޖެހޭ ކަމަށް ފާހަގަކުރެވޭ ކަންތައްތައް. އެއީ އަސްލު މި ދެން އޭގަ މީގެ ޕޮއިންޓެއް ނަގާއިރު އޭގެ އިދިކޮޅަށް ރަނގަޅު ކުރަންޏާމު އޮންނާނެ އޭގެ ރަނގަޅު ކަންތައްތައް ވެސް އެއާ އެއްކޮށް ބުނެދެވޭނެ ދެއްތޯ. އެހެންވީމަ ރަނގަޅު ކުރަން ޖެހޭ ކަންތައްތައް ކިޔާއިރުގަ އޭގެ މާނައަކީ އޭގެ އަނެއްކޮޅު އޮންނާނެ ރަނގަޅު ޕޮއިންޓާ އެއްކޮށް. މިގޮތަށް ބަލާ، ދެން އެއަށްފަހުގަ މި ޖުމްލަ ގޮތެއްގަ މަޒުމޫނު ލިޔުމާ ބެހޭ ގޮތުން ޚާއްޞަކޮށް މަޒުމޫނެއްގެ ފަންނީ ބައިތަކަށް ބަލާލާ ހަމަ މި މަޒުމޫނެއްގަ މައުޟޫޢު ނަގައިގެން މަޒުމޫނު ރޭވުމާ، އެހެން ގޮސް ފެށުމާ، މައިގަނޑާ ނިންމުމާ، މުޅި މަޒުމޫނެއް ލިޔެ ތަކާ ހިސާބަށް އަޅުމެން މިއަދުގެ ބައްދަލުވުމުގަ ބަލާލާ. ދެން މި ގާތްގަނޑަކަށް މެދަކާ ހިސާބުން ވެސް ކުޑަކުޑަ މަސައްކަތަކަށް ދެވޭތޯ ބަލާނަން. އެއީ ހަމައެކަނި އަޑުއަހާލަން އެހާ ގިނައިރު ތިބެންޏާ އުނދަގޫވާނެ. އެހެންވީމަ. ދެން ފުރަތަމަ ކަމަކަށް ފާހަގަކޮށްލާނަން މައުލޫމާތުގެ ބައި. މި މަޒުމޫނެއްގަ ވަރަށް މުހިއްމު ބައެއް މައުލޫމާތަކީ. އެހެން މައުލޫމާތެއް ނެތިއެއް މަޒުމޫނެއް ނުއެއް ލިޔެވޭނެ. އެހެން ގޮތަކަށް ބުނަންޏާ އޮއްޓަރު، އަނެއްކާ މާކް ކުރާއިރުގަވެސް މި އޮއްޓަރުގެ ބައި ކިޔާފަ މާކްސް ދޭން ބައެއް ހިމަނާފަ. އެއީ އަދި ވަރަށް ރީތިކޮށް އިބާރާތްކޮށްފަ ލިޔަން ޖެހޭ ގޮތަށް ފެށުމާ ނިންމުމާ މައިގަނޑާ ގެނައި ކަމުގަ ވިޔަސް، މައުލޫމާތެއް ނޫނިއްޔާ އޮއްޓަރެއް ނެތް ކަމަށް ވަންޏާ މަޒުމޫނަކަށް ނުވޭ. އެހެން މިހާރު ތިކުދިންނަށް ސްކޫލްގަ ވެސް ކިޔަވައިދީފަ ހުންނާނެ މީ އެކަލަ އޮއްޓަރުގެ ބައިން ސުމެއް ލިބެންޏާ މަޒުމޫނަށް ސުމެއް ލިބެޔޭ، އެސްއެސްސީ، އެޗްއެސްސީ ތައްޔާރުވާއިރު ވެސް. ހަމަ އެގޮތަށް މީގަ ވެސް އަޅުން ބަލަން ޖެހޭނެ ހަރުދަނާ މައުލޫމާތު. އެހެން އެމެ ލިޔަން ލިޔާ މައުޟޫޢާ ގުޅޭ ގޮތުން ހަރުދަނާ އޮއްޓަރު ހުރި މައުލޫމާތު ހުންނަން ވާނެ. މިހާރު އެގޮތަށް މިކޮޅުން އެކަލަ މި އެކަޑަމީން އެބައޮވޭ ދުރާލާ ދަރިވަރުން ކޮންމެސް ވަރެއްގެ ފުރުސަތެއް ދީފަ މައުލޫމާތު ހޯދާ އެކަލަ ނޯޓުގެ ގޮތުގަ ހިފައިގެން އަންނަން. އެހެން ދެން ފާހަގަ ކުރެވުނު ކަމެއް މީގެ މާކް ކުރަމުން ދިޔައިރުގަ ނުވަތަ މާކިން މަސައްކަތުގެ ތެރޭގަ އުޅުނުއިރު ނޯޓުގެ ގޮތުގަ މާ ގިނަ މައުލޫމާތު ބައެއް ދަރިވަރުން ގެނެއްސަ ހުންނަނީ. އެހެންވީމަ ވާގޮތަކީ އެކަލަ މި ލިޔާއިރުގަ މި އެ ގެނެއްސަ ހުންނަ ހުރިހާ މައުލޫމާތު ހުރި ގޮތަށް ލިޔެވެނީ. އަސްލު މަޒުމޫނެއް ލިޔަން މައުލޫމާތު ހޯދާއިރުގަ ކުރެވެނީ ވަރަށް ބޮޑު މަސައްކަތެއް. އޭގެ ސަބަބުން ދަރިވަރުންގެ ސިކުނޑީގަ ވަރަށް ގިނަ މައުލޫމާތު ހަރުލާނެ، ވަރަށް ގިނަ އެއްޗެހި ދަސްވާނެ. އެކަމަކު މައުޟޫޢަކަށް ލިޔާ ފަށާ އިރުގަ ދެން މިޖެހެނީ ރާވާ، އެކަލަ މައުލޫމާތު ރާވާ ތަރުތީބުކޮށް ބޭނުންވާ މައުލޫމާތު ފާހަގަކޮށް އެގޮތަށް ހަދަން. އެހެން އެކަލަ އެހާ ބައިވަރު މައުލޫމާތު ހިފައިގެން ވާގޮތަކީ ގިނަ ފަހަރަށް އަމިއްލަ އުފެއްދުންތެރިކަމާއެކު ލިޔުމުގެ ބަދަލުގަ ހުރިހާ އެއްޗެއް އެކަލަ ނަކަލުކޮށްލާފަ ލިޔެވޭ ކަހަލަ ގޮތެއް ވަނީ. އެހެންވީމަ އެކަލަ އެ ޕޮއިންޓް މައުލޫމާތު ނަގާއިރުގަ ނުވަތަ ހޯދާއިރުގަ ޕޮއިންޓް ފޯމަށް ކުރުކޮށް މައުލޫމާތު ނަގައިފިއްޔާ ލިޔާއިރުގަ އަމިއްލައަށް އިބާރާތްކޮށްގެން ރަނގަޅަށް ލިޔަން ފަސޭހަވާނެ. ދެން މި އެގޮތަށް މައުލޫމާތު ގެނެސްފަ ހުރިއިރުގަ ބައެއް ކުދިން ހުރި ވަރަށް ބޮޑެތި ހަމަ ޕެރެގްރާފް ގޮތަށް ވެސް ލިޔެފަ. އެކަމް އަސްލުގަ މައުލޫމާތު ހޯދާ ނޯޓް ކުރާނީ ވަރަށް ކުރުކުރުކޮށް ނޯޓްގެ ގޮތުގަ. އޭރުން ބޮޑަށް ރަނގަޅުވާނެ. ދެން މިގޮތަށް ގެނެސްފަ ހުންނަ ކުރި ބައެއް މައުލޫމާތު ދަރިވަރުންގެ މަޒުމޫނުގަ ރަނގަޅަށް ބޭނުން ކުރަން، އެކަލަ އެޕްލައި ކުރަން ނުވަތަ އެ މި ލިޔާ މައުޟޫޢާ ގުޅިގެން އެކަށީގެންވާ ގޮތެއްގަ ބޭނުން ކުރަން ނޭނގިފަ ހުރިކަން ވެސް ފާހަގަ ކުރެވުނު. ބައެއް މައުލޫމާތު ޝީޓްތަކުގަ ވަރަށް ރަނގަޅު ހަރުދަނާ މައުލޫމާތެއް ހުރި އަސްލު. އެކަމެއް އެކަލަ ކިހިނެއް ހެއްޔޭ މަޒުމޫނުގެ ތެރޭގަ ޕެރެގްރާފްތަކުގެ ތެރޭގަ މި މައުލޫމާތުތައް ބޭނުން ކުރާނީ؟ އެ ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ ކަމެއް. އެހެން ދެން ބައެއް ދަރިވަރުން އެއްވެސް ވަރަކަށް މައުލޫމާތު ނުގެނެސް ހުރިކަންވެސް ފާހަގަ ކުރަން. އޭގެ މާނައަކީ އެކަލަ އެހާ ބޮޑަށް ތައްޔާރެއްވެފައެއް ނެތޭ. އެހެން އެކަލަ މައުލޫމާތު ކޮންމެސް ވަރަކަށް އެކި ދާއިރާތަކަކުން ހޯދުން. އެހެން މިކޮޅުން އެ ކަނޑައަޅާފަ ހުންނަ ދާއިރާތަކާ ގުޅޭ ގޮތުން މައުލޫމާތު ހޯދާ އެއްކުރުން. މިސާލަކަށް ތާރީހާ ތަރިކަ މި ވަރަށް އާންމުކޮށް ވެސް މީހުންނަށް މިހެން ހުރެފަ ވިސްނާލަން އެހާ ފަސޭހަ ކަމެއް ނޫން. އެހެން ވެއްޖިއްޔާ ދުރާލާ އެއްޗިހިތައް ކިޔާ މައުލޫމާތު ނޯޓްކޮށްލާ ހުރެއްޖިއްޔާ ލިޔަން ފަސޭހަވާނެ. ކޮންމެސް ވަރެއްގެ އެ މައުލޫމާތުތަކެއް ހޯދާލުން މުހިއްމު. ދެން މި ދަރިވަރުން އަމިއްލައަށް މައުލޫމާތު ހޯދާފަ ނެތްކަން ވެސް ބައެއް ކުދިން ގެނެސްދިން މައުލޫމާތުން ފާހަގަވީ، ކޮންމެސް މީހަކު ލިޔެދިނީމަ ނޫނީ ޓީޗަރު ކޮންމެސް މީހަކު ދިނީމަ އޭތި ގެނެސް. އަސްލު ވާގޮތަކީ އެގޮތަށް ގެނައިމަ ދަރިވަރަކަށް ނުހުންނާނެތާ އޭގެ ތެރެއަށް ވަދެވިފައެއް. އެހެން ދަރިވަރު މައުލޫމާތު ހޯދަން ކިޔާގެން އެ ކިޔަން ހޭދަކުރާ ވަގުތަކީ، ކިޔާ ވަގުތު ސިކުނޑީގެ ވަރަށް ގިނަ އެއްޗެހި ހަރުލާނެ. އަނެއްކާ ހަމަ ނޯޓްކޮށްގެން ގެންނައިތި ބަލާގެން އެ ކުރު ނޯޓުން ލިޔުންގަނޑުގެ ތެރޭގަ މައުލޫމާތު ބޭނުން ކުރާއިރުގަސް ހަނދާނަށް އަންނާނެ ވަރަށް ގިނަ އެއްޗެހި އެނގޭ. އެހެން މީހަކު ލިޔެފަ ދޭ މައުލޫމާތުތަކެއް ހިފައިގެން އައިސް އެ މަޒުމޫނުގެ ތެރޭގަ ބޭނުން ކުރަން ވަރަށް އުނދަގޫވާނެ. އެކަށީގެންވާ ގޮތެއްގަ ބޭނުމެއް ނުވެސް ކުރެވޭ. ދެން ރޭވުން. މިހާރު މަޒުމޫނެއް ލިޔާއިރުގަ ވަރަށް މުހިއްމު ބައެއް އެ ރޭވުންތެރިކަމެއް އޭގަ އޮތުން. އެހެންމަ ރަނގަޅަށް ރާވާލައިގެން ލިޔާ މަޒުމޫނެއް ވެއްޖިއްޔާ އޭގެ ހުރިހާ ބައެއް ވަރަށް ރަނގަޅަށް ބަދަހިކޮށް ގޮސް ރަނގަޅު ފުރިހަމަ ރީތި މަޒުމޫނަކަށް ވަނީ. އަޑު ނާދޭ. އަޑު ޖައްސަބަލަ. ކޮބާތަ މައިނަލް؟ މައިނަލް ގެނޭ ގުޅަން. ދައްތަމެން ތިބި ވާމީ، ވާމީ. ލައިޓުތައް ނިވާލަ ގޮއްސަ. ދައްތަމެންނަކީ ވާމީ، ދައްތަމެން ލައިޓު ނިވާލަ. މިކޮޅު، ހާ؟ ކޮންމެސް އެއްތަނަކުން މި މައިކް މިއުޓް ކޮށްލަ ދެއްވުން އެދެން. ވައިފައި ވަނީ. އޭ، މީގެ އަޑު ކޮބާތަ ސައުންޑު ލާފަ؟ އާދެ ބާ، މި އަޑު އަނެއް. އޯކޭ. މިހާރު އެހެންމަ ރޭވުންތެރިކަން ރަނގަޅު މަޒުމޫނެއް ލިޔާކަމަށް ވަނީ މިސާލަކަށް މި މުދައްރިސް މީހުން ބޮޑެތި މީހުން މިހެން ލިޔާއިރުގަސް ރާވާލަން އޭތި. ކިހިނެއް ހެއްޔޭ މި މައުޟޫޢަށް ޕޮއިންޓް ނަގާ ފެށުން، މައިގަނޑު، ނިންމުން، މި ބައިތައް ގެންދާނެ ގޮތް. އެހެން އެ ރަނގަޅު ރޭވުންތެރިކަމެއް އޮވެގެން ލިޔަންޏާ އަސްލު ރަނގަޅަށް ލިޔެވޭނެ. އެހެން އެހެންވެ ކުރިންވެސް ފާހަގަކުރި ގޮތަށް މައުލޫމާތުތަކެއް އެބަ ގެންނަ، މައުޟޫޢެއްވެސް އެބަ އިޚްތިޔާރު ކުރަން. އެހެންވީމަ އެ ގެނަ މައުލޫމާތުތައް ނަގާ މައުޟޫޢާ ގުޅޭ ގޮތަށް ލިޔާނީ ފެށުމާ، މައިގަނޑާ، ނިންމުމާ، ދެން ހާއްސަކޮށް މައިގަނޑުގެ މައުލޫމާތު ހުށަހަޅައިގެން މި އޮއްޓަރު ހުރި ލިޔުމެއް ލިޔާއިރުގެ ޕެރެގްރާފްތަކަށް ބެހުމާ މި ހުރިހާ ބައިތަކެއް ވަރަށް ރަނގަޅަށް ޕްލޭން މި ރާވާލަން ޖެހޭނެ. އިނގޭ؟ ދެން މިގޮތަށް ރާވާއިރު އެންމެ ފުރަތަމަ ކަމަކަށް ވިސްނަން ޖެހޭނެ އެކަލަ އެންމެ ޔަގީންކަމާއެކު ރަނގަޅަށް ލިޔެވޭނެ މައުޟޫޢެއް އިޚްތިޔާރު ކުރަން. ދެން މިގޮތަށް ލިޔާއިރުގެ އެކަލަ އޮނިގަނޑުގަ މި މައުޟޫޢު އިޚްތިޔާރުކޮށްފަ ދެން އޮނިގަނޑަށް ރަނގަޅު މަޒުމޫނެއް ރާވާލާފަ ނެތް ކަންވެސް ފާހަގަ ކުރެވުނު. އެކު ކުރިންވެސް ފާހަގަކުރި ގޮތަށް އެކަލަ ފެށުން ގެންނާނެ ގޮތް އަދި ނިންމުން ދެން މައިގަނޑުގަ ނަގާ ޕެރެގްރާފްތަކާ މިބައިތައް އެކަށީގެންވާ ގޮތެއްގަ ރާވާލެވިފަ ނެތް މަޒުމޫނުތައް ވެސް ފާހަގަ ކުރެވުނު. ދެން އެކަސް ކިޔާލީމަ އެނގޭނެ ވަރަށް ރަނގަޅަށް މީގަ ރޭވުންތެރިކަމެއް ނެތިއޭ މިއޮތީ ލިޔެފަ. އެކަމް ރަނގަޅަށް އެކަލަ މި ލިޔެފަ ހުންނަ ކުދިންގެ މަޒުމޫނުތަކުން ފާހަގަވަނީ ރަނގަޅަށް އެކަށީގެންވާ ގޮތެއްގަ ރާވާފަ ހުރީމަ އެހާ ރަނގަޅަށް ލިޔެފައި ހުންނަނީ. އިނގޭ؟ ދެން ބައެއް ކުދިންނަށް ވަރަށް ބޮޑު ކަމަކަށް ވާ ކަމެއް މި އާންމުކޮށް ކްލާހުގަ މި ކިޔަވައިދޭއިރުވެސް ފާހަގަކުރަން މައުޟޫޢެއް ދީފަ ލިޔަން ބުނީމަ ވަރަށް އަވަހަށް ލިޔަން ފަށަނީ ދޯ. އެކަމް އޭގެ ބަދަލުގަ އެކަލަ މި ވިސްނައިގެން އެ މައުޟޫޢުގަ ބުނާ އެއްޗެއް ދޭހަ ކޮށްފަ، މައުޟޫޢު ރަނގަޅަށް ދިރާސާ ކޮށްލާފަ، ދެން ޕޮއިންޓްތައް ނަގައިގެން ފެށުމާ މި ނިންމުމާ އަދި މައިގަނޑުގެ އެ ޕެރެގްރާފްތަކާ މައުލޫމާތުތައް ރާވާ ތަރުތީބު ކުރުން. މިގޮތަށް ފުރަތަމަ މަރުހަލާގަ މި މަސައްކަތް ކުރެވިއްޖިއްޔާ، ދެން ވަރަށް ފަސޭހައޭ އެކަލަ ބޮޑު މަޒުމޫނެއް ލިޔެލަން. އެހެން އެ އަހަރުމެން ހަމަ އަބަދުވެސް ތަޖުރިބާ ކުރާ ކަމެއްތާ. އެހެންވީމަ އެގޮތަށް ނުހަދާށޭ. ދެން މައިގަނޑު ފެށުން ނިންމުން އެކަށީގެންވާ ގޮތެއްގަ ލިޔާނެ ގޮތްވެސް. ދެން މިހާރުގެ ލިޔުންތެރިކަމުގެ އަދި ފެށުމާ ނިމުމުގެ ވަކި ގޮތަކަށް ވަކި ކަހަލަ ބައިތަކެއް ހިމަނައި ލިޔަނީ. އެހެން ލިޔަން ފަށާއިރުގަ ކިހާވަރަކަށް ހެއްޔޭ ތިމަންނައަށް މި ބައިތައް އެނގެނީ. އެހެން ކުޑަކުޑަކޮށް ހަމަ ނޯޓް ހަދާލަން ޖެހޭނެ. އިނގޭ؟ ދެން ގާތްގަނޑަކަށް ހަމަ 10 ވަރަކަށް މިނެޓް ހޭދަ ކުރިޔަސް ރަނގަޅުވާނެ ތާ ނޯޓް އެ ރޭވުންގަނޑު ތައްޔާރު ކޮށްލަން ދޯ. މިހާރު މި ޕީޕީޓީ ފެނިވަޑައިގަންނަވާތޯ؟ ކުރިން ޗެކްކޮށްލި ގަޑީގަ ފެނޭ ބުނި ހިސާބު ބަދަލުކުރި ހަނދާން ނެތީ. އާދެ، ސޯ މިހާރު ފެނޭ. އެހެން، އޯކޭ، ޝުކުރިއްޔާ. ދެން ފާހަގަކޮށްލާނަން މި ފެށުން ލިޔުމާ ބެހޭގޮތުން ފާހަގަކުރެވުނު ކަންތައްތައް. މިހާރު މި ކުރިން ދެންމެ އަނެއް ކުރިން ސްލައިޑް ނިންމާލުމުން ފާހަގަކޮށްލި ގޮތަށް މަޒުމޫނެއްގެ ފެށުން ގެންނާނެ ގޮތްވެސް އެއީ ވަރަށް މިހާރުގެ ލިޔުންތެރިކަން ހަމަ ވަކި ކަހަލަ ބައިތަކެއް ވަކި ގޮތަކަށް ހުށަހަޅާ އެއްޗެއް. އެހެން އެ ފާހަގަކުރެވުނު ފެށުމެއްގަ ހުންނަންޖެހޭ ސިފަތައް ނުވަތަ އޭގެ ހިމަނަންޖެހޭ ބައިތައް އެކަށީގެންވާ ގޮތެއްގަ ހިމަނާފަ ނެތް މަޒުމޫނުތައް ވެސް ހުރި ހަމަ. އިނގޭ؟ އެހެންވެ އެކަލަ އެ މިވެސް ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭ ކަމެއް. ފަންނީ ގޮތުން ބަލާއިރުގަ މަޒުމޫނު ރަނގަޅު މަޒުމޫނަކަށް ނުވަތަ މޮޅު މަޒުމޫނަކަށް ވާއިރުގަ ހުށަހެޅުމުގެ ބައިގަ މި ހުރޭ އެބަ ފެށުން ގެނެސް އޮންނަ ގޮތް. އެހެން އެކަލަ މި ރަނގަޅު މި ކިޔާ ކަހަލަ ޝައުގުވެރި ހުކް ޖުމްލައެއް ހިމަނާފަ ނެތުން އަދި ފަސްމަންޒަރުގެ މައުލޫމާތުތައް އެކަށީގެންވާ ގޮތެއްގަ ހަރުދަނާ ގޮތަކަށް ހިމަނާފަ ނެތުމާ، މި މަޒުމޫނު ލިޔާ މައުޟޫޢާ ގުޅޭ ގޮތުން ނުވަތަ އެ ތީސިސް ޖުމްލައެއް ގެނެސް ނެތްކަން ފާހަގަ ކުރެވުނު ބައެއް ދަރިވަރުންގެ މަޒުމޫނުތަކުގަ. އެހެންވީމަ މިފަހަރު ތިކުދިން ލިޔަން މި ތައްޔާރުވާ އިރުގަ ފަރިތަކުރުމުގެ މަރުހަލާގަ ފެށުމެއްގަ މި ހިމެނޭ ބައިތައް މިގޮތަށް ހިމަނައިގެން، މާނައަކީ އެކަލަ ހުންނަންޖެހޭ ހުރިހާ ބައިތަކެއް ރަނގަޅަށް ހިމަނައިގެން ފެށުން ލިޔެވޭތޯ ބަލަންވާނެ ނުވަތަ ފަރިތަކުރަންވާނެ. އިނގޭ؟ ދެން މައިގަނޑަށް ބަލާއިރުގަ އެކަށީގެންވާ ރަނގަޅު ނުކްތާތަކަށް މި ބަހާލާފަ ނެތްކަން ފާހަގަކުރަން. އެ ނުކްތާތަކެއް މި ފާހަގަކުރަނީ އެކަލަ ލިޔާ މައުޟޫޢާ ގުޅިގެން މި މައިގަނޑުގަ އިންސާފު ކުރުމަށް ޕޮއިންޓްތަކެއް ނަގަން ޖެހޭނެ. އެހެން ނުކްތާތަކެއް ނަގަން ޖެހޭނެ. ދެން އަނެއްކާ މި މުބާރާތުގަ ސްކޫލްގަ ލިޔާ ވަރަށްވުރެ ތަންކޮޅެއް ދިގުކޮށް ލިޔަނީ. އެހެން އެގޮތަށް ލިޔާއިރުގަ މި ނަގަން ޖެހޭ މިންވަރަށް އެ ދިގުމިނާ އެކަށީގެންވާ މިންވަރަށް ޕޮއިންޓް ނަގާފަ އެ ކޮންމެ ޕޮއިންޓަކަށް ޕެރެގްރާފެއްގެ ގޮތުގަ ހުށަހަޅާއިރުގަ މި ރަނގަޅު ހަރުދަނާ ޕެރެގްރާފެއް އެ ޕޮއިންޓަށް ލިޔެވޭނެ ވަރަށް މައުލޫމާތު ވެސް ހުންނަން ޖެހޭނެތާ. އެހެންވީމަ އެ ޕޮއިންޓްތަކަށް ބަހާލުން ފުރަތަމަ ކަމަކަށް މައިގަނޑުގަ މުހިއްމުވާނެ. އިނގޭ؟ މައިގަނޑު ރާވާލާއިރުގަ ތިމަންނަ މި މައުޟޫޢާ ގުޅޭގޮތުން ނަގާނީ ކޮން ޕޮއިންޓްތަކެއްތޯ. ދެން ވިސްނާލަން ޖެހޭނެ ނަގާ ކޮންމެ ޕޮއިންޓަކީ މައުޟޫޢަށް ރަނގަޅަށް އިންސާފު ކުރެވޭ ހަރުދަނާ ޕޮއިންޓަކަށް ވާން ޖެހޭނެ. އިނގޭ؟ އެ މައުޟޫޢަށް އިންސާފު ކުރުން މި އަންނަނީ ހަގީގަތުގަ މައިގަނޑުގަ. ފެށުމާ ނިމުމުގަ ކުރާ ކަމެއް ނޫން އެއީ މައުޟޫޢަށް އިންސާފު ކުރުން. އެހެންވީމަ މައިގަނޑުގަ އަހަރުމެން އެގޮތަށް މައުޟޫޢަށް އިންސާފު ކުރުމަށް ތަފްސީލް ކުރާއިރުގަ އެ ޕޮއިންޓްތަކީ ރަނގަޅު ޕޮއިންޓްތަކަށް ނުވެއްޖިއްޔާ އެކަލަ ކުރިން ފާހަގަކޮށްލި ގޮތަށް އޮއްޓަރުގެ ބައި މަޒުމޫނުގަ ދަށްވާނެ. އެހެން. ދެން މިގޮތަށް ޕެރެގްރާފެއް، މި ކިޔަނީ ޕެރެގްރާފެއްގެ ވާހަކަ. ކޮންމެ ޕެރެގްރާފެއް އެއީ މައުޟޫޢަށް އިންސާފު ކުރާ ޕޮއިންޓަކަށް ބިނާވެފަ އޮންނަ އެއްޗެއް. އެހެންވީމަ އެގޮތަށް އޮންނައިރުގަ މި ލިޔެފަ އޮންނަ ޕެރެގްރާފަކީ އެކަލަ ނަގާފަ އޮންނަ ޕޮއިންޓަށް ލިޔެފަ އޮންނަ ޕެރެގްރާފަކީ، ޕެރެގްރާފެއް ލިޔެ މިސާލަކަށް އެކުލަވާލުމުގަ އެ ހުންނަ ބައިތަކަށް ސަމާލުކަން ދީގެން ހަރުދަނާ ގޮތެއްގަ ލިޔެފަ އޮންނަ ޕެރެގްރާފަކަށް ވާންޖެހޭ. އޭގެ ތެރޭގަ މި އޮންނަ އެކަލަ މި ޕެރެގްރާފެއްގެ ޖުމްލަތައް އަތުރާ ތަރުތީބު، މައިގަނޑު ޖުމްލައިން ފަށައިގެން މި ބާރުދޭ ޖުމްލަތައް ވަކި ތަރުތީބަކުން އޭގެ ފްލޯއެއް ހުންނާނެ ގޮތަށް އަތުރަމުން އައިސް ނިންމާ ނުވަތަ ވަށާ ޖައްސާ ޖުމްލައެއް ލިޔެފަ. އެގޮތަށް މި ރަނގަޅަށް ހިމަނާފަ ހުންނަން ޖެހޭނެ. އެކަމަކު ފާހަގަކުރެވުނު މި މައިގަނޑު ޖުމްލައެއް ނެތްކަން. ދެން މިފަހަރު މިދިޔަ މުބާރާތުގެ ވަރަށް ރަނގަޅު މަޒްމޫނެއް ކިޔާލިއިރުގަވެސް ބައެއް ޕެރެގްރާފްތަކުގަ އެގޮތަށް ފާހަގަ. އެކަމަކު އެ ރަނގަޅޭ ބުނީމަ ދެން ގިނަ ބައިތައް ރަނގަޅުވާނެ. އެހެންވީމަ މި ކޮންމެ ޕެރެގްރާފެއްގެ ހަގީގަތުގަ ހުންނަން ޖެހެނީ އެގޮތަށް. މިސާލަކަށް ބައެއް ޕެރެގްރާފްތަކުގަ މައިގަނޑު ޖުމްލަ ފަށާފަ ރީތިކޮށް ގެނެސްފަ، އެކަމަކު އަނެއް ބައި ޕެރެގްރާފްތަކުގަ ހުންނަނީ ދޫކޮށްލައިފަ. އޭގެ ބަދަލުގަ އަސްލު މުޅި މަޒްމޫނުގެ ހުރިހާ ޕެރެގްރާފަކީވެސް އެ ލިޔަން ޖެހޭ ގޮތަށް މައިގަނޑު ޖުމްލައަކުން ފަށާފަ، ބާރުދޭ ޖުމްލަތައް އެކަލަ ތަރުތީބަކުން އަތުރާލާފަ، ދެން އަނެއް ނިންމާ ނުވަތަ ވަށާ ޖައްސާ ޖުމްލައަކުން ނިންމާލާފަ ހުންނަ ޕެރެގްރާފް. އިނގޭ؟ ދެން މި ޖުމްލަތަކުގެ ތަރުތީބު މިތާ ވަކިން ފާހަގަކޮށްލާފަ މިއޮތީ، މި ފާހަގަކުރެވުނު ކަމެއް މި ޕެރެގްރާފް މިގޮތަށް ލިޔެފަ ހުންނައިރުގަ ކުރިން މިބުނި ގޮތަށް އެއްވެސް މުހިއްމުކަން ދޭ ތަރުތީބަކުން ދޯ ޖުމްލަތައް އަންނަން ޖެހޭނީ. އަހަރެމެން އާންމުކޮށް މި ލިޔަނީ މަތިން ތިރިއަށް މި އަންނަ ހައިރާކީއަށް. އައްސަލާމު ޢަލައިކުމް. ސޯ ސެޝަންގެ އަޑެއް އަޅުގަނޑުމެންނާ ހަމައަކަށް ނުލިބޭ. އަޑު ވަރަށް ބާރަށް މި ވާހަކަ ދައްކަނީ އެކަމް. އަޑު ލިބޭ އަޅުގަނޑުމެންނަށް. ދެން އެ ވެދާނެ އެ ބޭފުޅުންގެ ސިސްޓަމް ތެރެއިން ދިމާވެގެން އުޅޭ ކަމެއް ކަމަށް. އަޅުގަނޑު ޓެކްނިކަލީ އަޅެ އެކޮޅުން ޗެކް ކޮށްލަންވީ ނޫންތޯ؟ ދެން އެހެން އެކަލަ މި ޖުމްލަތަކުގެ ތަރުތީބު މިތާ މާނަ މި ކުރަނީ އެކަލަ ބައެއް ކުދިން ކުރޭ މިސާލަކަށް ފުރަތަމަ ވެސް ލިޔެފާނެ މިސާލެއް ނޫނީ ހެއްކެއް. ވަނީ ކޮންކަމަކަށްހޭ މިސާލު ބިނާވަނީ ދޯ؟ އެ ހެކި އަންނަނީ ކޮންކަމަކާ ގުޅިގެން ހެއްޔޭ؟ އެހެން ވަކި މި ކުރިން ވެސް ފާހަގަކޮށްލި ގޮތަށް މައިގަނޑު ޖުމްލަ ފިއްޔާ، ދެން މައިގަނޑު ޖުމްލައިން އެންމެ ބާރުދޭ ޖުމްލަ، ދެން އޭގެ ފަހަތުން އެ ޖުމްލާގެ ބުނި އެއްޗަކާ ވިދިގެން އިތުރަށް ތަފްސީލް ކުރަން ބޭނުންވާ ޖުމްލަ. އެގޮތަށް އައިސް ކިޔަމުން ދާވަރަށް އެކަލަ ބުނާހެން ކިޔަމުން ދާވަރަކަށް އެއްޗެއް ނިއުޅެމުން އޮޅުން ފިލަމުން ދާ އުސޫލަކުން ތާ ޕެރެގްރާފް އަންނާނީ ދޯ؟ އެ އަންނަ ފަހަތުންނޭ ދެން އެ މިސާލު ނުވަތަ ހެކި އަންނަން ޖެހޭނެ. އެހެންވީމަ ތަރުތީބު ގެއްލިފަ ހުންނަކަން ފާހަގަ ކުރެވޭތީވެ. ދެން މި އެހެންވީމަ އެކަލަ މިގޮތަށް ލިޔާއިރުގަ ވަށާ ޖައްސާ ޖުމްލަ ނުވަތަ ނިންމާ ޖުމްލަ ވެސް ބައެއް ދަރިވަރުންގެ ޕެރެގްރާފްތަކުގަ ރަނގަޅަށް ގެނެސްދެވިފަ ނުހުންނަކަން ފާހަގަކުރެވުނު. ދެން މި މުޅި ޕެރެގްރާފްގެ އެކަލަ ޖުމްލަތަކުގެ ބަދަހިކަން، ބަދަހިކަން މާނަކުރަނީ އެއް ޖުމްލަ އަނެއް ޖުމްލަ ގުޅިގެން އައިސް ހުންނަ ގޮތް. އެހެން ދޭދޭ ޖުމްލަތަކުގެ އެ މެދުގަ ހުންނަ ގުޅުން. ދެން އެކަލަ ގުޅުވާދޭ ލަފުޒުތައް އަދި ބޭނުން ކުރިޔަސް އެ ކުރީ ޖުމްލާގަ ބުނި އެއްޗަކާ ވިދިގެންތާ ދެން ފަހަތުން އަންނަ ޖުމްލަ އަންނާނެ ދޯ؟ އެހެން އެގޮތަށް އަންނައިރުގަ އެ ގުޅުވާދޭ ބަސްތައް ވެސް ނެތިފަ އަދި ދައްކަމުންދާ ވާހަކަތަކުގަ ވެސް އެ ބަދަހިކަން ނެތްކަން ބައެއް ކުދިން ލިޔެފަ ހުންނަ ޕެރެގްރާފްތަކުން ފާހަގަކުރޭ. އިނގޭ؟ އެ އޮތީ ވިސްނަންޖެހޭނެ އެކަލަ މި އާންމުކޮށް ޕެރެގްރާފެއް މި ބިނާ ކުރަނީ މައިގަނޑު އެއްޗެއް ދޯ؟ މައިގަނޑު އެއް ކަމަކަށް ނުވަތަ އެއް ނުކްތާއަކަށް. އެހެންވީމަ އެކަލަ ލިޔެފަ ހުންނަ މައުލޫމާތަކީ އެ ޕޮއިންޓް ރަނގަޅަށް އޮޅުން ފިލުވައިދިނުމަށް ނުވަތަ ޕޮއިންޓްގަ ބުނާ އެއްޗެއް ސާބިތުކޮށްދިނުމަށް ވާހަކަ. އެހެންވީމަ އެކަލަ މި ގެންނަ ޖުމްލަތަކުގަ ވެސް އެއް ޖުމްލަ އަނެއް ޖުމްލަ މެދުގަ ވަރަށް ރަނގަޅު ގުޅުމެއް ހުންނަން ޖެހޭ. އޭގެ ސަބަބުން މުޅި ޕެރެގްރާފްގެ ބަދަހިކަން ފެންނާނެ. އިނގޭ؟ ދެން ފާހަގަކުރެވުނު ގޮތުގަ ނިންމުމުގަ ވެސް އެކަލަ ހުންނަން ޖެހޭ ސިފަތައް ނުވަތަ ބައިތައް ބައެއް ދަރިވަރުން ލިޔެފަ ހުރި މަޒްމޫނުތަކުގަ ރަނގަޅަށް ގެނެސްދެވިފަ ނެތްކަން ފާހަގަކުރެވުނު. ދެން ނިންމުމެއްގަ އަހަރުމެން މި ގެންނަން ޖެހޭނީ މިހާރު އެކަލަ ފެށުމުގަ ފާހަގަކޮށްލި ގޮތަށް ނިންމުން ވެސް މި އޮންނަނީ ވަކި ގޮތަކަށް ވަކި ކަހަލަ ކަންތައްތަކެއް ހިމަނައިގެން ލިޔަން. އެހެން އެވަގަ ތީސިސް ޖުމްލަ އަލުން އެހެން އިބާރާތަކުން ލިޔެލާފަ ނޫނީ އެކަން ރީފްރޭޒް ކޮށްލާފަ ނުހުންނަކަން ފާހަގަކުރެވުނު. ފެށުމުގަ ގެންނަ ތީސިސް ޖުމްލަތައް ނިންމާލާއިރުގަ އަލުން ރީފްރޭޒް ކޮށްލަނީ. އެހެން ނޫނިއްޔާ އެހެން އިބާރާތަކުން، މާނައަކީ ހަމަ އެ މާނަ ދޭހަވާ ގޮތަށް އެކަމަކު އިބާރާތް ބަދަލުކޮށްލާފަ ލިޔަނީ. އެ ފެށުމުގެ ފުރަތަމަ، ނިންމުމުގެ ފުރަތަމަ ޖުމްލައަކަށް ވާނެ ދޯ، ނިންމާ ޕެރެގްރާފްގެ ފުރަތަމަ ލިޔާ ޖުމްލައަކަށް. ދެން މި އެއާ އެއްކޮށް އެކަލަ މައިގަނޑުގެ ޕެރެގްރާފްތަކުގެ ދެއްކުނު ވާހަކަތަކުގެ ޚުލާސާ. މި މައިގަނޑު އެއްކޮށް ލިޔެ ނިމުނީމަ އެނގޭނެތާ މައިގަނޑުގަ ތިމަންނަ މި ދެއްކީ މި ވާހަކައޭ. އެހެން އެ ޕޮއިންޓްތައް ނޫނީ މައިގަނޑުގަ ދައްކާފަ ހުރި ވާހަކަތަކަށް ބަލާފަ އޭގެ މި ޚުލާސާއެއް ހިމަނާލާނެ. ދެން ނިންމާ އިބާރާތް ރަނގަޅަށް ގެނައިފަ ނެތުން. ނިންމާ އިބާރާތެއް މާނަ ކުރަނީ މުޅި އެކަލަ ނިންމާ ޕެރެގްރާފް ލިޔަމުންދާއިރު އެންމެ ފަހުން އެ ގެންނަ ޖުމްލަ. އިނގޭ؟ މިސާލަކަށް މި ބަހުސް ކުރާވޭ ކަހަލަ މައުޟޫއަކަށް ލިޔާ ކަމަށް ވަންޏާ އޭނަ އެންމެ ފަހުން ނިންމާ ޖުމްލާގަ އޭނަ ވަކާލާތުކޮށް އެ ހުށަހެޅި ކޮޅަކަށް ވަރަށް ބޮޑަށް ބާރުދީފަ އެ ޖުމްލަ ގެންނާނެ. ގެންނަން ޖެހޭނެ. ނޫނީ އޮޅުންފިލުވާދެމުން ލިޔުނު ކަމަށް ވިޔަސް އެކަލަ މަޒްމޫނުގެ އޯޑިއަންސް ނުވަތަ ކިޔާ މީހުންނަށް އަމާޒުކޮށްފަ، އޭނަ އެކަލަ ކިޔުންތެރިންނަށް ބިނާކޮށްފަ، އެމީހުންގެ ކިބައިން ކަމަކަށް އެދިފަ ނޫނީ އިލްތިމާސެއް ކޮށްފަ ވިޔަސް ނޫނީ މައުޟޫގެ އެ ދެއްކި ވާހަކަޔާ ގުޅޭ ގޮތުން އޭނަ ކުރާ އުއްމީދެއް ނޫނީ ހަރުދަނާ ވާހަކަޔަކުން ނިންމާލާ އެންމެ ފަހުން އެ ގެންނަ ނިންމާ ޖުމްލަ. އެހެން ނޫނީ މައުޟޫގެ ކިޔެވުން ކުއްލިއަކަށް ހުއްޓިފަ އޮންނަހެން މަޒްމޫނު ދޯ. އޭގެ ވަށާޖެއްސިފަ ނޯންނާނެ އަސްލު އެ ނިންމާ ޕެރެގްރާފްގެ އެންމެ ފަހު ޖުމްލައިން މުޅި މަޒްމޫނުގެ އެ ވަށާޖެހުމެއް އަންނާނީ ދޯ. އެހެންވީމަ އެ ޖުމްލައަކީ ވަރަށް ހަރުދަނާ ގޮތަކަށް ރަނގަޅަށް ގެންނެވޭ ޖުމްލައަކަށް ހަދަންވާނެޔޭ. އެކަން ނުކުރެވި ހުރިކަން ވެސް ފާހަގަ ކޮށްލެވުނެ. އިނގޭ؟ ދެން އިބާރާތް ކުރުމަށް ބަލާއިރުގަ މި ޖުމްލަ ހަމަޖެހޭ ގޮތަށް އިބާރާތް ނުގެނެވި ހުންނަކަން ވެސް ފާހަގަ ކުރެވުނު. ދެން މިހެން ފާހަގަ ކުރިކަމުގައި ވަރަށް ރީތިކޮށް، ވަރަށް ރީތި އިބާރާތުން ހަމަ ޖުމްލަތައް ހަމަޖައްސާފަ ވަރަށް ރަނގަޅަށް ލިޔެފަ ހުންނަ މަޒްމޫނުތައް ވެސް ފެނޭ. ދެން އެންމެ މަތިން އެ މާކްސް ލިބެނީ ޚާއްޞަކޮށް އެކަހަލަ ކުދިންގެ މަޒްމޫނުތަކަށް. އެހެން އެހެންވެ އިބާރާތް ކުރާއިރުގަ ޖުމްލަ ހަމަޖެހޭ ގޮތަށް ވަރަށް ރަނގަޅަށް އިބާރާތް ކުރެވޭތޯ ބަލަން ޖެހޭނެ. ދެން މުނާސިބް ރީތި ބަސްކޮށާރެއް ބޭނުން ކުރެވިފަ ނުހުންނަކަން ވެސް ފާހަގަކޮށްލެވުނު. ދެން ހަމަ ވަރަށް ރީތިކޮށް އިބާރާތް ކޮށްފަ ހުންނަ ކުދިންގެ މަޒްމޫނުތަކުން ވެސް ފާހަގަ ކުރެވޭ ކަމެއް މި ބަސްކޮށާރުގެ މައްސަލަ. މި އެ ލިޔާ މައުޟޫއަކާ ގުޅޭ ގޮތަށް އެ ދައްކާ ވާހަކަތައް ކިޔުންތެރިންނާ ހަމަޔަށް ލިޔެ މި ގެނެސްދެނީ އިބާރާތްކޮށްގެން. ދެން އިބާރާތުގެ ތެރޭގަ މި އިބާރާތް ލިޔެފަ އޮންނައިރުގަ ރަނގަޅު ބަސްކޮށާރު، އެ މުނާސަބު ބަސްކޮށާރު މާނަކުރަނީ އެ ލިޔާ މައުޟޫއަކާ ގުޅިގެން އޭގަ ހުންނަންޖެހޭ. މިސާލަކަށް ތާރީހާ އާސާރު ނޫނީ ތަރިކައާ ވާހަކަ ދައްކަންޏާ ވަރަށް ގިނަ ހުންނާނެ އެކަހަލަ އެ ދާއިރާ ގުޅޭ ބަސްމަގު. އެހެންވެ ނޫނީ ތައުލީމީ ލިޔުމެއް ލިޔާއިރުގަ އޭގަ ހުންނަން ޖެހޭ އެ ދައްކާ ނަގާފަ ހުންނަ ޕޮއިންޓްތަކާ ނޫނީ ދައްކާ ވާހަކަތަކާ ގުޅިގެން އެ މުނާސަބު ބަސްކޮށާރެއް، އެންމެ މާނައަކީ ހާލަތާ ގުޅުން ހުރި ބަސްކޮށާރު. މި ލިޔުމެއް ލިޔާއިރުގަ އަބަދުވެސް އަހަރުމެން ބަލަނީ ހާލަތު އެ ކޮންޓެކްސްޓު ދޭހަވާ ކަހަލަ ރަނގަޅު ލަފުޒުތަކެއް ހިމަނާލަން. އެހެން އެކަ ބަސްކޮށާރުގެ ގޮތުގަ ފާހަގަ ކުރެވޭނެ ކަހަލަ ލަފުޒު މަދީ ނުހުންނަނީ. އިނގޭ؟ އަސްލު އެގޮތަށް ލަފުޒުތައް ބޭނުން ކުރި ވަރަކަށް މި ކިޔާ މީހަކަށް އަސްލު އޭގެ މަޒްމޫނުގެ ހަރުދަނާކަން ނޫނިޔާ މޮޅުކަން ވެސް ފާހަގަ ކުރެވޭނެ. އެގޮތަކަށް ބުންޏާ ބަހުގެ ގޮތުން، އަދަބީ ގޮތުން ވެސް އޭގެ ރީތިކަމާ މޮޅުކަން އަންނާނެ. އެހެން އެހެންވެ ބަސްކޮށާރަށް ވެސް ވިސްނަން ޖެހޭނެ މިހާރު މި ތައްޔާރުވާއިރުގަ ކަލަ އޭރުން ތިކުދިންގެ ބަހުގެ ކުރިއެރުން ވެސް ފެންނާނެ. ދެން މަޒްމޫނެއްގެ ޕޭޑި މިތާނގަ ފާހަގަކޮށްލާމަތީ އޭގެ މާނައަކީ އެ މަޒްމޫނަކީ ވަކި ގޮތަކަށް ލިޔާ އެއްޗެއް. އެހެން މިސާލަކަށް ވާހަކައެއް ލިޔާ ގޮތަކަށް ނޫނިޔާ ރިޕޯޓެއް ލިޔާ ގޮތަކަށް މަޒްމޫނެއް ނުލިޔާ. އެހެން މަޒްމޫނުގެ އެކި ވައްތަރުގެ ނޫނީ އެކި ބާވަތުގެ މަޒްމޫނު ހުންނައިރުގަ ވެސް މަޒްމޫނަކީ އޭގެ ޒާތުގަ ވަކި ގޮތަކަށް އަހަރުމެން ލިޔާ އެއްޗަކަށް ވާއިރުގަ އިބާރާތް ކޮށްފަ ހުންނައިރުގަ ވެސް އެކަ މީ މަޒްމޫނެއްގަ ބޭނުން ކުރާ ކަހަލަ ޖުމްލައެކޭ. އެހެން އެގޮތަށް ފާހަގަވާ ކަހަލަ ރީތި އިބާރާތް ލިޔެފަ ނުހުންނަކަން ފާހަގަކުރަން. ވަރަށް ބޮޑަށް އެކަލަ މި ވަރަށް ސާދާކޮށް ނޫނިޔާމަ ކިރިޔާ ހަމަ ބުނެލަން ބޭނުންވާ ވާހަކައެއް ހާމަކޮށްލާފަ އޮންނަ ކަހަލަ ގޮތަކަށް ދޫކޮށްލައިފަ އޮންނަ ޖުމްލަތައް ހުރީމަ އެކަލަ މަޒްމޫނަށް ގެންނަ ރީތި ޕޭޑި ހުންނަކަން އަސްލުގަ މި ޖުމްލައަކަށް ނުވެޔޭ. އެހެންވެ އެގޮތަށް ހުންނަ އަދަބީ ރީތި އިބާރާތް މަދު ކަމަށް ފާހަގަ ކުރެވުނު ބައެއް ދަރިވަރުންގެ ލިޔުންތަކުގަ. އިނގޭ؟ އެހެންވެ އިބާރާތް ކުރަން ދަސްކުރާއިރުގަ އަދި ކުށެއް ނެތި އިބާރާތް ކުރަން އެނގުނަސް މަޒްމޫނެއް ލިޔަންޏާ މަޒްމޫނެއްގަ ލިޔާ ކަހަލަ ރީތި އިބާރާތް ގެންނަން ދަސްކުރަން ވާނެ. ދެން ހަމަ މި އެންމެ ބޮޑަށް އަހަރުމެންނަށް އުނދަގޫ ކަންތައް މިއަންނަނީ ބަހުގެ ގަވާއިދުގެ ބައި ދޯ. އެހެން ވަރަށް ގިނަ ފަހަރަށް އާއްމު ވާހަކަ ދެއްކުމުގަ ވެސް ގަވާއިދަށް ސަމާލުކަން ނުދެވޭތީވެ، ލިޔާއިރުގަ ވެސް މި ވާގޮތަކީ ގަވާއިދުގެ ކުށްތައް މާ ބޮޑަށް އޭގަ އެބަ ހުރޭ ލިޔުންގަނޑުގެ ތެރޭގަ ވެސް. އެހެންވީމަ އެކަލަ މި ފާހަގަކުރެވުނު ކަމެއް އެއީ ހަމަ މި ގަވާއިދު ކުށްތައް ވަރަށް ގިނަކަން ދަރިވަރުންގެ ލިޔުންތަކުގަ. އެހެންވީމަ އެކަލަ މި ގަވާއިދުގެ ތެރޭގަ އާއްމުކޮށް އަހަރުމެން މި ކިޔާ ކަހަލަ އިނުން، ހުރުން، އޮތުން، ބެހެއްޓުން، ބޭންދުން، ކޮޅުފަތު، ގަނޑު، ދެން މިހެން ގޮސް ކުށްބަސްތަކުގެ ތެރޭގަ ކައިރީގަ، ގާތުގަ، ދެން ދަރަޖަ ކުރެވޭ މިއަންނަނީ އާދެވިޑައިގަތުމުގެ. އެހެން ދެން މަޒްމޫނު އާއްމުކޮށް މި ލިޔާނީ ހަމަ މި އެ ހިފަހައްޓާ ކޮންމެސް އެއް ގޮތަކަށް ގެންދިޔައިމަ ރަނގަޅުވާނެ ކަމަށް ބޮޑަށް ފާހަގަކުރެވެނީ. އެކަމަކު މިސާލަކަށް އަޅުގަނޑުމެން ކިޔާފަ އާއްމުކޮށް މިހެން މުހާތަބް ކުރަންޏާ އެ ފެންވަރުގަ ބަސްމަގު މި ދަރަޖަ ބޭނުން ކުރެވެން ވާނީ. އެހެން ނޫނީ ބައެއް ހިސާބުތަކުގަ ބަދަލަކަށް ނޫނީ މަތީ ފަރާތަކަށް މުޚާޠަބް ކުރާއިރުގަ އެ އާދައިގެ ގޮތަކަށް ބޭނުން ކުރީމަ އެތަން އެ ދަރަޖައަށް ކުށަކަށް ވާނެ. އެހެންވީމަ އެކަހަލަ ކުށްތައް ވެސް ބައެއް މި ދަރިވަރުންގެ މަޒްމޫންތަކުގަ ގިނަކަން ފާހަގަކުރެވުނު. ދެން އިމްލާ ކުށް ހަމަ އާއްމުކޮށް ގިނައިން ހުންނަ އެއްޗެއް ދޯ. އިމްލާ ކުށުގެ ތެރޭގަ މި ބެލެވެނީ މި ލިޔުމުގެ އަކުރު ފިލި ސުކުން ކުރުން ކަހަލަ ނުބައިކޮށް ހުންނަންޏާ ކޮންމެ ތަންކޮޅެއް އިމްލާ ކުށަކަށް ވާނެ. އިނގޭ؟ ދެން ހަމަ އެއާއެއްކޮށް އެކަ ލަފުޒު ދުރުކުރުން ނޫނީ ވަކިކުރުން ނޫނީ ލަފްޒަކަށް ނުވާ ގޮތަށް ލަފުޒުގަ ބައިބައިކޮށްލާފަ ލަފުޒު ބުރިކުރުމޭ ދެން ކިޔަނީ ދޯ. އެހެންވީމަ އެކަހަލަ ގޮތްގޮތަށް ހުންނަ ކަމަށް ވަންޏާ އެ އިމްލާ ކުށަކަށް ވާނެ. ހާއްސަކޮށް މި ދެން އޭގެ ތެރެއިން ލިޔެކިޔުމުގެ ނިޝާންތައް ކަހަލަ ފުލް ސްޓޮޕް، ކޮމާ، ސުވާލު މާކް، ހައިރާން މާކް ކަހަލަ ނޫނިޔާމު ކޮމާ ކޯޅި ޖަހަން ޖެހޭ ތަން. މިކަހަލަ މައްސަލަތައް މި ކުދިންގެ ލިޔުމުގަ ގިނަ. ދެން ސްކޫލްގަ މިހެން ކިޔަވާދޭއިރުގަ ތަޖުރިބާ ކުރަން ޖެހޭ ކަމެއް އެ ކުދިންގެ ލިޔުންތަކުގަ މިބައި ރަނގަޅު ނުވާކަން ދޯ. އެކަމަކު ވިސްނައިގެން މިހެން އެ މިސާލަކަށް ފީޑްބެކް ނޫނީ ކިޔާދޭނެތާ މުދައްރިސުން މީ ކުށެކޭ މިތަން ރަނގަޅު ކުރަން ދެވަނަ ފަހަރު ލިޔާއިރުގަ އެ ކުށެއް ނުޖައްސާ ނުވަތަ އެ ކުށެއް ނުލިޔެވޭތޯ ބެލީމަ ދެން އަބަދުވެސް އަންނާނީ ކުރިއެރުން ލިބެން. އެހެން މާކްކޮށްފަ ހުންނައިރު ފާހަގަކޮށްފަ ހުންނާނެ މިހާރު ތިކުދިން ތައްޔާރުވާއިރުވެސް މުދައްރިސުން ބުނެދެއްވާނެތާ. އެހެން އެގޮތަށް ބުނެދެއްވާ އިރުގަ އެ ހަނދާނުގަ ބަހައްޓާފަ ދެން ލިޔާއިރުގަ އެ ކުށް ތަކުރާރު ނުކޮށް ވޭތޯ ބަލާނެ. އޭރުން ވަރަށް އަވަހަށް އެ ކުރިއެރުން ލިބޭ. އިނގޭ؟ އަސްލުގަ ބަހުގެ ކުށްތައް ރަނގަޅު ކުރެވޭނީ އެގޮތަށް. ގިނައިން ލިޔާނީ ލިޔާއިރުގަ ފީޑްބެކް ނޫނިޔާމު މި ގޯސްކޮށް ލިޔެފަ ހުންނަ ތަންތަން ފާހަގަކޮށްދީފަ ބުނެދިނީމަ ދެވަނަ ފަހަރު ލިޔާއިރުގަ ކުރިން އެ ލިޔެވުނު ކުށް އެގޮތަށް ނުލިޔެ ރަނގަޅުކޮށްގެން އަބަދުވެސް ލިޔާ ކަމަށް ވަންޏާ މި ތިކުދިންގެ ލިޔުންތައް އަންނާނެ މަޑުމަޑުން ރަނގަޅުވާން. އިނގޭ؟ މިހާރު މިހެން ފަރިތަކުރާއިރުގަ ވެސް އެކަމަށް ސަމާލުކަން ދިނުން ރަނގަޅު. އެބަތަ މި ހިސާބުން އެއްވެސް ކަހަލަ ސުވާލެއް ފާހަގަކޮށްލަން އެއްވެސް ކުއްޖަކު އަހާލަން ބޭނުން އެއްޗެއް؟ ދެން ދާދި ވަރަކަށް މި ތިއްބެވި ސްކޫލްތަކުން ވެސް. މީގެ ރެކޯޑިން ލިބޭނެތޯ އަޅުމެންނަށް ފަހުން؟ އެކަޑަމީން އެކަން ކުރިއަށް ގެންދާނެ. އެހެން މިދެންނެވި އަޅުމެންނަށް ވަރަށް ވަގުތު ގާތްވިފަހުން މި އެނގުނީ ކުދިން ވެސް މި މީޓިންތަކުގަ ބައިވެރި ކުރެވޭކަން. ދެން ބަންދު ދުވަހެއް އެހެންމަ އެއްވެސް ފުރުސަތެއް ނެތް ކުދިން ބައިވެރި ކުރުމުގެ އަޅުމެންނަކަށް ލިބިފައި. މިކުދިން އެބަތަ އެއްވެސް ސުވާލެއް؟ ދެން ބޮޑަށް މި ކުރި އެންމެ މިދިޔަ އަހަރުގެ ކުރީ ފަހަރު މުބާރާތް ނިންމާފަ މައުލޫމާތު ދިން އިރުގަ އެކަހަލަ މުދައްރިސުން ފާހަގަކޮށްދިން ރަނގަޅު ކަންތައްތައް އަދި މިގޮތަށް ރަނގަޅު ނޫން. އެކަމަކު ހަމަ ރަނގަޅު ނޫން ބުނީމަ އޭގެ މާނައަކީ ދެން އޭގެ އަނެއްކޮޅަށް ހުންނާނީ ރަނގަޅު ކަންތައްތައް. އެހެންވީމަ އެ ވަގުތު ކުރުކޮށްލަން ވެގެން ހަމައެކަނި ބޮޑަށް ފާހަގަކުރެވުނު ރަނގަޅު ކުރަން ޖެހެޔޭ މި ބައިތައް އެގޮތަށް މިހާރު މި ފާހަގަކޮށް. އިނގޭ؟ މާނައަކީ އެކަލަ އިބާރާތް ކުރާއިރުވެސް މިކަންކަން މިގޮތަށް ކުރަން އެބަޖެހޭ ރަނގަޅު ކޮށްލަން. އިނގޭ؟ އެ ރަނގަޅު ކުރަން ޖެހޭ ކަމަށް ބުނާ ކަންކަން ރަނގަޅު ކުރީމަ ދެން ލިޔުންގަނޑު ހުންނާނީ ރީތިކޮށް ރަނގަޅަށްތާ. އެހެން. އޯކޭ. ދެން ކުރިން ވެސް ފަށަމުން ފާހަގަކޮށްލި ގޮތަށް މި ހިސާބުން އަހަރުމެން ބޮޑަށް ދާނީ މަޒްމޫނެއް ލިޔަން. މިފަހަރު ތިކުދިން ދެން މި ތައްޔާރުވާން މި މަސައްކަތް ކުރާއިރުގަ ކްލާސްހުގަ ލިޔާނެތާ ހަމަ މައުޟޫ އެކި ކަހަލަ މައުޟޫތަކަށް އެ މުބާރާތަށް ތައްޔާރުވުމުގެ ގޮތުން. އެހެން މިގޮތަށް ލިޔާއިރުގަ ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތައް ކުރިއަށް އެ މުބާރާތަށް ތައްޔާރުވާއިރު. އިނގޭ؟ މިހާރު މި ކުރީގަ މި ރަނގަޅު ކުރަންޖެހޭ ކަންތައްތަކުގެ ތެރޭގަ ފާހަގަކޮށްލި ގޮތަށް ތައްޔާރުވުމުގެ ބައި. އިނގޭ؟ ތައްޔާރުވުމުގެ ބައިގަ އަހަރުމެން ކުރަންޖެހޭނެ އެންމެ މުހިންމު އެއްކަމަކަށް މުދައްރިސް ގަބޫލުކުރާ އެއްކަމަކީ އެ ލިޔާ މައުޟޫއެއް ރަނގަޅަށް ދޭހަކުރުން. އެކަލަ މައުޟޫއެއް މި ނަގަނީ އެންމެ ރަނގަޅަށް ލިޔެވޭނެ ކަމުގެ ޔަގީންކަން އޮތް މައުޟޫއެއްތާ. އެހެން އެގޮތަށް ނަގާ މައުޟޫގަ ބުނަނީ ކީކޭކަން އިނގެން ޖެހޭނެ. އިނގޭ؟ ދެން ސްކޫލްގެ ޕޭޕާގަ މި ދޭ ގޮތަކަށް ނޫންތާ މުބާރާތުގެ މައުޟޫ އޮންނަނީ ސަމާ އެކަލަ ޖުމްލައެއް ނޫނިޔާ ސްޓޭޓްމަންޓެއް ގޮތަށް ދޯ؟ އިނަ އެގޮތަކަށް ނޫނެއްނު. އެހެންވީމަ ފަސޭހަ ވެސް ވާނެތާ އަސްލު. އެ މައުޟޫގެ ބުނަނީ ކީކޭ ހެއްޔޭ؟ ވަރަށް ގިނަ ފަހަރު ދިމާވާ ގޮތެއް މި މައުޟޫގަ ބުނާ އެއްޗެއް ރަނގަޅަށް ނޭނގި ލިޔަން ފެށީމަ ނޫނީ ލިޔުނީމަ މައުޟޫއާ ދުރުކޮށް ނޫނިޔާ މައުޟޫއިން ބޭރުވެފަ ހުންނަކަން. އެހެންވީމަ އަސްލު ވަރަށް މުހިންމު ކަމެއް މައުޟޫގަ ބުނަނީ ކީކޭކަން ދޭހަ ކުރުން. ދެން މައުޟޫއެއް ދޭހަ ކުރާއިރުގަ ބަލަން ޖެހޭނެ ވަރަށް މުހިންމު ބައިތައް ވެސް އޮންނާނެ. އިނގޭ؟ މިހާރު މައުޟޫގެ އިބާރާތުގަ ހުންނާނެތާ ބައިބައި. މިސާލަކަށް މި ބޮޑަށް އެ މައުޟޫ އަމާޒު ކުރަނީ ކޮން ކަމަކަށް ހެއްޔޭ؟ ޖަވާބުދާރީވާނީ އޭގަ ކޮން ކަމަކަށް ހެއްޔޭ؟ ދޯ އެގޮތަށް ބަލަން ޖެހޭނެ. މިސާލަކަށް މި މައުޟޫއަށް ބަލާއިރުގަ ފަންނިއްޔާތުގެ ސަބަބުން ދިވެހި މުޖްތަމަޢަށް ފޯރާ އަސަރު މި ކުރީ ފަހަރެއްގަ ދީފައި މައުޟޫއެއް. ދެން އެގޮތަށް ބަލާ މިސާލަކަށް މި ފެހި ކުލައިން ފާހަގަކޮށްލާފައި އޮތީ އަހަރުމެން މައުޟޫގެ ދަރިވަރުން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭ. މުޅި މައުޟޫ ބިނާކޮށް އޮތީ އެއަށް ފަންނިއްޔާތަށް. އެހެން އެ ފަންނިއްޔާތުގެ މާނަ ނޫނީ ފަންނިއްޔާތަކީ ކޮބައިކަން ނޭނގެންޏަކާ އަސްލު މި މައުޟޫއަކަށް ނުއެއް ލިޔެވޭނެ. އެހެން ވަރަށް ބޮޑަށް ވިސްނާލަންޖެހޭ ކޮބާ ހެއްޔޭ ފަންނިއްޔާތަކީ؟ ކީކޭ ހެއްޔޭ އެ ބުނަނީ؟ އެހެން ފުރަތަމަ ކަމަކަށް އެ ލަފުޒުގެ މާނަ އެނގެން ވާނެ. އެއީ އެއަށް އަހަރުމެން އެނގިގެން ނޫނިއްޔަކާ ދެން އެހެން ފަރާތަކަށް ވެސް ނެގޭނެތާ އަސްލު ޕޮއިންޓެއް ދޯ؟ ދެން މުޖްތަމަޢު އަނެއްކާ އޮންނަނީ ލިމިޓް ކޮށްލާފަ ނޫނިޔާ ހަނިކޮށްލާފަ ހުދޫދުކޮށްފަ އޮންނަ ލަފްޒެއް މި ދިވެހި މުޖްތަމަޢު. އެހެން ފަންނިއްޔާތުގެ ސަބަބުން އަސަރު ފޯރާނެ ވަރަށް ފުޅާ މާނައެއްގަ އޭތި ބަލާ ކަމަށް ވަންޏާ އެކި ކަންކަން ހުންނާނެ، އެކި ދިމަދިމާއަށް ހުންނާނެ. އެކަމް މި މައުޟޫގަ ބޮޑަށް މި އަންނަނީ ދިވެހި މުޖްތަމަޢު. އަހަރުމެންގެ ރާއްޖޭގެ ހާލަތަށް ބަލާ، ރާއްޖޭގެ މި މުޖްތަމަޢު. އެހެން ދެން އަސަރު، ނިންމާލާފަ މަތި ފޯރާ އަސަރު. އެހެން ބުނީމަ ލިޔާނީ ކޮންކަހަލަ ކަންތައްތަކަކަށް؟ އަސަރު ބުނީމަ އޭގެ މާނައަކީ ކޮބާ؟ އެއްވެސް ކުއްޖަކަށް އެބައޮތްތަ އެއްޗެއް؟ ވަރަށް ރަނގަޅު. މިހާރު އެކަމަކުން ކުރާ އެދެވޭ އަސަރު، ނޭދެވޭ އަސަރު، އެ ދެ ދިމާއަށް މިހެން ދާން ޖެހޭނެ ދޯ؟ މިސާލަކަށް ކުއްޖަކު އަސަރޭ ބުނީމަ ހަމައެކަނި އޭނައަށް މި ފާހަގަވަނީ ރަނގަޅު ކަންތައްތަކެކޭ މީގަ ހުރީ ހުސް އެދިމާއަށް. އެކަމަކު އަސްލު ފަންނިއްޔާތުވެސް ކޮންމެ ކަމެއްގަވެސް އެކަހަލަ ހުންނާނެތާ އޭގަ ދެކޮޅަށް ދޯ؟ މި އާންމުކޮށް މި ލަފުޒު އޮންނަ ކަމަށް ވަންޏާ އެގޮތަށް އަސަރު ކިޔާފަ ނިންމާލާފަ އޮންނަންޏާ މީގެ މާނައަކީ ދެ ދިމާއަށް ވެސް ބަލަންޖެހޭ. މިސާލަކަށް މުޖްތަމަޢަށް ލިބޭ ގެއްލުންތައް ކިޔާފަ ނިންމާފަ ވެއްޖެއްޔާ އަހަރުމެންނަކަށް އޭގެ ފައިދާ ކޮޅަކަށް ނުބަލާނެ. އެހެން އެކަލަ މައުޟޫ ދީފަ އޮންނަ ގޮތުން އެ މައުޟޫގަ އަހަރުމެން މި ޖަވާބުދާރީ މި ލިޔާ އިރުގަ މައުޟޫއަށް އިންސާފު ކުރާ އިރުގަ ބޮޑަށް އަމާޒު ކުރާނީ ކޮން ކަމަކަށް ހެއްޔޭ؟ އިނގޭ؟ އެއަށް ވިސްނާލަން ޖެހޭ. އިނގޭ؟ މި މައުޟޫގަ މި ފަންނިއްޔާތު އެ މުޅި މައުޟޫ އަސްލު އެއްޗެއްގެ މައްޗަށް ބިނާވެފައި ކަންތައް އެއީ ފަންނިއްޔާތު. އެ ބަޔަށް ދޯ؟ ދެން އެއީ މުޖްތަމަޢު އެ އޮންނަނީ ހަނިކޮށްލައިފަ. އެހެންވީމަ މުޖްތަމަޢަށް ފޯރާ އަސަރު. ދެން އަސަރު ބުނީމަ އެކަލަ އަހަރުމެން ވިސްނަންވީ ދެންމެ ބުނި ދެ ދިމާއަކަށް މީތި އަންނަން ޖެހޭނެޔޭ. އިނގޭ؟ އެއީ އެދެވޭ އަސަރާ ނޭދެވޭ އަސަރުގެ ބަޔަށް ވެސް ބަލަން ވާނެ. އުފެއްދުންތެރިކަމާއެކު ރަނގަޅަށް އިންސާފު ކުރާ ކަމަށް ވަންޏާ އަސްލު އެ ދެބަޔަށް ވެސް ލިޔެފަ ހުންނަން ޖެހޭނެ މި މައުޟޫއަށް އިންސާފު ކުރާއިރު. އިނގޭ؟ ދެން ވަރަށް ގިނަ ފަހަރަށް ހަމަ ފާހަގަ ކުރެވޭ ކަމެއް އެއީ މައުޟޫގަ ހުންނަ ބައެއް ކަހަލަ ކީ ލަފުޒު، ކީ ލަފުޒޭ މި ބުނަނީ ދެންމެ މީގަ ވެއްޖެއްޔާ ހަމަ ފަންނިއްޔާތު މުޖްތަމަޢު މި ތަންތަންކޮޅު. އެހެން އޮންނަ ކީ ލަފުޒުތަކުގަ އެ ބުނާ އެއްޗެއް ނޭނގުމުގެ ސަބަބުން މައުޟޫ ރަނގަޅަށް ދޭހަ ނުވުން. ދެން މައުޟޫގެ ފޯކަސް ނުވަތަ އަމާޒު ނޭނގުނީމަ މައުޟޫއިން ބޭރަށް ދެވިފަ އޮތުން. ނޫނީ މައުޟޫއިން ބޭރުވުން. އަނެކެއްކަށް ނަގާފަ ހުންނަ ޕޮއިންޓްތައް މައުޟޫއަށް ނުގުޅުން، އެކަހަލަ މައްސަލަތައް ދިމާވުން. އެހެންވީމަ މައުޟޫ ރަނގަޅަށް ދިރާސާކޮށް މައުޟޫ ދޭހަކުރަން ޖެހޭނެ. އިނގޭ؟ މައުޟޫ އިވެލުއޭޓް ކޮށްލާފަ މައުޟޫގެ ބުނަނީ ކީކޭކަން ރަނގަޅަށް އެނގިގެން ޕޮއިންޓްތައް ނަގަންވާނެ. ދެން އެހެންވީމަ މިގޮތަށް ބަލާއިރުގަ މި އޮނިގަނޑު ރޭވުން. ދެން މައުޟޫ އެނގުނީމަ ދެން އަހަރުމެން ޖެހޭނީ ކުރިން ރަނގަޅުކުރަންވީ ކަންތައްތައް ކިޔާދިން އިރުގަ ފާހަގަކޮށްލި ގޮތަށް އޮނިގަނޑެއް ރާވާލަން. އެހެން ކިތައް ކުދިން މިތާ މިތިބި ކުދިން ތެރެއިން އޮނިގަނޑު ރާވަން ދިޔަނީ ކުޑަވިޔާރު؟ މިހާރު މި ދަރުސް ހަމަ ފާހަގަކުރެވޭ ކަމެއް އިނގޭ ކުދިން ގާތު ބުނީމަ ހަމަ ލިޔަން ފަށަނީ ފުރަތަމަވެސް. ދެން އެންމެ ކުޑަމިނުން ވެސް ނަގާ ޕޮއިންޓެއް ނޯޓް ކޮށްލަފާނެ. އެކަމަކު ސުވާލަކީ އެ ޕޮއިންޓް އެކަނި ލިޔެގެން ބޮޑު މަޒުމޫނެއްގަ ހާއްސަކޮށް އެއްކަލަ ޕޮއިންޓަށް ޕެރެގްރާފެއްގެ ގޮތުގަ ލިޔަން އެނގޭނެ ބާއޭ؟ ޕެރެގްރާފެކޭ މިކިޔަނީ ކުރިން ފާހަގަކުރިހެން މައުލޫމާތު، ޚިޔާލު، މިސާލު ހިމަނައިގެން ވަރަށް ހަރުދަނާ މައުލޫމާތުތަކެއް މައްޗަށް ބިނާކޮށް ލިޔާތީ. އެކަން ލިޔަމުންދާއިރުގަ އެ ވިސްނަން ޖެހުން އެ އަސްލު އެހާ ފަސޭހަ ކަމަކަށް ނުވާނެ. އެހެންވީމަ ފުރަތަމަ މަރުހަލާގެ ގޮތުގަ މި އޮނިގަނޑު ރާވާއިރުގަ ތިކުދިން އަހަރުމެން މި ކިޔާ އެކަލަ ބްރެއިންސްޓޯމް ކޮށްލުން ދޯ؟ އެ ވަރަށް މުހިއްމު ކަމެއް. ގާތްގަނޑަކަށް 10 ވަރަކަށް މިނެޓް ހޭދަކުރިޔަސް ރަނގަޅުވާނެ. ދެން އެ ލިބޭ ވަގުތުގެ ގޮތުން ވަގުތު އިންތިޒާމް ކޮށްލާނީ އެގޮތަށް. އިނގޭ؟ އެހެންވީމަ އެކަލަ ޕޮއިންޓާ އެކުގަ އަންނަން ޖެހޭނެ އެ ޕޮއިންޓް އިތުރަށް ތަފްސީލް ކުރަން ޕެރެގްރާފްގަ ތިމަންނަ ދައްކާނީ ކޮން ވާހަކަތަކެއް ހެއްޔޭ؟ އެބައިވެސް އޮންނަންވާނެ ކަރުދާހުގަ ނޯޓް ކުރެވިފަ. ނޯޓް މި ކިޔަނީ ތަފްސީލްކޮށް ލިޔާ އެއްޗެއް. ވަރަށް ކުރުކޮށް ދޯ؟ އެ ކުއްޖަކަށް އެކަލަ ލިޔަމުން ދާއިރުގަ އެ ނޯޓް ބަލައިގެން ޕެރެގްރާފްތައް ލިޔަން އެނގޭނެ ވަރު ކުރުކޮށް ނޯޓް ކޮށްލާފަ ހުންނަން ޖެހޭނެ. މިސާލަކަށް އަހަރުމެން ސްކޫލްގަ މިހެން ފަރިތަކުރުމުގެ މަރުހަލާގައި ދީނިއްޔާ ނޯޓެއް ގޮތަށް ހަދާލެވިދާނެ، ފައިދާ ދީނިއްޔާ ނޯޓެއް ގޮތަށް ހަދާލެވިދާނެ، ކޮންސެޕްޓް މެޕެއް ގޮތަށް މިހެން ކުރަހާލާފައި ހަދާލެވިދާނެ. ދޯ؟ ނޫނިއްޔާމު މާއްދާ ގޮތެއްގަ މިހެން ޕޮއިންޓް ޖަހާލާފަ އޭގެ ދަށުން އަންނަ މި ނުކްތާތަކާ މިސާލު ހެކިތައް ވެސް ނޯޓް ހަދާލާފަ. އަނެކެއް ރަފް ނޯޓެއް ހަދާލަން ވާނެޔޭ. އިނގޭ؟ އޭރުން އެއާ އެއްކޮށް އަހަރުމެންނަށް މަޒުމޫނު ލިޔުމުގެ ބައި މި ލިޔަމުން ދާއިރުގަ ވަރަށް ފަސޭހަވާނެ ކުރިއަށް ގެންދެވޭނެ. އެހެންވީމަ އެކަލަ މި ޕޮއިންޓާ އެ ކޮންމެ ނުކްތާގެ ދަށުން ލިޔާނެ މައުލޫމާތުގެ ނުކްތާތަކާ ހެކި ދައްކަންޏާ ހެކީގެ ގޮތުގަ ދައްކާނެ ވާހަކަ މިސާލު ކަހަލަ ބައިތައް ލިޔަންވާނެ. ދެން މިހާރު މި މުބާރާތަކަށް ވީމަ އެކަލަ ދުރާލާ މައުލޫމާތު ހޯދާ ނޯޓް ކޮށް ހެދުމުގެ ފުރުސަތު އޮންނަންޏާ އެ ހޯދައިގެން ގެންނަ މިހާރު ކުރިން ރަނގަޅު ކުރަންޖެހޭ ކަންތައްތަކުގެ ބައިގަ ކީއްތޯ ބައެއް ކުދިން ހުރޭ ވަރަށް ބައިވަރު މައުލޫމާތު ވެސް ގެނެއްސަ އަނެއް ބައި ކުދިން މި އެ ޕެރެގްރާފް ގޮތަށް ލިޔެލާފައި ހުރޭ. އެކަމަކު އެ ގެންނަ މައުލޫމާތުން އެކަލަ މި ނަގާ މައުޟޫއަށް އޮނިގަނޑު ހަދާލީމަ އެނގޭނެތާ މި ޕޮއިންޓްތައްކަން ތިމަންނަ މި ނަގަނީ. އެ މި ޕޮއިންޓަކާ ގުޅޭ އެކަލަ ހެއްކެއްގެ ގޮތުގަ ދައްކާނެ މިސާލަކަށް ތާރީހީ މައުލޫމާތެއް. ނޫނިއްޔާމު ތަފާސް ހިސާބާ ގުޅޭ މައުލޫމާތެއް. އެހެން ނޫނިއްޔާ އެނޫންވެސް ހަމަ ހެކީގެ ގޮތުގަ ނެގިދާނެ ކަމަށް ހުރެއްޖިއްޔާ އެންމެ ގުޅުން ހުރި ޕޮއިންޓެއްގެ ތެރެއަށް ތިކުދިން އެކަލަ އެ ގެނެސްފަ ހުރި މައުލޫމާތުގެ ތެރެއިން ހޮވާފަ އެ ރާވާލުން. އެހެން ހިމަނާ. އެހެން އެގޮތަށް މި ތަރުތީބު ރާވާ ތަރުތީބު ކޮށްލާފަ ލިޔަން ފަށާ ކަމަށް ވަންޏާ އެކަލަ ތި ގެންނަ މައުލޫމާތުތަކުގެ ބޭނުން އެދެވޭ ގޮތެއްގަ ހިފޭނީ. އެހެން ނޫނިއްޔާ އެކަލަ ވިސްނުމަކީ ގެނަ މައުލޫމާތުތައް ކޮންމެހެންވެސް މަޒުމޫނުގަ ބޭނުން ކުރުން ކަމަށް ވެފަ. އެއްވެސް ވަރަކަށް ގުޅުން ހުރި ޕޮއިންޓެއްގެ ތެރެއަށް އެ މައުލޫމާތު ލާން ނުވިސްނާ ކަމަށް ވަންޏާ އެ ކޮންމެހެން އަދި މައުލޫމާތުތަކެއް ހިމެނުމުގެ މާނައެއް ނެތް. އެ ހޯދައިގެން ގެނަ މައުލޫމާތުތަކާ ނަގާފަ ހުންނަ ނުކްތާތަކަށް ދާފަ ގުޅުން ހުރި ނުކްތާތަކުގެ ތެރެއަށް އެ ގުޅޭ މައުލޫމާތުތައް ހިމަނާފަ އަދި ހެކިވިޔަސް މިސާލުގެ ގޮތުގަ ކަމަށް ވިޔަސް ހުންނަން ޖެހޭ. އެގޮތަށް ރާވާ ތަރުތީބު ކޮށްލެވިއްޖިއްޔާ ދެން ވަރަށް ފަސޭހަވާނެ ލިޔެލަން. އެ ލިޔަމުން ދާއިރުގަ އެނގޭނެ ތިމަންނަ ދެވަނަ ޕެރެގްރާފް މި ލިޔަނީ މިއޮއް ޕޮއިންޓަކަށް. އެ ޕޮއިންޓްގެ ދަށުން މި ޕެރެގްރާފްގަ ތިމަންނަ ދައްކަނީ މިވެނި ވާހަކަތަކެއްކަން. އެހެންވީމަ އެ ރަނގަޅަށް ތަފްސީލް ކުރަން ތިމަންނަ މިއޮއް މިހިރަ ހެކިތައް ނޫނީ މިސާލު އެބަ ހިމަނަން ޖެހޭކަން. އެހެންވީމަ އެގޮތަށް މި ރަނގަޅަށް ޕެރެގްރާފްގަ ހިމަނާނެ މައުލޫމާތުތައް ރާވާ ތަރުތީބު ކޮށްލާފަ ދެނެ ލިޔާނެ. އެހެންވީމަ އެކަލަ ހަ ޕޮއިންޓަށް ލިޔުނަސް ނޫނީ ހަ ޕޮއިންޓަކަށް ނޫނީ އެ ދިގުކޮށް ލިޔަންޏާ ދެން ޕެރެގްރާފްގެ އަދަދު ގިނަވާނެ. އެހެން އެހެން އެގޮތަށް ނަގާފަ ހުންނަ ޕޮއިންޓްތަކަށް އެކަށީގެންވާ ގޮތެއްގަ ރާވާލާފަ މައުލޫމާތުތައް ވެސް ތަރުތީބުކޮށްލާ ހަދާފައި ފަށަން. ކުރަން. އެހެންވީމަ މި ސުވާލެއް މި ހިސާބުން އޮތިއްޔާމު ކޮށްލަން ކުޑަ ވަގުތުކޮޅެއް ހާއްސަކޮށްލަން. މިހާރު ދުރުގަ މި ދާދިވަރުކޮށް ތިބި ސްކޫލްތަކުގެ ދަރިވަރުން ތިބި ކަމަށް ވަންޏާ، ދަރިވަރުން ބޭނުން ސުވާލެއް ހަމަ މިގަޑީގަ ކޮށްލެވިދާނެ. މިކޮޅުގަ ތިބި ކުދިން ވެސް. އެއްވެސް ސުވާލެއް އެބައޮތް؟ އަނެއްކަމަށް ވަންޏާ މި މައުޟޫއަށް ވީހާ ވިސްނާލަން އިނގޭ ހަމަ ކުޑަކުޑަ މަސައްކަތެއް ކޮށްލަން ވެގެން. މި ދިވެހި ގައުމިއްޔަތު ދިރުވާ އާލާ ކުރުމަށް ކުރެވިދާނެ ކަންތައްތައް. ދެން މިހާރު ރާއްޖޭގެ ވަރަށް ދެކެވޭ ވާހަކައެއް ދޯ މި ގައުމިއްޔަތުގެ ވާހަކަ. އެހެންނު؟ އެހެންވީމަ އަހަރުމެން ވަރަށް ބޮޑަށް މިކަމަށް ވިސްނަން ޖެހޭނެ ދަރިވަރުން ހާއްސަކޮށް ސްކޫލްތަކުން ވެސް. ހިނގާބަލަ މިއަށް އަހަރުމެން ލިޔާ ކަމަށް ވަންޏާ ނެގިދާނެ ޕޮއިންޓަކީ ކޮބައިތޯ؟ އެ ޕޮއިންޓަކަށް ޕެރެގްރާފްގެ ތެރޭގަ ދައްކާނެ ވާހަކަތައް ކުރުކުރުކޮށް ނޯޓެއް ހަދާ. ދެން މި ވަގުތުގެ ގޮތުން ހުރިހާ ޕޮއިންޓެއް ނޫނިއްޔާ ބޮޑު މަޒުމޫނަކަށް ވާވަރަށް ޕޮއިންޓް ނުނެގުނަސް ރަނގަޅުވާނެ. ހަމައެކަނި މަދުވެގެން ފަސް ވަރަކަށް ޕޮއިންޓް ނޫނިއްޔާ ހަތަރު ޕޮއިންޓް ނެގިޔަސް ހެޔޮ އިނގޭ. ދެން އެބަހުރި ކަންނޭނގެ ޕިކް ކަރުދާސް މި ކުދިން. ދެން ދުރުގަ ތިބި މި އެހެން ސްކޫލްތަކުގަ ވެސް މި ދަރިވަރުން ތިބި ކަމަށް ވަންޏާ ދަރިވަރުން މިކަން ކޮށްލާފަ އެކުދިންގެ ފޮތުގަ ނޯޓް ކޮށްގެން ހެދިދާނެތާ. ދެން ނަގާ ޕޮއިންޓްގެ ދަށުން ލިޔާނެ މި މައުލޫމާތުގެ ނުކުތާތަކާ ހެކި މިސާލު ގޮތުގަ ލިޔެލަންޏާ އެ ބައިތައް ކުރުކޮށް ނޯޓް ކޮށްލަން އިނގޭ. ހަމަ ޚިޔާލު ބަދަލު ކޮށްގެން މަސައްކަތް ކޮށްލެވިދާނެ. ގާތްގަނޑަކަށް އަހަރުމެން މިކަމަށް ހޭދަކުރަން 20 ވަރަކަށް މިނެޓް. އެބަދެވުނީނު. ކޮންމަދީ؟ ދެން މެންދުރުގެ ގަޑިއަށް ސެޓް ކުރެވޭތޯ ބަލަން. އޮކަންނޭން ސަބްސްކްރައިބް. ގާތްގަނޑަކަށް މިހާރު 10 ވަރަކަށް މިނިޓް ހަމަވީ. މިހާރު މި އެހެން ސްކޫލްތަކުން އެވެސް ކުދިން ތިބި ސްކޫލްތަކުން މި މަސައްކަތް ކޮށްލަންވާ. މިހާރު މިތާ މި ތިބި ކުދިން ވަރަށް ލިޔަމުންދާކަން ފާހަގަކުރެވުނު. އެކުދިން ވަރަށް ދިއްކޮށް އެބަހުރި ދޯ ޕޮއިންޓް ނޯޓް ކޮށްފަ. ހިނގާ ކުޑަކޮށް މި ހުށަހަޅާލަމާ. ދެން މި ކުދިން ތެރެއިން އަދި މި ދުރުގަ ތިބި ސްކޫލްތަކުގަވެސް ހުށަހަޅަން ފުރުސަތު ދޭނަން. ދެން ކުދިން ތިބި ތަންތަނުން ތައް ވާނެ. އެހެން މިކޮޅުން ދެތިން ކުއްޖަކު ނޯޓް ކުރި ޕޮއިންޓް ކިޔާލަން. އެއް ޕޮއިންޓް ވެސް ރަނގަޅުވާނެ ކޮންމެ ކުއްޖެއް ބޭނުން ކުރި. ކޮން ކުއްޖެއް ކިޔާދޭނެ ޕޮއިންޓެއް؟ އަމަލީ މަސައްކަތްތައް ވަނީ ދަސްކޮށްދިނުން. މިހާރު ގައުމިއްޔަތުގެ ވަރަށް މުހިންމު ބައެއް ސަގާފަތަކީ. އެހެންނު؟ އެހެންވީމަ ސަގާފީ މަސައްކަތްތައް، އަމަލީ މަސައްކަތްތައް ދަސްކޮށްދިނުން. އަމަލީ މަސައްކަތް މާނަ ކުރަނީ. އޯކޭ، ރަނގަޅު ދޯ؟ ސަގާފީ މަސައްކަތްތައް އެ ހަމަ. ދެން އެހެން ޕޮއިންޓެއް ކުއްޖަކު. ދެން ކޮންމެ ދިވެހި ސަގާފަތާ ގުޅުވައިގެން ކުޅިވަރު މުބާރާތްތައް ބޭއްވުން. އަދި ސާފެއް ނުވޭ. މިކޮޅުން ވާހަކަ ދައްކަނީ ކޮންވީމަ. ދިވެހި ސަގާފަތާ ގުޅުވައިގެން ކުޅިވަރު މުބާރާތްތައް ބޭއްވުން. ސަގާފަތާ ގުޅުވައިގެން ކުޅިވަރު މުބާރާތްތައް ބޭއްވުން. މިކޮޅުން ކިކެ ބޭއްވުން. އޯކޭ، މިހާރު މިކޮޅުން އެއް ދަރިވަރަކު މި ހުށަހަޅަނީ މައުލޫމާތު ދިނުން އެއީ ހޭލުންތެރިކޮށް ހަދަން ވެގެން ގައުމިއްޔަތާ ބެހޭ ގޮތުން. ދެން އޮންލައިންކޮށް އެތަންކޮޅުގެ މައިގަނޑު ޕޮއިންޓަކަށް ކޮންމެހެން އަދި އޮންލައިންކޮށް ނުވިޔަސް ދެން ތަފްސީލް ކުރާއިރު ބުނެވިދާނެތަ މި ޒަމާނުގަ މި ކުރެވިދާނެކަން އެކަން އޮންލައިންކޮށް ވެސް އެހެން ނޫނީ ދާދި ވަރުކޮށް މައުލޫމާތު ދިނުމުގެ ބައްދަލުވުންތައް މުޅި ރާއްޖޭގެ އެއްކަންކޮޅުތަކުގަ ތިބި މީހުންނަށް ދަރިވަރުންނަށް އާއްމުންނަށް ވެސް ފަސޭހަކަމާއެކު ލިބޭނެ ކަހަލަ ގޮތަކަށް މި ވެބްސައިޓެއް ނޫނީ ބްލޮގެއް ކަހަލަ އެއްޗެއްގަ ވިޔަސް. އެހެންނު؟ އަދި މިކަހަލަ ސެޝަން ބައްދަލު. ދެން ދެންމެގަ އެ ހުށަހެޅި ގޮތަށް ކުޅިވަރުތައް ވެސް ގެންދެވިދާނެޔޭ. އެކަމް ދެ ޕޮއިންޓް ވެސް މިއައީ ސަގާފަތަށް ދޯ؟ ގައުމިއްޔަތަކީ ހަމައެކަނި ސަގާފަތްތަ؟ ނޯ، ނޫނެކޯ. ކޮބާ އިތުރު ތަފާތު ޕޮއިންޓެއް؟ ގައުމިއްޔަތުގެ ބަހާއެއްކަމުގައިވާ ދިވެހި ބަސް ދިރުވާ އާލާކުރުމަށް އަދަބީ މުބާރާތްތައް. ޕޮއިންޓަކީ ދިވެހި ބަސް ދިރުވާ އާލާކުރަން މަސައްކަތް ކުރުން. އެ ދެން އޭގެ ތެރޭގަ އަދަބީ މުބާރާތްތައް ބޭއްވުމާ ކަންކަން ކިޔާދެވިދާނެ. އެހެންނު؟ އެގޮތަށް ރަނގަޅު ތަފާތު ޕޮއިންޓެއް. ދެން އެހެން ކުއްޖެއް؟ ވަރަށް ރަނގަޅު. މައުލޫމާތު ދިނުން، މިކަން ކުރެވެން އޮތީ ދިވެހި ގައުމިއްޔަތު މާއްދާގަ ނަގާދިނުން، މިކަން ކުރުމުން މައުލޫމާތު މުއްސަނދިވާނެ. ކޮބާ އޭގެ އަސްލު ޕޮއިންޓަކަށް ނަގާދޭ އެއްޗަކީ؟ ދެން އެ އެއްޗެއްގަ. ދިވެހި ދަރިވަރުންނާ ބެހޭ ގޮތުން މައުލޫމާތު. ގައުމިއްޔަތު ވަކި މާއްދާގެ ގޮތުގަ އުނގަންނައިދިނުން ދޯ؟ އެހެން ބުނެފައި އެއީ މައިގަނޑު ޕޮއިންޓަކަށް ބަލާފަ ދެން ޕެރެގްރާފް ލިޔަންޏާ ދެން ތި ކިޔާ ވާހަކައިގެ ދަށަށް ނަރަން. އަބަދު ވަރަށް މުހިއްމު ކަމެއް އެއީ ޕޮއިންޓް ނަގާއިރުގަ މައިގަނޑު ޕޮއިންޓެއްގައި އޭގެ ދަށުން ދެން ލިޔާ ހުރިހާ ވާހަކަތަކެއް ނޫނިއްޔާ އެހާ ނުކުތާތައް ގޮސް އެ މައިގަނޑު ޕޮއިންޓާ ގުޅެން ވާނެ. މައިގަނޑު ޕޮއިންޓްގެ ދަށަށް އެ ފެތިގެން އަންނަން ވާނެ ދެން ކިޔާ އެއްޗެއް. މައިގަނޑު ޕޮއިންޓަކީ އޭގެ އެއްކަލަ ހުރިހާ ވާހަކަތަކެއް ގޮސް ބިނާވާ މައިގަނޑު އެއް ކަންތައްގެ ގޮތުގަ އަންނަ ތަންކޮޅެއް ފުޅާކޮށް މިހެން އޮންނަ އެއްޗަކަށް ވާން ޖެހޭނެ. އެހެން ދެން އޭގެ ދެން މިހާރު ގައުމިއްޔަތު ވަކި މާއްދާއެއް ގޮތުގަ ކިޔަވާދިނުން މިހާރު އެބަ މަސައްކަތްތަކެއް ކުރެވޭ ކަމެއް އެއީ. އެހެން އެހެންވީމަ ރަނގަޅު ކަމަށް އޭގެ ދަށަށް ދެން މި ދާނީ ދެން އެ ތަފްސީލް ވާނެ މައުޟޫޢު. ކިތައް ހަތަރު ޕޮއިންޓް ހިނގައްޖެ ދޯ؟ ދެ ކުއްޖެއް. ދިވެހި ތާރީޚަށް ސަމާލުކަން. ވަރަށް ރަނގަޅު އަނެއް ކަމެއް ވެސް ދޯ؟ ދިވެހި ތާރީޚު އަނެއް ދިވެހި ތާރީޚު ސަމާލުކަން. ދިވެހި ތާރީޚު އަނެއް ޖީލުތަކާ ހަމައަށް ފޯރުކޮށްދޭން މަސައްކަތް ކުރުމޭ ބުނެވިދާނެ. އެހެން ރަނގަޅު ވާހަކައެއް. ދެން ތާރީޚުގެ ތެރޭގަ ވަރަށް ގިނަ ކަންކަން ހުންނާނެ. އެހެން އެއާ ގުޅޭ ގޮތުން ޕެރެގްރާފް ލިޔެލާކަށް އުނދަގުލެއް. އޯކޭ، މި ކޮބާ އެހެން ސްކޫލްތަކުން ދުރުގަ ތިބި ކުދިންގެ ތެރެއިން އެއްވެސް ކުއްޖަކު ޕޮއިންޓެއް އެބައޮތްތަ އަދި ހުށަހަޅާލަން؟ ގައުމީ މުނާސަބާތައް ފާހަގަކުރުން. ގައުމީ އެކިއެކި މުނާސަބާތައް ފާހަގަކުރުން. އެވެސް ހަމަ ރަނގަޅު ކަމެއް. އެހެން އޭގެ ތެރޭގަ އަޅުގަނޑަށް ކިޔާދެވިދާނެ މިނިވަން ދުވަހާ، ގައުމީ ދުވަހާ، ޝަހީދުންގެ ދުވަހާ، ދެން އެއްކަލަ ގައުމީ އެއްބައިވަންތަކަމުގެ ދުވަހާ، ދެން މިކަހަލަ ބައިވަރު ކަންކަން ކިޔާފަ ދެން އޭރުން ވާނެ ގޮތާ އެ ގުޅުވާލެވިދާނެ. އެހެން ތިކުދިންގެ ފެންވަރުގަ ހަމަ މި ވިސްނިދާނެ ކަންތައްތަކެއް ހުށަހަޅާދީ. ދެން އަދި މިހާރު މިތާ ތިބީމަ އެކަމަކު ފޮތަކާ އެއްޗެހި ކިޔާ މައުލޫމާތު ހޯދައިފިއްޔާ އަދި މިއަށްވުރެ ހަރުދަނާ މާ ފުޅާކޮށް ވެސް މިއާ މެދުގަ ވިސްނާލެވި ޕޮއިންޓްތަކެއް ނެގޭނެ. އެހެންނު؟ އޯކޭ. ދެން އިތުރު ސުވާލެއް އެބައޮތްތަ ފާހަގަކޮށްލަން މި ދެން އޮތް ބަޔަށް ކުރިއަށް ދާންވެގެން؟ އޯކޭ. މިހާރު ދަނޑިވަޅު ހިނގައްޖެ. ސަރ، އަޅުގަނޑުމެންނަށް ޕޮއިންޓެއް ހުށަހަޅާދެވިދާނެތޯ؟ އާ، ހުށަހަޅާލަބަލަ. ސޯޝަލް ސްޓަޑީސް މި މާއްދާ ދިވެހި ބަހުން ކިޔަވައިދިނުން އިޖުތިމާޢީ ޢިލްމުގެ ނަމުގަ. އެއީ ގައުމިއްޔަތަށް ވަރަށް މުހިއްމު ކަމެކޭ. އެއީ މާނައަކީ. ކީކޭތޯ؟ އޭގެ މާނައަކީ އެއީ ގައުމިއްޔަތަށް ވަރަށް މުހިއްމު ކަމެކޭތަ؟ އިޖްތިމާޢީ ޢިލްމު ދިވެހި ބަހުން ކިޔަވާދިނުން. ދެން އެކަލަ ބަހުގެ މާ ޕޮއިންޓާ ގުޅުވާލާފަ ނޫނިޔާ ވަކިން ބުނެވިދާނެ މި ސްކޫލް ތައުލީމުގަ މި ދިވެހިރާއްޖޭގަ މި މާހައުލާ ދިވެހިންނާ ގުޅުންހުރި މާއްދާތައް ދިވެހި ބަހުން އުނގަންނައިދިނުމަށް. އޭގެ ތެރޭގަ ތި މާއްދާވެސް ކިޔާފަ ކިޔާދިނުން ރަނގަޅު. އެހެންނު؟ މައިގަނޑު އެއް ޕޮއިންޓަކަށް ބަލާ ކަމަށް ވަންޏާ. އޯކޭ، ރަނގަޅު ޚިޔާލެއް. ހިނގާ ކުރިއަށް ދަމާ. ދެން މި ބަލާލާނީ ފެށުން ލިޔުމަށް. އިނގޭ؟ ފެށުމުގަ މި އަންނަ ބައިތަކާ އެއްޗެހި ތިކުދިންނަށް އަލެއް ނުވާނެ. މިހާރު ހިސާބަށް އަންނައިރުގަ އަނެއްކާމުން ސަމާލުކަން މި ރަނގަޅު ކުރަން ވީ ކަންކަމުގެ ތެރޭގަސް މުދައްރިސް އެ ހުރިހާ ވާހަކައެއް ކިޔާދީފިން ދޯ. އެހެންވީމަ ހިނގާ ބަލަން. މި ފުރަތަމަ ކަމަކަށް ހޫކް ޖުމްލަ. ދެން އަހަރުމެން ހޫކް ޖުމްލައެކޭ މި ކިޔަނީ ދެން އިނގިރޭސިން ވެސް ޓާމެއް ދޯ މި ބޭނުން ކުރަނީ. އެހެންނަމަވެސް ހޫކް ޖުމްލައެކޭ މި ބުނަނީ މަޒުމޫނުގެ އެކަލަ ފުރަތަމަ މި ލިޔާ ފެށުމުގެ ޕެރެގްރާފްގެ ފުރަތަމަ ލިޔާ ޖުމްލަޔަށް އެ ކިޔާ މީހުންގެ ޝައުގުވެރިކަމާ ސަމާލުކަން މަޒުމޫނަށް، ތިކުދިން ދިގުކޮށް ތި ލިޔާ މަޒުމޫނަށް ކިޔާ މީހުންގެ ސަމާލުކަމާ ޝައުގުވެރިކަން ލިބޭނެ ގޮތަކަށް ނުވަތަ އެ ޝައުގުވެރިކަން ދަމައިގަތުމަށް ތިބާ މި ލިޔާ ޖުމްލައެކޭ. އެހެން އެތަންކޮޅުގެ ވަރަށް މުހިއްމު އެއްޗެއް މިއިންނަނީ ޝައުގުވެރި ސަމާލުކަން ލިބޭ. އެހެން ކިޔަން އަނެއް މީހާގެ ސަމާލުކަން އަތުލައިގަނެވޭ ކަހަލަ ގޮތަކަށް އިބާރާތް ކުރަން. އެގޮތަށް އޮންނަ ޖުމްލަޔަކަށް މި ކިޔަނީ. ދެން ފަންނީ ގޮތުން ބަލާއިރުގަ ހުރޭ މި ހޫކް ޖުމްލަ ލިޔެވިދާނެ ގޮތްތައް ހުށަހަޅާފަ. އިނގޭ؟ އޭގެ ތެރޭގަ އެބަ ހުރޭ މި ތަފާސް ހިސާބު ހޫކް ވެސް ގެނެވިދާނެ. އެހެން ތަފާސް ހިސާބެއް މާނަ ކުރަނީ އެކަލަ މި ކިޔާހެން ސްޓެޓިސްޓިކް ނޫނިޔާމުން ހިސާބު އަދަދުން ކްވަންޓިފައި ކުރެވޭ ގޮތަށް ހުންނަ ކޮންމެސް ކަހަލަ މައުލޫމާތަކުން އޮންނަ ކަލަ އެ މައުލޫމާތުގެ ސަބަބުން މަޒުމޫނުގަ ދެން ދައްކާ ވާހަކަޔަށް ކިޔާ މީހާގެ ސަމާލުކަން ނޫނީ އޭނަ ކިޔަން ބޭނުންވެ ޝައުގުވެރިވާން ޖެހޭ. އެކަހަލަ ގޮތަކަށް އަންނަ މި މައުލޫމާތު. ދެން މިގޮތަށް ލިޔާއިރުގަ އެ ތެދު ސައްހަ މައުލޫމާތަކަށް ވާން ޖެހޭނެ އެކަމަށް. އިނގޭ؟ ހަމަ ހަދާލާފަ ޚިޔާލީ ގޮތުން ތަފާސް ހިސާބެއް ނުވެ ލިޔާނެތާ. ދެން ކޯޓޭޝަން ހޫކް ވެސް މި އާންމުކޮށް މަޒުމޫނުތަކުގަ ފެށުމުގަ ހޫކް ޖުމްލަ ގޮތުގަ ލިޔާ ވައްތަރެއް. އިނގޭ؟ ވަރަށް ގިނައިން ހުރޭނު މިހެން ކޯޓް ކޮށްފަ ހުންނަ ބުނުންތައް އެއްޗެހި ދޯ. އެގޮތަށް ހުންނަ ކޯޓޭޝަންއެއް ތިކުދިން ހަނދާން ހުންނަ ނޫނީ އެނގޭ ނޫނީ މައުލޫމާތު ހޯދުމުގެ ތެރޭގަ ފާހަގަކުރެވިފަ އެ ދެން ލިޔާ މައުލޫއާ ގުޅެން ވާނެތާ އެކަމަށް. އެ މައުލޫއާ ގުޅޭ ގޮތަށް އޮންނަ ކޯޓޭޝަނެއް ބޭނުން ކުރެވިދާނެ. އާންމުކޮށް އެކަހަލަ ކޯޓް ކޮށްފަ ހުންނަ މައުލޫމާތަކީ މީހުން ވަރަށް މިހެން ދެން ސަމާލުކަން އަތުލައިގަންނަ ކަހަލަ ބުނުން ދޯ. އެހެން އެގޮތަށް ހުންނަ ޖުމްލައެއް ބޭނުން ކުރެވިދާނެ. ދެން ސުވާލު. ވަރަށް ގިނަ ދަރިވަރުން ކުރާ ކަމެއް މި ސުވާލު ހޫކް ލިޔުން. އެކަމަކު މި މުދައްރިސަށް ފާހަގަ ކުރެވޭ ތަންކޮޅެއް ސުވާލެއްގެ ގޮތަށް ލިޔެފަ އޮންނަނީ. އަސްލު ސުވާލަކުން ޝައުގުވެރިކަމެއް ނުފެނޭ. ކިޔާކަށް ކިޔާ މީހާގެ ނަޒަރުން ބަލައިފިޔާ އެ ސުވާލެއް ހަމަ މުހިންމެއް ނޫން. ހަމައެކަނި ސުވާލު މާކް ޖަހާލާ ސުވާލެއްގެ ގޮތުގަ އިބާރާތް ކޮށްލުމަކުން އަދި ސުވާލު ހޫކަކަށް ނުވާނެ. މިސާލަކަށް އެ ސުވާލުގެ ސަބަބުން އެ ބުނަނީ ކީކޭ ހެއްޔޭ ދޯ؟ އޭގެ ޖަވާބަކަށް ނޫނީ އެ ބުނާ އެއްޗަކާ މެދުގަ ވިސްނާލަން ޖެހޭ ކަހަލަ ގޮތަކަށް ވެ އޭނަގެ ޝައުގުވެރިކަމެއް އެއާ މެދުގަ އުފެދެން ޖެހޭ. އެގޮތަށް ނާންނަ ކަމަށް ވަންޏާ އެކަލަ އެ ސުވާލަކުން ފަށާފަ ދަސް ނޫނީ ސުވާލެއްގެ އިބާރާތެއް ގޮތަށް ގެނެސްފަ އޮތުމަކުންނެއް އަދި ހޫކަކަށް. އެހެން ދެން ސްޓޭޓްމަންޓް ހޫކް މިހާރު މީކަލަ ވަރަށް ގިނައިން ހުރޭ އެގޮތަށް ބަޔާންކޮށްފަ ހުންނަ ބަޔާނުގެ ޖުމްލަތަކާ އެއްޗެހި ވެސް އެހެން ވަރަށް ކިޔާ ހިތްވާ ކަހަލަ ޝައުގުވެރިވާ ކަހަލަ ޖުމްލަތަކުން. އެހެން މިގޮތަށް ހުންނަ ހޫކް ޖުމްލަތަކަށް ބަލަން މިސާލަކަށް މި އަން މި ކިޔަނީ އެކަލަ ބަލިވުމުގެ ކުރިން ސިއްހަތުގެ ފައިދާ ހެޔޮ ގޮތުގަ ލިބިގަންނަ. މިކަހަލަ ނޫނީ އެހެން ހުންނަ ބުނުމަކުން ވެސް އެ ސިއްހަތާ ގުޅޭ ނޫނީ މައުޟޫއަކަށް ލިޔަންޏާ ފަށާއިރުގަ އެހެން ލިޔެވިދާނެ. އެ މާނައަކީ ބޭނުންވަނީ އަސްލުގަ އެ ޖުމްލަ ދެން ތިކުދިންގެ ހަމަ އަމިއްލަ ވިސްނުމުން ވެސް ރަނގަޅަށް ރީތި ޖުމްލައެއް ލިޔެވިދާނެ. ކީކޭތަ؟ އެއްޗެއް ބުނަން އުޅުނުހެން ހީވާތީ. ސޯ، މަޒުމޫނެއްގަ ކިތައް އަނެއް ޕެރެގްރާފް އިންނަނީ؟ އެއީ މައިގަނޑުގެ ވާހަކަ ދޯ؟ މައިގަނޑުގެ ޕެރެގްރާފްގެ އަދަދު މީގަ ބޮޑަށް އަންނާނީ. ކިތައް ޕެރެގްރާފް؟ އެ ލިޔާ ދިގުމިނަކަށް ބަލާފަ. އެހެންނު؟ ދެން މިހާރު ކިހާ ދިގުމިނަކަށް މިކުދިން މުބާރާތުގަ ލިޔަނީ؟ 60. އަނެއް މިކޮޅު ބުނެފަ އިންނަނީ 65ުން 90އަށް. އެހެން ވެއްޖިއްޔާ ގާތްގަނޑަކަށް މި ހަތެއް އަށެއް ވަރުވެސް އަތުވެދާނެ. އިނގޭ ލިޔަން ޖެހިދާނެ. އެ 60 ފޮޅުވަތުގެ އާންމުކޮށް އޭލެވެލް ކުދިން ސްކޫލްގަ ލިޔާއިރުގަސް އަޅުގަނޑު ފަސް ޕެރެގްރާފް ނޫނީ އޮޅުން ފިލުވާ ދޭއިރުގަސް ހަ ޕެރެގްރާފް އެބަ ލިޔަން. އެހެން ވެއްޖިއްޔާ ހައެއް ހަތެއް ވަރު ޕެރެގްރާފް އަންނާނެ. އެހެން އެ ދެން މައިގަނޑުގެ ޕޮއިންޓް އިތުރުވާން ދެން ފެށުމާ ނިންމުމާ ހިމަނާފަ. ދެން އެހެންވީމަ އެކަލަ އެބައި ތިކުދިން ވިސްނަންވީ އެކަލަ ލިޔާ ދިގުމިނަށް ބަލާފަ އޮނިގަނޑު ތި ރާވާލަނީތަ ރާވާ އިރުގަ. ދެން އެއް ޕޮއިންޓަކަށް އެހާ ދިގު ޕެރެގްރާފަކަށް ނުވާވަރަށް ވިސްނައިގެން ލިޔުނީމަ ރަނގަޅުވާނެ ޕޮއިންޓްގެ އަދަދު އެހެން އެޔަށް ބިނާވާނެ. އެހެން ގާތްގަނޑަކަށް މައިގަނޑަށް ބަލަމާ ހިނގާ ހަޔަކުން ހަޔަކާ ހަތެއް ނޫނީ އަށް ޕޮއިންޓް ނަގާފަ ދެން ފެށުމާ ނިންމުން ހިމަނާ. އޭރުން ދިގެއް ނުވާނެ. އެހެންވީމަ ލިޔަން ޖެހިފަ އޮންނަ މިންގަނޑަށްވުރެ ދިގު ނުވުމާ އޭގެ ތިންބައިކުޅަ ބައި ނިސްބަތުން ބަލާއިރު އެއަށްވުރެ ކުޑަ ކުރު ނުވުން. މާނައަކީ 60 ފޮޅުވަތް ވެއްޖެއްޔާ ދެން 50 ފަހަކަށްވުރެ ކުރު ނުވީމަ ރަނގަޅުވާނެ. ދެން ފެށުމުގަ އަދި އަހަރުމެންނަށް މިހާރު މިދިޔައީ އެއްބައި ދޯ؟ މިހާރު މައިގަނޑުގެ ވާހަކަ އަދި ފެށުމަށްފަހުގަ ދައްކާލާނެ. މިހެން ހިނގާ ތަރުތީބުން ދަމާ. އޭރުން ކަންނޭނގެ ބޮޑަށް ސާފުވާނެ ކިޔާދޭ އެއްޗެއް ދޯ؟ އޯކޭ. މިހާރު ފެށުމުގަ އަޅުގަނޑު ދެންމެ މީކީ ހޫކް ޖުމްލައިގެ ވާހަކަ. އެހެން ދެން މި އަންނަނީ ފަސްމަންޒަރުގެ މައުލޫމާތު. ކޮބާ ފަސްމަންޒަރުގެ މައުލޫމާތަކީ؟ ކޯޗެއް އެ؟ މިހާރު ކިހިނެއް ސްކޫލްގަ ލިޔާއިރު ފަސްމަންޒަރުގެ ބައި ކޮންގޮތަކަށް ތިކުދިން މާނަ ކުރަނީ؟ މައުޟޫޢާ ބެހޭ ގޮތުން ދެވޭ ބެކްގްރައުންޑް އިންފޮމޭޝަންއަކީ ފަސްމަންޒަރު ދޯ؟ ހަމަ ތާން ދިވެހިން ބުނަންޏާ. އެކަން އޮންނަ ގޮތާ ބެހޭ ގޮތުން ލިޔާ އެއްޗެއް. ކޮބާ ދުރުގަ ތިބި ކުދިންގެ ވެސް ޚިޔާލެއް އެބަ ފަސްމަންޒަރާ ބެހޭ ގޮތުން؟ ނެތް. ދެންމެގަ ވަނީ އެ ލިޔާ މައުޟޫޢަށް އިނގޭ. އޭރު ބައެއް މައުޟޫޢުތަކުގަ ހުންނާނެތާ މި ކޮންމެ މީހަކަށް މައުޟޫޢުގަ ބުނާ އެއްޗެއް ބަލާލާފަ ހަމަ ނޭނގިވެސް ދާނެ. އެ މައުޟޫޢުގަ ބުނަނީ ކީކޭ ހެއްޔޭ؟ އެހެން މައުޟޫޢުގެ އެކަލަ ބެކްގްރައުންޑް މައުލޫމާތަކީ އެބުނަނީ މައުޟޫޢާ ބެހޭ ގޮތުން މައުޟޫޢުގެ އިމުގެ ތެރޭގަ ލިޔެވޭ ވާހަކަކޮޅެއް. ދެން މިގޮތަށް ލިޔާއިރުގަ އަހަރުމެންނަށް މިބައި ގެނެވިދާނެ ތަފާތު ގޮތްތައް ހުރޭ. އިނގޭ އަނެއް އެކަލަ މައުޟޫޢު އިތުރަށް ފަހުމް ކުރުމަށް ނުވަތަ ފަހުމް ވުމަށް ކިޔުންތެރިޔާއަށް ބޭނުންވާނެ ތަފްސީލް މައުލޫމާތު ކޮޅެއް. އެހެން މި މައުލޫމާތުތައް ގެންނަ އިރުގަ އަހަރުމެންނަށް ގެނެވިދާނެ ތައާރަފް. ތައާރަފެއް މާނަ ކުރަނީ މައުޟޫޢުގެ ތައާރަފް. މިސާލަކަށް ވީޑިއޯ ގޭމް ކުޅުމާ ބެހޭ ގޮތުން ލިޔާ މައުޟޫޢެއްގަ ކޯޗެއް ހެއްޔޭ ވީޑިއޯ ގޭމަކީ؟ ކިޔާދިނުން. މިސާލަކަށް ކުރިން ދައްކާލި މައުޟޫގެ ފަންނިއްޔާތު. ފަންނިއްޔާތަކީ ކޯއްޗެއް ހެއްޔޭ؟ ފަންނިއްޔާތާ ބެހޭ ގޮތުން ކުޑަކޮށް މިހެން ކިޔާލީމަ. އެހެން އެގޮތަށް މައުޟޫގެ ތައާރަފް މި ދެން ވަރަށް ފަސޭހަ ގޮތެއް އަސްލު މި ފާހަގަކުރެވޭ ގޮތުގަ މައުޟޫއާ ބެހޭ ގޮތުން ކުރު ތައާރަފެއް، މައުޟޫގެ ތައާރަފެއް ދޭން. ދެން ވިސްނާއިރުގަ މައުޟޫގަ އެކަލަ މި ހުންނާނެތާ ބާރުއަޅާ ލަފުޒްތައް ދޯ؟ އެކަހަލަ ލަފުޒްތަކަށް ވިސްނައިގެން އޭގެ ތައާރަފެއް ދޭއިރުގަ ވެސް ދެން އޭރުން އެކަލަ ފެށުން ނިމޭއިރުގަ ކިޔާ މީހާއަށް އެނގޭނެ، އާ، މި ވާހަކައޭ މި މައުޟޫގައި ބުނަނީ. އެހެން އެ އަސްލު ބޮޑަށް މީގެ މައިގަނޑު ބޭނުމަކީ. އެގޮތަށް ލިޔާއިރުގަ ތައާރަފެއް ދޭއިރުގަ ވަރަށް މުހިއްމުވާނެ އެ މައުޟޫގެ އިބާރާތުގަ ހުންނަ މުހިއްމު ބައިތަކަށް ވިސްނައިގެން އެ ތައާރަފް ކޮށްދޭން. އިނގޭ؟ ދެން އަނެއް ކަމަކަށް މި އަންނަނީ ތާރީހީ ހާލަތެއް ގެނެވިދާނެ. އެކަމު އެ ތާރީހީ ހާލަތު ވާންޖެހޭނީ ލިޔާ މައުޟޫއާ ގުޅިގެން ގެންނަ ވާހަކައެއް. މިސާލަކަށް މިނިވަންކަމާ ގުޅޭ ނުވަތަ މިނިވަންކަން ހިމާޔަތްކޮށް ރައްކާތެރި ކުރަން ޖެހޭ ކިޔާ ލިޔަންޏާ އަހަރުމެން ރާއްޖޭގެ ދިވެހިންނަށް މިނިވަންކަން ލިބުނު ހާދިސާ ނޫނީ އެ ތާރީހީ ވާހަކަކޮޅާ. އެހެން މިހާރު އަހަރުމެންނަށް އަލުން ކިޔާދޭން އެތާނގަ ގެނެވިދާނެ. ނޫނީ ހަމަ އެކަލަ އެއްބައިވަންތަކަމުގެ ވާހަކަ ދައްކާ މައުޟޫއެއްގަ ސުނާމީ ކާރިސާގަ ދިވެހިން ދައްކައިދިން އެއްބައިވަންތަކަމުގެ ވާހަކައާ ގުޅުވާލާފަ އެއްބައިވަންތަކަމަކަށް އޭތި ކިޔާދޭން. އެހެން އެ މާނައަކީ ކުރީގަ މާޒީގަ ހިނގާފައި ކޮންމެސް ކަހަލަ ކަމެއް. އެކަމަކު އަބަދުވެސް ހަނދާން ބަހައްޓާތި ލިޔާ މައުޟޫއާ އޭތި ގުޅެން ވާނެކަން. އިނގޭ؟ އެ ތާރީހީ ވާހަކަކޮޅެއް ގެނައި ކަމުގަ ވިޔަސް. ނޫނީ ހަމަ މައުޟޫއާ ގުޅޭ މިހާރު ހިނގާ ކަމެއް. މިހާރު އަހަރުމެން މި ވަރަށް ބޮޑަށް އެބަ ވާހަކަ ދައްކަން ރާއްޖޭގަ އަބަދުވެސް އެކި ދުވަސްވަރަށް ހުންނާނެ މި މުޖްތަމަޢުގަ ހުންނަ އިޖްތިމާޢީ މައްސަލަތައް، ކުށުގެ ވެށީގެ ވާހަކަޔާ މިކަހަލަ ކަންތައްތައް. މިހާރު އަހަރުމެން މުޖްތަމަޢުގެ ތެރޭގަ މިހާރު އެކަން އޮތީ މިހެންކަން ދޯ، ހުންނަ ކޮންމެސް ކަމަކާ ގުޅުވާލާފަ އެ މިހާރުގެ ހާލަތެއް އެ ތާގެ ތެރޭގެ ފަސްމަންޒަރުގެ ބައި ހިމަނާލެވިދާނެ. ހަމަ އެއާއެކު މީގެ އެންމެ ބޮޑަށް ވިސްނަންވީ ކަމަކީ، މި ކޮންމެ ގޮތަކަށް ލިޔުނު ކަމުގަ ވިޔަސް، ދެން ވެސް ސަރ، އެ ލިޔާ މައުޟޫއަކާ ވީހާވެސް ބޮޑަކަށް ގުޅުވާލާފަ ފަސްމަންޒަރުގެ ބައި ލިޔުން. އިނގޭ؟ މި ކަލަ މައުޟޫއާ ނުގުޅޭ، ނޫނީ މައުޟޫއާ ވަރަށް ދުރުދުރުން ލިޔެގެންނެއް ކަމަކު ނުދާނެ މުދައްރިސް ގަބޫލުކުރާ ގޮތުގަ. އިނގޭ؟ އެއީ އަހަރުމެން ވަކި މައުޟޫއަކަށް މި އިންސާފްކޮށްފަ ލިޔާ މަޒްމޫނެއްގެ ފެށުން މިއުޅެނީ ލިޔަން. އެހެންވީމަ އެ ލިޔާ މައުޟޫގެ އިމުގެ ތެރޭގަ ލިޔެވޭ ހަރުދަނާ މައުލޫމާތުކޮޅަކަށޭ ވާންޖެހޭނީ. އަދި މި ކިޔާދިން ކޮންމެ ގޮތަކަށް އެބަ ގެނައި ކަމުގަ ވިޔަސް. އިނގޭ؟ އެ ނުގުޅޭ ކަމަށް ވަންޏާ ފެށުމުގެ ޕެރެގްރާފް އެ ބޭނުންތެރި އެއްޗަކަށް ނުވާނެ. އެހެން ވީހާވެސް ބޮޑަކަށް މައުޟޫއާ ގުޅުވާލާފަ ލިޔުން ވަރަށް މުހިއްމު. ދެން މި އަންނަނީ ތިންވަނަ ބައިގެ ގޮތުގަ ތީސިސް ޖުމްލަ. އެހެން ކޮބާ ތީސިސް ޖުމްލައަކީ މަޒްމޫނުގަ؟ ކޮބާ އެހެން ކުދިން، އެއްވެސް ކުއްޖަކަށް ބަޔާންތަ ތީސިސް ބަޔާނަކީ ކޯއްޗެއްކަން ބުނެލަދެވޭނެ؟ ތި ކުދިން ކީކޭ ބުނީ؟ މަޒްމޫނުގެ މައިގަނޑު ގޮތެއްގަ އަލިއަޅުވާލާނެ ކަންތައްތައް. ތީސިސް. އެހެން ކުއްޖެއް؟ ވާހަކަ ދައްކާ މަޒްމޫނުގެ އޮޕީނިއަން. ދެކޮޅު އެއްކަން ސޭނަ. މައުޟޫ ހާމަކޮށްދޭ މާނައަކީ އެހެންދޯ ތިބުނީ. އޯކޭ، އަހަރުމެންނަށް މި ތީސިސް ޖުމްލަގެ މައިގަނޑު ބޭނުމަކީ އަސްލު އެ ލިޔާ މަޒްމޫނުގެ މައިގަނޑު ޚިޔާލު ކިޔާ މީހުންނަށް ހާމަކޮށްދިނުން. މާނައަކީ ކޮން ކަމަކަށް ހެއްޔޭ މި ބިނާވަނީ މި ދިގު މަޒްމޫނު؟ އެހެން އަހަރުމެން މި ދިގުކޮށް ލިޔާ މަޒްމޫނު ބިނާވަނީ ކޮން ކަމަކަށް ހެއްޔޭ؟ ކޮބާހޭ އޭގެ މައިގަނޑު ގޮތެއްގަ ލިޔުންތެރިޔާގެ އަމާޒަކީ ދޯ؟ އޭތި ބުނެދިނުން. ދެން ދެގޮތަކަށް އަހަރުމެންނަށް މީގަ ކިޔާދެވޭ. އެއްގޮތަކީ ދެންމެގަ އެ ފާހަގަކުރި ގޮތަށް މި މައިގަނޑު މައުޟޫއަށް އަމާޒުކޮށްފަ ލިޔުންތެރިޔާ މައިގަނޑު މުޅި މަޒްމޫނުގެ މައިގަނޑު ޚިޔާލު ބުނެދިނުން. އެހެން ލިޔަންޏާމު މި ފެންނަނީ ވަރަށް އެކަލަ މި އާންމު ނުވަތަ ވަރަށް އެކަލަ ކީކޭ ބުނާނީ ޖެނެރަލްކޮށް ބުނެފަ އޮންނަ އެއްޗެއްގެ ގޮތަށް ދޯ؟ އެހެންވެ ކިޔަނީ ޖެނެރަލް ތީސިސް ޖުމްލައެކޭ އެއީ. ދެން މި ލިޔަނީ އެކަލަ އެއަށްވުރެ ތަންކޮޅެއް ތަފްސީލެކޭ ނުކިޔާނަން. އެހެންނަމަވެސް އެކަލަ ސްޕެސިފިކް ކުރެވޭ ގޮތަށް މައިގަނޑުގެ ޕެރެގްރާފްތަކަށް އަމާޒުކޮށްފަ. އެހެން އޭރުން ފެންނާނެ މުޅި މަޒުމޫނުގެ މައިގަނޑު ނުކްތާތައް މި ޕެރެގްރާފްތަކުގެ އަމާޒެއްވެސް. އެހެންވެ ވަރަށް ފަސޭހައިން ކިޔާ މީހަކަށް އެބަ އެނގޭ، ލިޔުންތެރިޔާ މި މަޒުމޫނުގެ މައިގަނޑުގައި މިވެނި ކަންކަމަށް އޭނަގެ އަމާޒު ހިފާފަ ހުންނާނެޔޭ. ދޯ؟ އެ ދެގޮތަށް ވެސް އަހަރުމެންނަށް މި ތީސީސް ބަޔާނެއް ލިޔެވިދާނެ. އެގޮތަށް ލިޔެފަ ހުންނާތީ ފެނޭ. އެހެންވީމަ އެކަލަ މުޅި މައުޟޫޢަށް އަމާޒުކޮށްފަ މުޅި މަޒުމޫނުގެ މައިގަނޑު ބުނެދޭ ގޮތަށް އަދި މައިގަނޑުގެ ޕެރެގްރާފްތަކުގައި އޭނަ ދައްކަން އުޅޭ ވާހަކަތަކަށް ވިސްނާފަ އެ އަމާޒު ކިޔާ މީހުންނަށް ބުނެދެވޭ ގޮތަށް ލިޔުމަށް. ދެން މިގޮތަށް ލިޔާއިރުގަ މީގަ އެންމެ އުނދަގޫ ކަމަކަށް ވަނީ އެ ސްޕެސިފިކް ކޮށްލައިގެން ތީސިސް ޖުމްލަ ލިޔަން ވީމަ. ދޯ؟ ދެން ބައެއް ކުދިން މި ހަދާ ގޮތަކީ މައިގަނޑަށް ލިޔަން ނަގާފަ ހުންނަ ހުރިހާ ޕޮއިންޓްތަކެއް ކޮމާ ޖަހަމުން ޖަހަމުން ލިޔަނީ. އެއީ ރަނގަޅު ގޮތެއްބާ؟ އެގޮތަށް ލިޔުނެއް ކަމަކު އެ އަދި ނުވާނެ ތީސިސް ޖުމްލައަކަށް ދޯ މި ކިޔާ. އޭގެ ބަދަލުގަ މައިގަނޑު ލިޔަން ތިކުދިން އޮނިގަނޑުގެ ޕޮއިންޓްތައް ހުންނާނެތާ ނަގާފަ. އެ ކޮންމެ ޕޮއިންޓެއްގަ އޮންނާނެތާ ކީ ލަފްޒެއް. އެ ކީ ލަފުޒްތައް ފާހަގަ ކޮށްފަ، އެ ހުރިހާ ކީ ލަފުޒްތައް ގުޅުވާލާފަ، ލިޔާ މައުޟޫޢު މި މަޒުމޫނުގެ ބާވަތާ ގުޅުވާލާފަ ހަމަ ރީތިކޮށް އޭނަ އިބާރާތް ކޮށްލަންވީ އެއް ޖުމްލައެއްގެ ގޮތުގަ. އޭރުން ވެސް ވާނެ. ސްޕެސިފިކް ތީސިސް ޖުމްލައެކޭ މި ކިޔާ ގޮތަށް ލިޔަން. އެހެން އެންމެ ދެގޮތުން ކުރެ ގޮތަކަށް ވިޔަސް މުޅި މަޒުމޫނުގެ އަމާޒު، މަޒުމޫނުގެ ލިޔުންތެރިޔާގެ ފޯކަސް ހިފަހައްޓާ ކޮންކަމެއްގެ މައްޗަށްކަން ކިޔާ މީހުންނަށް އަންގައިދެވޭ ގޮތަށް ލިޔަންޏާ ރަނގަޅުވާނެ. އިނގޭ؟ ދެން މި ޖުމްލައަކީ އަސްލު ފުރިހަމަ ޖުމްލައަކަށް ވާންޖެހޭނެ. ބައިބައިކޮށްފަ އޮންނަ ޖުމްލައެއްގެ ގޮތުގައެއް ނޫން. އެއް ޖުމްލައެއް ގޮތުގަ އާންމުކޮށް ތީސިސް ޖުމްލަ ލިޔެފަ ހުންނަނީ. ދެން ފެށުމުގެ ޕެރެގްރާފްގެ އެންމެ ފަހުން ލިޔާ ޖުމްލައެއް. ފާހަގަކޮށްލާފި ކަލަ މި މިސާލަކަށް ދެކޮޅު ސުވާލެއް. އަނެއް ފެށުމުގެ ހުކް ޖުމްލަ ޅެންބައިތަކުން ފެށޭނެތަ؟ ޅެންބައިތަކެއް ހުކް ޖުމްލައަކަށް ނުވާނެ މުދައްރިސް ގަބޫލުކުރާ ގޮތުގަ. އެކަމަކު މިސާލަކަށް އެއާއެއްކޮށް އޭގަ ބުނާ އެއްޗެއް ޚުލާސާ ކޮށްލެވޭ ކަހަލަ ޖުމްލައެއް ގެނެސްފަ މިސާލު ލިޔެލާފަ އޮންނަންޏާ ފަހަރެއްގަ ބެލެވިދާނެ. އެއިން އެ ޝައުގުވެރިކަން އުފައްދާދީ މައުޟޫޢަށް އަމާޒުކޮށް ގުޅިފަ އޮންނަންޏާ. ދެން ވަރަށް އިހުގަ އާންމުކޮށް ބޭނުންކޮށްފަ އޮންނަ އެއްޗެއް. އެ ދެކަމަކު ޅެންވެރިކަމުގަ މި ގެންނަ ކަހަލަ އިބާރާތަކުން ވެސް ހަމަ ލިޔެވިދާނެތާ. އެހެން ސީދާ ޅެންބައިތަކީ ހުކް ޖުމްލައެކޭ ބުނަން ވަރަށް އުނދަގޫ. އޯކޭ، އެކަލަ މި ތީސިސް ބަޔާނަކީ ފެށުމުގެ ޕެރެގްރާފްގެ އެންމެ ފަހަށް ލިޔާ ޖުމްލަ ކަމުގަ ހަދާނެ. އިނގޭ؟ ދެން މި އަސްލު މި މިދިޔަ އަހަރުގެ މަޒުމޫނަކުން ނަގާފައި ޕެރެގްރާފެއް އިނގޭ، ފެށުމުގެ ޕެރެގްރާފެއް. ތިކުދިން ކިޔާ ވަފެނަތަ ދުރަށް؟ ވިސްނާލަންވީ އެކަ ދެންމެގަ މި ކިޔާދިން ގޮތަށް ފެށުމެއްގަ މި އަންނަ ތިން ބައި އިނގޭ. ހިނގާ ހަނދާން އާކޮށްލަމާ. ހުކް ޖުމްލަ، ފަސްމަންޒަރު، ތީސިސް ބަޔާން އެބަ އޮތްތޯ މީގަ؟ އިނގޭ އެބައިތައް އެބަ ހުރިތޯ؟ ދެން ދަރިވަރަކު ލިޔެފައި ލިޔުމަކުން ނަގާފަ މިއޮތީ. އިނގޭ؟ ތިން ބުލެޓް ޖައްސާފަ ތީމަސް ކޮންމެސް އެއްޗެއް ވިސްނޭ. ދޯ؟ އޯކޭ. އިނގޭތަ ކިޔަން؟ ދެން މިސާލަކަށް އިމްލާކޮށް ކަހަލަ އެއްޗެއް އޮތަސް އެއީ ދެން އެ ލިޔުމުން ކޮށް ނަކަލް ކޮށްލާފަ ހުރީމަ ބަދަލު ނުގެންނާތީވެ އެއްގޮތް މީ. އިނގޭ؟ ހިނގާ ތަސްތީފް އަނެއް ހުކް ޖުމްލަ. ކީއްވެ ތިކުދިން ހުކް ޖުމްލަ ކަމަށް ތި ނިންމީ؟ ސުވާލު ހުކެއް އޮތީ ހުކަކަށް ވޭތަ؟ ވޭދާ؟ ހިނގާ ބަލާލަމާ. މިސާލަކަށް މީގަ ބުނަނީ ދެން ވަރަށް ރީތި އިބާރާތަކުން ލިޔެފައި އޮތީ. އެހެންނު އަދަބީ ރީތި ގޮތަކަށް ކޮންމެ އާސާރެއް ޖީލްތަކަށް ވާރުތަކޮށްދޭން ޖެހޭނެކަން ތިބާ ދެނަހުރީމު ހެއްޔޭ ކިޔާ މީހުންނާ ސުވާލު ކުރަނީ. މީތި ގޮސް އެކަލަ މައުޟޫއަށް ތަރިކަ ހިމާޔަތްކުރުމުގެ މުހިއްމުކަން. އެހެން ބުނީ ހިމާޔަތްކުރާނީ އަހަރެން ދޯ މީހުން. އެހެން އެ މީހުންނަށް އަނެއް އަމާޒުކޮށްފަ ބުނެވޭއިރުގަ މިއަށް އަހަރުމެންނަށް، އަހަރުމެންގެ މަސްއޫލިއްޔަތެއް ހެއްޔޭ، އަހަރުމެން ކުރަންޖެހޭ ކަމެއް ހެއްޔޭ؟ އެހެން ދެން ކާބަފައިން އަދުގެ ޖީލާ ހަމަޔަށް ފޯރުކޮށްދީފަ ކޮންމެ އާސާރެއް. އެހެން އެތަނުން ވެސް އެކަލަ އެބަ ކިޔާ ބޭނުންވޭ އެ ކާބަފައިން އެ ފޯރުކޮށްދިން ކަންތައްތައް އަހަރުމެން ކޮންމެހެން މީތި އެބަ ޖެހޭ ހެއްޔޭ މިކަން ކުރަން؟ ކީއްވެހޭ؟ އެހެން ތިކުދިން ފާހަގަކުރި ގޮތަށް ޝައުގުވެރިކަމެއް އެބަހުރި ސުވާލު ކޯކެއް. ދެން ފަސް މަންޒަރުގަ މި ކިޔާދީފަ އޮތީ ކިހިނެއް؟ އަޑު ދުއްވާލާތީ. އާސާރު އެ ތެރޭ ތަރިކާގެ ތެރޭގަ އާސާރު ދޯ މީޗި އަންނާނެތާ. އެހެންވީމަ އޭނަ އޮންނަނީ ތަރިކަޔަކީ ކޮބައިކަމާ ދެން އެގޮތަށް އެ ކޯޗެއްކަން ތައާރަފް ކުރެވޭ ގޮތަށް ކިޔާދީފަ. އައިސް ދިވެހިންގެ އަމިއްލަވަންތަކާ މިހެން އައިސް ދެން ވަރަށް ރީތިކޮށް މުޅި މަޒުމޫނާ ގުޅުވާލާ، މާނައަކީ އޭނަ ލިޔަން އުޅޭ މަޒުމޫނާ ވަރަށް ބޮޑަށް ގުޅުވާލާފަ މައުޟޫގަ އެ ބުނާ އެއްޗަކަށް ގޮއްސަ އޮތީ. އެހެން ދެން ނިންމާލާފަ އެކަލަ ފަސް މަންޒަރަށް ފަހުގަ ތީސިސް ޖުމްލަ މިއޮތީ ކޮންކަހަލަ ތީސިސްއެއް ބޭނުންކޮށްފަ؟ އާންމު ތީސިސް ޖުމްލައެއް ގޮތަށް ޖެނެރަލްކޮށް މި ކޮންމެ ކަމުގަވެސް ތަރިކަ ހިމާޔަތްކުރުމުގެ މުހިއްމުކަން އެ މާނައަކީ އޭނަ ކިޔާދޭނީ މައުޟޫގަ ތަރިކަ ހިމާޔަތްކުރުމުގެ މުހިއްމުކަމުގެ ވާހަކައެއް. ދެން މައިގަނޑުގެ ޕެރެގްރާފްތަކަށް ބަލާއިރުގަ ކުރިން ފާހަގަކޮށްފައި މައިގަނޑޭ މައުޟޫއަށް އިންސާފުކުރާ ބަޔަކީ. އެހެން މުޅި މަޒުމޫނުގެ މައިގަނޑުގެ މައުޟޫއަށް އިންސާފުކުރާނެ. އެހެން އެކަލަ ހަރުދަނާ އޮއްޓަރު ހުރި މައުލޫމާތުތަކެއްގެ މައްޗަށް ބިނާކޮށް، ތިކުދިން މި ރޭވުމުގެ ތެރޭގަ ނެގި ޕޮއިންޓްތަކަށް ޕެރެގްރާފް ލިޔެ ހުށަހަޅަނީ މައިގަނޑުގަ. ދެން މައިގަނޑު ޖުމްލަ ނުވަތަ ޓޮޕިކް ޖުމްލައަކުން ކޮންމެ ޕެރެގްރާފެއް ވެސް ފަށާނެ. އިނގޭ؟ އެހެންވީމަ އެކަލަ މި މައިގަނޑު ޖުމްލައެއް ބުނީމަ އެ ކިހިނެއް އޮންނާނެ ޖުމްލައެއްބާ؟ ވަރަށް ރަނގަޅު. އިނގޭ؟ މުޅި މި މަޒުމޫނު ލިޔާ ސުރުޚީއާ އެ ޕެރެގްރާފް ބިނާވާ މައިގަނޑު ޚިޔާލަށް ބިނާވެފަ އިބާރާތްކޮށްފަ އޮންނަ ޖުމްލައެއް މައިގަނޑު ޖުމްލައަކީ. ވަރަށް ރަނގަޅު. އިނގޭ؟ މިހާރު ގެސް ބައެއް ކުދިންގެ މަޒުމޫނުތައް އެހާ ރަނގަޅަށް ނުފެންނާތީ ވަރަށް ކިޔާވެސް ކިޔާ ދެން އެ އިބާރާތް ކުރާގޮތް. އިނގޭ؟ އެ ވަރަށް ރަނގަޅަށް ބުނެދީފި މިކޮޅު. ދެން އެ މައިގަނޑު ޖުމްލަޔާ އެކުގަ ފަހަތުން ދެން އަންނަނީ ބާރުދޭ ވާހަކަތައް. އެކަލަ މާނައަކީ މި ކުދިން ދެންމެގަ ތައްޔާރުވިއިރުގަ ޕޮއިންޓްގެ ދަށުން ޕެރެގްރާފްގަ ލިޔަން ނެގި ނުކްތާތަކަށް އޭގެ ތެރޭ މި މައުލޫމާތު ކިޔާ މިސާލުގެ ގޮތުގަ ވިޔަސް އެ ނެގި ބައިތައް ޕެރެގްރާފްގެ ތެރޭގެ ޖުމްލަތަކަކަށް އަތުރާ މި ލިޔާ ޖުމްލަތައް މި އަންނަނީ އޭގެ ފަހަތުން. ޖުމްލަކޮށް އަހަރުމެން އެ ބާރުދޭ ޖުމްލައޭ ބުނަނީ މައިގަނޑު ޕޮއިންޓަށް ބާރުދީފަ ތަފްސީލް ކުރަން ވެގެން ބޭނުން ކުރާ ޖުމްލަތަކެއް ނުވަތަ ލިޔާ ޖުމްލަތަކެއް. ދެން އެ ޖުމްލަތައް އަތުރާއިރުގަ ގިނަ ކުދިންގެ ހުރޭ މައްސަލަ އެކަލަ ރަނގަޅު ކުރަންވީ ކަންތައްތައް ކިޔާދިނިންތަ؟ ބައެއް ކުދިން ހަމަ ދެވަނައަށް ލިޔެފާނެ މިސާލެއް. އެހެންނު؟ އެގޮތަށް ލިޔުމުގެ ބަދަލުގަ އަބަދުވެސް މައިގަނޑު ޖުމްލައެއް ބުނި އެއްޗަކަށް އެންމެ ބޮޑަށް ބާރުދޭ ނުވަތަ ތާއީދުކޮށްފަ ބުނާ ޖުމްލަޔަކަށް އެތަނަށް ވަރަށް ކުރާ ދެން ލިޔާ ޖުމްލަ، އެ ޖުމްލާގަ ބުނި އެއްޗަށް އިތުރަށް ތަފްސީލް ކުރެވިފަ ދެން ލިޔާ ޖުމްލަ. އެގޮތަށް ދާއިރުގަ މައުލޫމާތު ޚިޔާލު ނުވަތަ ދެން އެ ޚިޔާލެއް ބުނީ އޭނަ ލިޔާ މީހާވެސް އޭގެ ތެރޭގަ އެ މައުޟޫގެ ބާވަތުން ނުވަތަ ލިޔާ މަޒުމޫނެއްގެ ގޮތުން އަތުވެދާނެ ޕެރެގްރާފްގަ ދޯ އެބަ. އެ އައިސް ދެން އެކަލަ ހެކި ދެއްކިޔަސް ނުވަތަ މިސާލު ދެއްކިޔަސް ދެން ފަހަތުން އަންނާނީ އެއާ އެއްކޮށް ނިންމާ ޖުމްލައެއް. އެހެންވީމަ އެ ފްލޯ ނުވަތަ އެ ތަރުތީބު ހިފަހައްޓަން ވާނެޔޭ. އިނގޭ؟ އޭރުން އަސްލުގަ މި ފަށާޖެހޭ ރަނގަޅަށް އެކަލަ ބަދަހިކަމާއެކު ލިޔެފަ އޮންނަ ހަރުދަނާ ޕެރެގްރާފަކަށް ވާނެ. އިނގޭ؟ އެކަލަ ކިޔަމުން ކިޔަމުން ގޮސް ކުއްލިއަކަށް ޕެރެގްރާފް ނިމުނީމަ ކަމަކު ނުދާނެ. އެހެންވެގެން އަހަރުމެން މި ނިންމަން ނުވަތަ ވަށާޖައްސާ ޖުމްލައެއް ގެންނަން. އާންމުކޮށް ވަށާޖައްސާ ޖުމްލަ މި އެކަލަ މި ފަސޭހަވާނެ އެއްގޮތަކީ މުޅި ޕެރެގްރާފްގަ ދެއްކި ވާހަކަތަކަށް ބަލާ ހަރުދަނާ ގޮތެއްގަ އޭނަ ނިންމަން ބުނާ ކަހަލަ ޖުމްލައެއް ބޭނުން ކުރާނީ. ދެން ބައެއް ކުދިން ކުރާ ކަމެއް މި މައިގަނޑު ޖުމްލަ ރީފްރޭޒް ކޮށްލާފަ ވެސް ލިޔުން. އެކަމަކު ވިސްނާތި ތަކުރާރަކަށް ވެގެން ނުވާނެ. އިނގޭ؟ ތަކުރާރު ކޮށްލައިގެން އެ އޮންނާނެ ބޭކާރު އެއްޗަކަށް ވެފަ. އެހެން އެކަ ބޮޑަށް ވިސްނާ މިސާލަކަށް އެހެން ކަމުން ދިވެހި އިޤްތިޞާދު ހަރުދަނާ ކުރުމަށްޓަކާ އަމިއްލަ ފަރާތްތަކަށް ލުއި ލޯން ދޫކުރަން ޖެހެޔޭ. އޭނަގެ ނިންމުމެއްތާ އެ ގެނައީ އޭގަ. އެ ޕެރެގްރާފްގަ ދެއްކީ ލުއި ލޯންތައް ދީގެން މި އިޤްތިޞާދަށް މި ފައިދާ ކުރަން މިކަން ކުރަން ޖެހެޔޭ. އެ ވާހަކަ ދައްކަމާ އޭނަ ނިންމުމަކަށް އެ ދިޔައީ. ދޯ އެކަހަލަ ގޮތަކަށް ނިންމާ ނުވަތަ ވަށާޖައްސާ ޖުމްލަ ލިޔުން. ދެން މިކޮޅުން ވަރަށް ރަނގަޅަށް ދެންމެގަ ބުނެދީފި މައިގަނޑު ޖުމްލަ ލިޔާ ގޮތް ނުވަތަ އޮންނަ ގޮތް އޭގެ ދެ ބައި. އެހެންވީމަ އެކަލަ މި އެ ދެ ބައި އަސްލު އެ ސަމާލުކަން ދޭންޖެހޭނެ ދެ ކަމެއްގެ ގޮތުގަ މުދައްރިސް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުން ކަމެއް. އެހެން ނޫނިއްޔާ މި ވާގޮތަކީ މިސާލަކަށް ދުޅަހެޔޮ ސިއްހަތެއްގަ ކުރުމަށް ހުރެދާނެ ކަންތައްތަކަށް ބުނެފަ ވަރަށް އާދައިގެ ކަމެއް މި. ރަކަލް ގްރޭޑް އަށެއް ކުދިން ލިޔާ ކަހަލަ ވަރުގެ މައުޟޫއެއް. ކުދިން ހަމަ ފަށަފާނެ. ކަސްރަތު ވެސް ކުރަން ޖެހެޔޭ. ކަސްރަތު ކުރުމަކީ މުހިއްމު ކަމެކޭ. އެކަހަލަ ޖުމްލައަކުން. ސުވާލަކީ އެ ޕެރެގްރާފް ވަކިން އަހަރުމެން ބަލާއިރުގަ ކޮން ކަމަކަށް ހޭ ކަސްރަތު ކުރާނީ؟ ދޯ؟ ކީއްވެ އޭނަ ކަސްރަތު ކުރުން މުހިއްމޭ ބުނާ ޖުމްލަ ކޮންމެސް ބައެއް މަދުވާހެން އެބަ ހީވޭ ދޯ؟ އެހެންވެ އެގޮތަށް ވީމަ އެ ފުރިހަމަ ޓޮޕިކް ޖުމްލައަކަށެއް އަސްލު ނުވެޔޭ. އެ ވަރަށް ރަނގަޅު މިކޮޅުން ބުނެދިން ގޮތް. އެހެންވީމަ ޓޮޕިކް މައުޟޫ މި މައިގަނޑު ޖުމްލައިގަ ވެއްޖެއްޔާ މައުޟޫއަށް ބާރުއެޅުމާ ޕެރެގްރާފްގެ މައިގަނޑު ނުކްތާއަށް ބާރުއެޅިފަ ޖުމްލަ އިބާރާތްކޮށްފަ އޮންނައިރު އޮންނަން ވާނެ. މިސާލަކަށް މީގަ ފެހިކުލައިގެ އޮތީ ކޮން ބައެއް؟ މައުޟޫއަށް ބާރުއެޅިފަ. ދެން ރީނދޫ ކުލައިން ޕެރެގްރާފް ބިނާވާ މައިގަނޑު މައުޟޫއަށް ބާރުއެޅިފަ އޮތީ. ދޯ؟ ދެން ހަމަ އެގޮތަށް މި ވާހަކަ އަހަރުމެންނަށް ލިޔެވިދާނެ އެހެން އިބާރާތަކުން ވެސް. މިފަހަރު މިއޮތީ ކިހިނެއް؟ މައުޟޫއަށް، އަނެއް ޕެރެގްރާފްގެ މައިގަނޑު ޚިޔާލަށް ބާރުއަޅާ ބައި ކުރިއަށް އައިސް، މައުޟޫއަށް ބާރުއަޅާ ދެ ބައި ފަހަތަށް އައިސް. އެހެންވީމަ ދިގު މަޒުމޫނެއް މި ލިޔަނީ މި ހަތަރު ފަސް ނޫނީ ހައެއްކަ ޕެރެގްރާފް ކޮށްގެން ދޯ؟ އެހެން ކޮންމެ ޕެރެގްރާފެއްގެ މައިގަނޑު ޖުމްލަ އެއްގޮތަކަށް އެއްބައްޓަމަކަށް ނޫނީ އެއްތައްގަނޑަކަށް ގެނައުމަކަށް ފަންނީ ގޮތުން ބަލާ ރީއްޗެއް ނުވާނެ. އެހެންވީމަ އަހަރުމެންގެ ބަހުގެ އިނގިރޭސި ބަހުން ކިޔާ ލެންގުއޭޖް ޔޫސް ނޫނީ ބަސް ބޭނުން ކުރަން އެނގޭކަން އަހަރުމެން ލިޔެފަ އޮންނަ ލިޔުމުން އެނގެންވާނެތާ. އެހެންވީމަ އެކަހަލަ ޕެރެގްރާފްގަ އެކި ޕެރެގްރާފްގަ ހަމަ ޖުމްލަ ފަށާއިރުގަ އެކި ގޮތަށް ގެނެވެން. މީގަ ބޭނުންވަނީ މި ދެބައި ޖުމްލައިގަ އޮތުން. އެހެން އަދި ހުންނާނެ ހަމަ މި މޮޅެތި ލިޔުންތެރިން ލިޔެފަ ހުންނައިރުގަ މި މިހެން ވަކި ނުވެ އެކަމަކު ޖުމްލައިގެ ތެރޭގަ ހަމަ އެ ދެބައި މި މައްޗަށް ބިނާކޮށްފަ ލިޔެފަ ވެސް. އެކަމަ އަހަރުމެންގެ ތިކުދިންގެ ފެންވަރުގަ ލިޔާއިރުގަ މި ދެގޮތުން ކުރެ ގޮތަކަށް އިބާރާތް ކޮށްލުން ފަސޭހަވާނެ. އިނގޭ؟ ބޭނުމަކީ އެ ދެބައިގެ މައްޗަށް ބިނާވެފަ ޖުމްލަ އޮތުން ބޮޑަށް. އިނގޭ؟ ދެން ކުރިން އެކަލަ މި ބުނިހެން މުބާރާތުގަ ދަރިވަރަކު ލިޔެފަ ލިޔުމަކުން ދެން އެންމެ ރަނގަޅު ފާހަގަކުރެވޭ ލިޔުންތައް ގޮތުގަ ލިޔުމަކުން ނަގާފަ މައިގަނޑުގެ ޕެރެގްރާފެއް މި. އިނގޭ؟ ހިނގާ ކުޑަކޮށް ބަލާލަމާ. ދެން މައިގަނޑު ޖުމްލައިގަ ވިސްނާއްޗޭ ދެބައި އެބައޮތްތޯ. އިނގޭ؟ ދެން އަނެއް ފަހަތުން މި ލިޔާ އެއްކަލަ ތަފްސީލް ދޭ ވާހަކަތައް ނުވަތަ ބާރުދޭ ނުކްތާތައް އޮޅުން ކިޔާދީފަ ހުރި ގޮތް ކިހިނެއްތޯ އޭގެ ތަރުތީބު މި ދަރިވަރުގެ ޕެރެގްރާފް. ހަމަ އެއާއެއްކޮށް މި ނިންމާލާ ޕެރެގްރާފް އޮތީ ކިހިނެއްތޯ. އިނގޭ؟ އެގޮތަށް ވިސްނާގެން ކިޔާލަން. ކޮބާ މި ދަރިވަރުގެ މި ޕެރެގްރާފްގެ މައިގަނޑު ޚިޔާލަކީ؟ މި ޕެރެގްރާފްގެ މައިގަނޑު ހިޔާލަކީ ކޮބާ؟ ކޮން ކަމަކަށް ލިޔެފަ މިއޮތީ؟ މަސައްކަތްތެރިކަމަށް. މާނައަކީ އެއްކަލަ ގައުމީ ތަރިކަ ހިމާޔަތްކުރުން މުހިއްމުވާ ކަމެއްގެ ގޮތުގަ އޭނަ ނަގަނީ ދިވެހިންގެ މަސައްކަތްތެރިކަމާ ފަންނުވެރިކަން ގައުމީ ތަރިކައިން ދައްކާދިނުން. އެހެންވީމަ އެބަ ޖެހެޔޭ ހިމާޔަތްކުރަން. އެގޮތަށް ބުނަން ވެގެން ދޯ. އެހެންވީމަ ކުރި ޖުމްލާގެ އެ މައިގަނޑު ޖުމްލާ ކުރިޔަށް އެއޮތީ އޭނަ މުޅި ޕެރެގްރާފް ބިނާވާ މައިގަނޑު ހިޔާލު ހުށަހަޅަމުން ދެން މައުޟޫޢާ ގުޅުވާފަ ޖުމްލަ ނިމޭއިރުގަ އެ އޮންނަނީ. އެހެން އެކަލަ ބުނާހެން ދިވެހިންގެ މަސައްކަތްތެރިކަމާ ފަންނުވެރިކަން ގައުމީ ތަރިކައިން ދައްކުވައިދޭ. އެހެން ބުނެފަ ނިންމާލާފައެއް ނޫނެއްނުން ދޯ. އެހެން އޭގެ ބަދަލުގަ ހަމަ މި ދެންމެގަ އަހަރުމެން ފާހަގަކުރި ގޮތަށް މައިގަނޑު ޖުމްލައެއް ލިޔަންވާ ގޮތަށް އެއްކަލަ ދެބައި މައްޗަށް ބިނާކޮށްފަ ޖުމްލަ އިބާރާތްކޮށްފަ ވަރަށް ރީތިކޮށް. އިނގޭ؟ ދެން މި ތަފްސީލް ކޮށްދޭ އިރުގަ އެކަމަކު މި ފާހަގަކުރެވޭ ކުޑަ ތަންކޮޅެއް ވެސް އެބަ ރަނގަޅު ކޮށްލަން ޖެހޭނެ. އެކަމަކު މައުލޫމާތުތައް ހުށަހަޅާފަ ހުރި އިރުގަ ވަރަށް ރީތިކޮށް އެބަހުރި ކިޔާދީފަ މަސައްކަތްތެރިކަމާ މި ފަންނުވެރިކަމުގެ ވާހަކަތަކާ ދޯ. އެހެން އެބަ މި ގަސް މި އެންމެ ފަހު ޖުމްލައާ ހަމައަށް ދާއިރުގަ މިހިރީ މިސްކިތްތަކުން ފެންނަ ތަނބުތަކާ މި ހުރިހާ އެއްޗެއްގެ ވާހަކަ ވަރަށް މައުލޫމާތު އެނގިގެން ލިޔެފަ ހުރިކަން ފާހަގަކުރޭ. އަނެކެއް އެއްކަލަ އޮއްޓަރު ހުރި ހަރުދަނާ ވާހަކަތަކެއް އޭނަ ދައްކަން ހުށަހަޅާފަ ހުރި މައުލޫމާތުތައް ވަރަށް ބޮޑަށް މީގަ ކިޔާދީމަ ފާހަގަވޭ އަހަންނަށް. އެހެން ކޮންކަމެއް އައިސް މީގަ މި އަނެއްހެން ރަނގަޅުކޮށްލާނަމަ، ދަރިވަރު އިތުރަށް ރަނގަޅުކޮށްލަން މި ޕެރެގްރާފްގަ އޮތީ؟ ސަރ. ސުވާލެއް އިނގޭ؟ ކޮށްލަމު. މައިގަނޑު ޕެރެގްރާފެއްގަ ދެ ނުކުތާއެއް ގެނައުން ރަނގަޅުވާނެތޯ؟ އެއް ޕެރެގްރާފެއްގަ ތަފާތު ދެ އާ ޚިޔާލެއް ނުގެނެވޭނެ. އެ ކޮންމެ ޕެރެގްރާފަކީ ވެސް މައިގަނޑު އެއް ޚިޔާލެއްގެ މައްޗަށް ލިޔާ އެއްޗެއް. އިނގޭ؟ އެ ޕެރެގްރާފެއް ބިނާވާނީ މައިގަނޑު އެއްކަމެއްގެ މައްޗަށް. އެހެން ނޫނީ އެއީ ހުށަހެޅުމުގެ އުނިކަމަކަށް ވާނެ. ދެން މި ޕެރެގްރާފްގެ އެއްކަމަކަށް އެއްކަލަ މިކަމުގެ އެންމެ ފުރިހަމަ މިސާލަކީ، އެންމެ ފުރިހަމަ މިސާލު މިހެން ނުބުނެ އަސްލު ބޮޑަށް މައިގަނޑު ޖުމްލަ ބުނި އެއްޗަކަށް އެންމެ ބާރުދޭ ޖުމްލައެއް އެތަނަށް ގެނެއްސަ ދެން އަންނަ ޖުމްލަތައް މިހެން ލިޔަމުން ދިޔުން ރަނގަޅު. ކޮންމެހެން މިސާލީ އެ މިސާލަކީ ނުބުންޏަސް އެނގެން ކިޔާ މިހެން މި ހުށަހަޅަނީ މިސާލެއްކަން. އެގޮތަށް ގެނައުމަށް ތަންކޮޅެއް ރީތިވީސް ކަމަށް ފާހަގަވޭ. ދެން އެންމެ ފަހު ޖުމްލައަށް ބަލާއިރުގަ އޭނަ ވަށާޖައްސަން ގައުމީ ތަރިކަ ހިމާޔަތްކުރުމުގެ މުހިއްމުކަން ތަރިކައިން ދިވެހިންގެ މަސައްކަތްތެރިކަމާ ފަންނުވެރިކަން ދައްކުވައިދޭތީ ކިޔާފަ ނިންމާފަ އޮތީ ވަށާޖައްސާފަ. އެހެންވީމަ އެ ސުވާލެއް މުދައްރިސް. މައިގަނޑު ޕެރެގްރާފް ސުވާލަކުން ފެށިދާނެތަ؟ އެ ވާހަކަ. މައިގަނޑު ޕެރެގްރާފެއް ސުވާލަކުން ފެށީމަ އެވާނެތޯ މައިގަނޑު ޖުމްލަޔަކަށް؟ ކީކޭ ބުނަން މިކޮށްލީ؟ ނުވެދޯ؟ އަހަރެން މި ދެންމެ މި ކީ މައިގަނޑު ޖުމްލައެއްގަ އަންނަ ސިފަތައް. އެހެން އެގޮތަށް ވާހެން މައިގަނޑު ޖުމްލައެއް ލިޔަން ވާނީ އަސްލު. އެ ވާގޮތަކީ އޭގެ މައްޗަށް އަނެއް ބުނަންޏާ އެ މުޅި އެތީގެ ތަރަހަ ދޯ، މުޅި ޕެރެގްރާފްގެ ތަރަހައަކީ އޭގެ މައްޗަށް ޕެރެގްރާފް މިދަނީ ބިނާވެގެން. އެހެންވީމަ އަސްލުގަ ފަންނީ ގޮތުން ބަލާއިރުގަ މައިގަނޑު ޖުމްލަ މި ދެންމެގަ ކިޔާދިން ގޮތަށް އިބާރާތް ކުރަން ޖެހެނީ. އިނގޭ؟ ރަނގަޅު ވާހަކައެއް ދޯ؟ ދެން ނިންމުން ލިޔުން. މި ނިންމުން ލިޔާއިރުގަ އަންނަ ބައިތައް ކުރީގެ އެއްކަލަ ރަނގަޅު ކުރަންވީ ކަންތައްތަކުގެ ތެރޭގަ ވެސް ފާހަގަކޮށްލިން ބައެއް ކުދިންގެ މަޒުމޫނުގެ ނިމުމުގަ މިހެން ނެތޭ. އެހެންނު؟ ހަމަ އެ ބައިތައް އަލުން ތަކުރާރު ކޮށްލާނަން. ތީސިސް ބަޔާން ރީފްރޭޒް ކޮށްލުން އެއީ ނިންމާ ޕެރެގްރާފްގަ އެންމެ ފުރަތަމަ އަހަރުމެން ކުރަން ޖެހޭ ކަމަކީ. އެހެންނު؟ މާނައަކީ އެހެން އިބާރާތަކުން އަލުން ބުނަނީ. މިސާލަކަށް ތިކުދިން ބުނެފީމު، ތީސިސް ޖުމްލަ ލިޔެވޭނެ ޖެނެރަލްކޮށްވެސް ދޯ. ހަމަ އެގޮތަށް ލިޔުނު ކަމުގަ ވިޔަސް އެއްކަލަ އިބާރާތް އަހަރުމެންނަށް އަލުން މިހެން ތަކުރާރު ކޮށްލާއިރުގަ ފެށުމުގަ ލިޔެފައި އިބާރާތަކުން ނޫނޭ ބުނާނީ. އެހެން އެކަން ތިކުދިން އެކަން ބަސް ބޭނުން ކުރުމުގެ ގާބިލްކަން ވަރަށް ބޮޑަށް ފެންނާނެ އަސްލު މިކަމަށް. ހަމަ އެ މާނާގަ އެކަމަކު ތިކުދިންގެ އަމިއްލަ އެހެން އިބާރާތަކުން އަލުން ލިޔެފަ އޮންނަން ޖެހޭ. އެވެދާނެ މިސާލަކަށް އެ ފެށުމުގަ ލިޔެފައި ޖުމްލާގަ ބޭނުންކޮށްފަ ހުރި ބަސްމަގު ނޫނިއްޔާ ލަފުޒުގެ ގޮތުންނާ އަދި ޖުމްލަ އިބާރާތުގަ އެކަލަ ލަފުޒު އެތުރުމުގެ ތަރުތީބަށް ވިޔަސް އެ ގެންނަ ބަދަލު ހަމަ އެ މާނަ އަންނަ ގޮތަށް، އެކަމަކު ފްރޭޒް މި ކިޔާހެން އިބާރާތް ބަދަލު ކޮށްލައިފަ އޮންނާނެ. އިނގޭ؟ އެގޮތަށް ހަދާލުން ރަނގަޅު. ދެން އެގޮތަށް ތީސިސް ބަޔާން ރީފްރޭޒް ކޮށްލާފަ މައިގަނޑުގަ ދެއްކި ވާހަކަތަކުގެ ޚުލާސާއަކަށް ދާނެ. ދެން ޚުލާސާ ކުރުމުގެ ވާހަކަ މިތާ އަންނާތީވެ ފާހަގަކޮށްލަން ބޭނުން. ވަރަށް ގިނަ ފަހަރު ކުދިންނަށް ބުނެދޭން ޖެހޭ ކަމެއް މީ، ޚުލާސާއަކަށް ނުވާނެޔޭ މައިގަނޑުގަ ނަގާފަ ހުރި ޕޮއިންޓްތައް އަލުން ކޮމާ ޖަހަމުން ލިޔެ ލިޔެފަސް ވެސް. އޭގެ ބަދަލުގަ ހިނގާ އަހަރުމެން ލިޔެ ނިމެން، މައިގަނޑު ލިޔެ ނިމުނީމަ އެނގޭނެތާ މައިގަނޑުގެ ކޮންމެ ޕޮއިންޓަކަށް ތަފްސީލްކޮށް އެއްކަލަ މަޒްމޫނު ހުށަހެޅިއިރުގަ އޭގަ ދެއްކި ވާހަކަތައް ދޯ. އެހެން އޭގެ އަލީގަ އަހަރުމެން ހަމަ ވަރަށް ކުރުކުރު ކޮށްލާފަ، މިވެސް ހަމަ އެއްކަލަ ބުނާހެން ތިކުދިންގެ ބަހުގެ ގާބިލްކަން ނުވަތަ ބަސް ބޭނުން ކުރަން އިނގޭ ވަރު ވަރަށް ރަނގަޅަށް ވަޒަން ކޮށްލެވޭ ކަމެއް. އެހެންވީމަ ކުރުކޮށް ހަމަ އެ ވާހަކަތައް ބުނެލަދިނުން. ދެން މި ގާތްގަނޑަކަށް ހައެއްކަ ޕެރެގްރާފަށް ލިޔާ ކުންޏަސް ކޮންމެ ޕެރެގްރާފެއްގަ އަދި ދައްކާ ވާހަކަ، ކޮންމެ ޕެރެގްރާފަކަށް ޖުމްލައެއް ގޮތުގަ ނުބުންޏަސް ހަމަ އެ ޖުމްލަ ގޮތެއްގަ އެ ޕެރެގްރާފްތަކުގަ ދައްކާފަ ހުރި ވާހަކަތަކުގަ މުހިއްމު ވާހަކަތަކަށް ބިނާކޮށްފަ ގުޅުވާލާފަ އަހަރުމެންނަށް ކުރުކޮށް ލިޔެވިދާނެ ހަމަ އިބާރާތްތަކަށް ބަހާލައިގެން. ދެން އެއް ޖުމްލައިގެ ގޮތުގަ ހަމަ ކުރިން ބުނިހެން ކޮމާ ޖަހަމުން ޖަހަމުން ލިޔުން އެ ރަނގަޅު ގޮތެއް ނޫނޭ. އިނގޭ؟ އެގޮތަށް ނުހަދާށޭ. އޭގެ ބަދަލުގަ ޕެރެގްރާފް ކިޔާލީމަ އެނގޭނެ ނޫންހޭ ޕެރެގްރާފްގަ ދެއްކި ވާހަކަތައް. އެގޮތުގެ މަތިން އެކަލަ މައިގަނޑުގަ ހުށަހެޅި ހުރިހާ ޕެރެގްރާފްތަކަށް ބިނާކޮށްފަ ތިކުދިން އެ ޚުލާސާ ކުރާނެ. އިނގޭ؟ ދެން އެންމެ ފަހުން އެކަލަ ކުރިން ފާހަގަކުރި ގޮތަށް މުޅި މަޒްމޫނުގެ ނިންމާ ޖުމްލަ. ދެން މިހާރު މި މުބާރާތުގަ ދީފަ ހުންނަ މައުޟޫޢުތަކުގެ ސުރޭ އެބަ ކަލަ މި ދެންމެގަ މި ސެޝަންގަ ވެސް ނަގާފައި މައުޟޫޢުގެ އަސަރުތައް ބުނީމަ ދެކޮޅެއް އެބަ ހަދާ ދޯ. އެގޮތަށް އެކަލަ މި ވަކި ކޮޅަކަށް މި ބަހުސް ކުރެވޭ ގޮތަށް ހުންނަ މައުޟޫޢުތައް ވެސް ހުރި ކަމަށް ފާހަގަވި. އަދި އޮޅުންފިލުވައިދެވޭ ގޮތަށް ހުންނަ މައުޟޫޢުތައް ވެސް ފާހަގަވި. އެހެންވެއްޖެއްޔާ އެކަލަ އެކުއްޖަކު ލިޔާ މަޒްމޫނު ލިޔަމުން ތި ލިޔާ މައުޟޫޢެއްގަ އެންމެ ފަހުން ނިންމުން ގެންނައިރުގަ ނިންމާލަމުން އެ ލިޔާ މައުޟޫޢަކާ ބާވަތާ ގުޅޭ ގޮތަށް އިބާރާތް، ނިންމާ އިބާރާތް ގެނައުން މުހިންމޭ. މިސާލަކަށް ދެކޮޅަށް މިހެން ވާހަކަ ދެކެވޭ ގޮތަށް ލިޔަމުން އަންނަ އެ ދެކޮޅު ވެސް އެކަމުގަ އެބަ އޮތްކަން އަންގައިދެމުން ނިންމާލުން. އެހެން އަނެއް ކަމަކީ މިސާލަކަށް ބަހުސް ކުރެވޭ ގޮތަށް ލިޔަމުން ދަންޏާ އެ ދަރިވަރު އެންމެ ބޮޑަށް އޭގަ ނަގައިގެން އޭނަ ވަކާލާތު ކުރަމުން ދިޔަ ކޮޅަކަށް ބާރު ދީފަ އެ ކޮޅަށް ބޮޑަށް ބިނާކޮށްފަ ނިންމުން ގެނައުން. ދެން އޮޅުންފިލުވައިދޭއިރުގަ ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ ކަލަ މި ކުރިންވެސް މި ވާހަކަ ބުނެފީމު. ކިޔާ މީހުންނާ ގުޅުވާލާފަ މި މައުޟޫޢުގަ އޭނަ އެންމެ ފަހުން އެ ނިންމާއިރުގަ ކަމަކަށް އިލްތިމާސް ކުރުން އެދޭ ކަމެއް، އެމީހުންގެ ކިބައިން އެދޭ ކަމެއް، ނުނިކުރާ އުއްމީދެއް، މިކަހަލަ ކޮންމެސް ވާހަކައަކާ ގުޅުވާލާފަ މި އެ ޖުމްލަ ގެނެވިދާނެޔޭ. އެހެން އެކަހަލަ ކޮންމެސް ގޮތަކަށް މި ވަރަށް ހަރުދަނާކޮށް މުޅި އެކަލަ ލިޔަމުން ދިޔަ ދިގު މަޒުމޫނުގެ އެންމެ ފަހު ޖުމްލަ، އެންމެ ފަހު މި ނިންމަން ބޭނުން ކުރާ ޖުމްލަ ކަމުގަ ހަދާށޭ އެ ޖުމްލަ. އިނގޭ؟ ދެން އެހެން ޕެރެގްރާފްތައް ވެސް ދައްކާލި ގޮތަށް އެ ލިޔުމުން ނަގާފައި ޕެރެގްރާފެއް މީ. އިނގޭ؟ ދެން މި ދަރިވަރު ވަރަށް ސާދާކޮށް ލިޔެލާފައި ނިންމުމެއް ކަމަށް ފާހަގަވަނީ. ތިކުދިން ކިޔާލާފަ މިއަށް އެއްޗެކޭ ބުނެލަމާ ދޯ. ކިހިނެއް މި ނިންމުން؟ ރަނގަޅު. ކީކޭ ބުނަނީ؟ ކޮބާ އެހެން ކުދިން؟ އެހެން ސްކޫލްތަކުގެ ދަރިވަރުން ކީކޭ ބުނަނީ މި ނިންމުމާ މެދު؟ ވާހަކަ ދައްކާ. މޮޅު، ރަނގަޅު، ދެރަ ނިމުމެއްތަ؟ ކޮން ފެންވަރެއްގަ ތިކުދިން މީތި ވަޒަން ކޮށްލާނީ؟ ރަނގަޅު. ރަނގަޅު ނިމުމެއް ކަމަށް މިކޮޅުގަ ތިބި ކުދިން ބޮޑަށް މި ބުރަވަނީ. އެހެން ކުދިން ކިހިނެއްބާ މިއާމެދު ބުނަނީ؟ އޯކޭ. މިހާރު މި މައުޟޫޢަކަށް އަސްލު ލިޔެ ދިވެހި ތަރިކަ ހިމާޔަތްކުރުން މުހިންމޭ ކިޔާގެންތާ ދޯ އެ ތީސިސް ޖުމްލަ ވެސް. ދެމަ މި އެ ރިފްރޭޒް ކުރަން ވެގެން އޭނަ ހިމާޔަތްކުރުމަކީ މުހިންމު ކަމެކޭ. ދެން އެ މުހިންމުކަން ލަފުޒު ފްރޭޒް ބަދަލުކޮށްލުނަމަ އަދި ބޮޑަށް ފުރިހަމަވާނެ ދޯ؟ އެގޮތަށް ނުގެނެސް. އެކަމަކު އެތަނުގަ އޭނަ ދަރިވަރު ކޮށްފައި ކަމަކީ ހަމަ ތީސިސް ޖުމްލަ އެއްކަލަ އަލުން ތަކުރާރު ކޮށްލަން ވެގެން ކަމަކު ފާހަގަވަނީ އެ ބަސްމަގު އެތަނުގަ ކުޑަކޮށް އިބާރާތް ބަދަލުކޮށްލިނަމަ އަދި މިއަށްވުރެ ފުރިހަމަވާނެ. ދެން ނިންމާލަމުން އެންމެ ފަހު ޖުމްލަ ވަރަށް ބޮޑަށް އެއޮތީ އެންމެ އަހަރުމެން ހުރިހާ އެންމެންނަށް ދޯ ކިޔާ މީހުންނަށް ބިނާ މާކްސް ކޮށްފަ ވަރަށް ބޮޑަށް އޭނަ ކަމަކަށް އެދިފަ އަތުކުރި އޮޅާލަމާތޯއޭ ކިޔާ. ދެން ސުވާލަކީ މީގަ ޚުލާސާ ވެފަ އެބައިން ހެއްޔޭ؟ އަސްލު ވަރަށް ނިސްބަތުން ދިގުކޮށް ދީފަ އޮންނަ މައުޟޫޢެއް ދޯ މަޒުމޫނެއް. ކިހިނެއްބާ ޚުލާސާ ވެފަ އެބަ؟ ރަނގަޅު. އެކަމަކު މި ތަންކޮޅެއް ކުރު ދޯ؟ މިބުނީ ހީވަނީ އެކަލަ ބައެއް ޕެރެގްރާފްތަކަށް ދެއްކިފަ ހުރި ވާހަކަތައް އެބަ އުނިވޭ. އެހެން އެކަލަ މި ވިސްނާލާށޭ މާ ބޮޑަށް ކުރުކޮށް ނުލާ ކަލަ ގާތްގަނޑަކަށް އަނެއްހެން ލިޔެފަ ހުރި ތިން ފޮޅުވަތް ކަންނޭނގެ ފޮޅުވަތުގެ ނިސްބަތު. އެކަމް ފޮޅުވަތް ގުނުމަކީ ފަންނީ ހަމައެއްނު. އޭގެ ބަދަލުގަ އެ ލިޔަން ޖެހޭ ބައިތައް އޭގަ ހުންނަން ޖެހޭ ގޮތަށް ޕެރެގްރާފް އޮތުން މީގެ އެންމެ މުހިއްމު ކަމަކަށް ވާނީ. އެމަ މުދައްރިސަށް ފާހަގަވި ތަންކޮޅެއް ބައެއް ބައިތައް ދޫކޮށްލައިފައޭ އެހެރީ ޚުލާސާކޮށް މި. އެކަމަކު މި މިބުނާހެން އެބައި ފުރިހަމަ ކޮށްލިނަމަ ދެން ވަރަށް ރަނގަޅޭ ބުނެވިދާނެ. އެހެންނު؟ އޯކޭ. އެހެންވީމަ މިކަހަލަ ގޮތްގޮތަށް އަހަރުމެންގެ ވިސްނުން އެބަ ދާންޖެހޭ ފަރިތަކުރާއިރުގަ. އިނގޭ؟ އޭރު މުބާރާތުގެ އިށީނދެ ލިޔާއިރުގަ ރަނގަޅު ލިޔުމެއް ލިޔެވޭނެ. މިހާރު މިހިސާބަށް އައިރުގަ މި ކިޔާދިނީ ކޮން ވާހަކަތަކެއް؟ ކޯޗް ކިޔާދީބަ ކުޑަކޮށް. ކޮންކަހަލަ ކަންތައްތަކަށް ސަމާލުކަން ދޭން މި ކިޔާދިނީ؟ މައުޟޫޢު، އެ ލިޔާ މައުޟޫޢެއް ވަރަށް ރަނގަޅަށް ދިރާސާކޮށް ނުވަތަ ތަހުލީލުކޮށްލާފަ އޭގަ ބުނާ އެއްޗެއް ދެނެގަންނާށޭ. ދޯ؟ ދެން އޮނިގަނޑު ރޭވުން ވަރަށް ރަނގަޅު. އޮނިގަނޑު ރާވާއިރު އަހަރުމެން ބަލަނީ ބޮޑަށް އޭގަ ދެން ވިސްނާލާތި ފެށުން ނިންމުން ވެސް މި ބައިތައް އެ ހަނދާން އާކޮށްލާ ކަރުދާހުގަ ލިޔެލަން. މި ބައިތަކެއް މިބުނީ އެކަލަ ތީސިސް އަނެއް ގޮތެއް ފެށުމުގަ ވެއްޖެއްޔާ، ހުކް ޖުމްލަޔާ ފަސް މަންޒަރާ ތީސިސް އޮންނަން ޖެހޭ ކަމާ ދެން އެއަށް ވެސް ކުޑަކޮށް ޚިޔާލު ލިބިދާނެ. މިސާލަކަށް ތިމަންނަ ފަސް މަންޒަރުގަ ހިމަނާލާނީ މިވެނި ކަންކަމަށޭ. އެހެން އެ ހަމަ ވަރަށް ކުރުކޮށް ނޯޓް ހަދާލެވިދާނެ. ދެން މި މައިގަނޑުގެ ޕޮއިންޓްތައް ގެ ގޮތުގަ ނަގާނެ ނުކްތާތައް ހުންނަން ޖެހޭނެ ކަމަށް އެ ކޮންމެ ޕޮއިންޓެއްގެ ދަށުން ލިޔާނެ ނުކްތާތައް. އެހެން މާނައަކީ ތަފްސީލް ދޭން ޕެރެގްރާފްގެ ގޮތުގަ ލިޔާނެ ވާހަކަތައް އޭގެ މައުލޫމާތު އިތުރު ހިޔާލުގެ ގޮތުގަ ނުވަތަ މިސާލު ނޫނީ ހަމަ ހެކި ދެއްކަން ވިޔަސް ހިމަނާނެ ވާހަކަތައް ވެސް މި ނޯޓް ހެދިފަ ހުރުން. އިނގޭ؟ ދެން މުދައްރިސްގެ ވާހަކަޔަކީ އެބައިތައް އެ ނޯޓް ހަދާއިރުގަ އެހާ ތަފްސީލް ނުކުރާށޭ. އިނގޭ؟ އެ ވަގުތު ވެސް ވަރަށް މުހިއްމުވާނެ. އެހެން ގާތްގަނޑަކަށް ހަމަ 10 ވަރަކަށް މިނިޓް ދެން ނޭނގެ އަނެއް މި އެ ލިބޭ ވަގުތަކަށް ބިނާކޮށްފަ ތިކުދިންނަށް ވަގުތު އިންތިޒާމް ކުރެވިދާނެ 10 ނޫނީ 15. ތިމަންނަ އެހޯ އަދި މައުލޫމާތު ހިފައިގެން އަންނަ ކޮންމެސް މިންވަރަކަށް ގެނެވޭ ކަމަށް ވަންޏާ އެ ގެންނަ މައުލޫމާތު ރާވާ ތަރުތީބުކޮށް، އެ އޮނިގަނޑު ރޭވިއިރުގަ އަންނަ ޕޮއިންޓްތަކުގެ ތެރެއަށް ހަމަ އެކި ދިމަދިމާއަށް ގުޅޭ މައުލޫމާތުތައް ލާ، އެހެން އެ މަސައްކަތްތައް ކުޑަކޮށްލާ، އެ ރޭވުންތެރިކަމެއް އޮންނަން ޖެހޭނެ. ރޭވުންތެރިކަމަކާ އެކީގައޭ ލިޔަން ފަށަން ވާނީ. އެހެންނޫނީ އެކަލަ ސްކޫލްގަ ވެސް ވަރަށް ފާހަގަވާކަން ލިޔަމުން، ފޮޅުވަތް ގުނަމުން، ގަޑި ބަލަމުން، އަސްލު އެ ހުންނަނީ ފަންނީ ހަމަތަކާ ހިލާފު ކަންކަން. އެގޮތަށް ލިޔަންޏާ ރަނގަޅު މަޒުމޫނެއް ނުލިޔެ. ދެން މުބާރާތެއްގެ ވަންނާނީ ތިކުދިން ހަމަ ރަނގަޅަށް އެހެން ދަސްކޮށް މިކަމަށް ވަރަށް ބޮޑު އުއްމީދަކާ ވެސް އެއްކޮށް ދާ. އެހެންވީމަ ރަނގަޅަށް މަސައްކަތް ކުރަންޏާ މިހެން ހިނގާށޭ ކުރަމާ. އިނގޭ؟ ދެން ކުރިން ބުނި ނިންމުމުގައި މި އަންނަ ބައިތައް އެ ރޭވުންގަނޑުގަ ނޯޓް ކޮށްލުން. ދެން މި އޮންނަނީ އިބާރާތް ކުރުން. އިބާރާތް ކުރުމަށް ބަލާއިރުގަ ކުރިން ކަލަ ރަނގަޅު ކުރަން ޖެހޭ ކަންތައްތަކުގެ ތެރޭގަ ފާހަގަކުރި މި މުބާރާތަށް ލިޔެފަ ހުންނަ މަޒުމޫނުތަކުގަ ބައެއް ދަރިވަރުންގެ ލިޔުންތަކުގެ އިބާރާތްކުރުން ގޯސް ވާހަކަ، އެހެން ކުށްތައް ގިނަ ވާހަކަ. އިބާރާތްކުރުމުގެ މައްސަލަ މި ކިޔަނީ މިސާލަކަށް ޖުމްލައެއް ފަށާފަ ނިންމާފަ ހުންނަ ޖުމްލާގެ އިސްބަޔާ ޚަބަރު ދެބައި ނުވަތަ ނިމޭއިރުގަ ގުޅުން ނެތުން އެވެސް އިބާރާތުގެ މައްސަލަ އަންނަ ކަމެއް. އެހެން ނޫނީ ޖުމްލަ މާބޮޑަށް ދިގުވެގެން ގޮސް ބުނަން އުޅޭ އެއްޗެއް ރަނގަޅަށް ނުބުނެވޭ އެކަލަ އިބާރާތުގެ ކުރުކަން އަންނަހެން ލިޔެވުނަސް އެއީ އިބާރާތް ކުރުމުގެ ކުށަކަށް ވާނެ. ދެން ނޫނިޔާމު ލަފުޒްތައް އިސްފަސްވެފަ، ނޫނިޔާމު އޭގެ މައިގަނޑުތައް އިސްފަސްވެފަ ހުއްޓަސް މާނަ ފުށުއަރައިފިއްޔާ އިބާރާތުގެ މައްސަލައަކަށް ވާނެ. އެހެންވީމަ އަބަދުވެސް ވިސްނަންވީ މި އޮންނާނެ ފަންނީ ގޮތުން ގެންގުޅޭ ނުވަތަ މީހުން ބުނާ ހަމަ އެއްޗެއް. ލިޔަން ފެށުމުގެ ކުރިން ލިޔާނެ އެއްޗަކާމެދު ވިސްނާލާށޭ. ކަރުދާހުގަ ލިޔާނެ އެ ފަހުންނޭ. އޭނަ ސިކުނޑިން ވިސްނާށޭ ތިމަންނަ މި ޖުމްލާގަ ބުނަން ބޭނުންވަނީ މި ވާހަކައޭ ދޯ. އޭތި ފުރަތަމަ ސިކުނޑީގަ ރާވާލާފަ ދެން ގަލަމުން ކަރުދާހުގައި ލިޔަން. އޭގަ ލިޔަމުން ވިސްނަންޏާ އެ ރަނގަޅަކަށެއް ނުއެއް ލިޔެވޭނެޔޭ. އެ އަބަދުވެސް ވިސްނާށޭ މި ވާހަކައެއް ތިމަންނަ ލިޔަންވީ. މިހިރަ މައުލޫމާތުތަކުގަ މިއޮތް ވާހަކައެއް މިއުޅެނީ ލިޔަން ދޯ. އެ ވިސްނާލާފަ ދެން އެ އަތުރާލާ ސިކުނޑީގެ ފުރަތަމަ އޭނަ ވިސްނުމުގަ ރާވާލާފަ ދެން އެ ކަރުދާހުގަ ލިޔާ. އެގޮތަށް ލިޔަންޏާ އިބާރާތުގެ ކުށްތައް މަދުވާނެ. އިނގޭ؟ ދެން ބަހުގެ ގަވާއިދާ ހަމަތައް ދެން ކުރި މި ސެޝަންގެ ކުރީކޮޅުގެ އެކަލަ ރަނގަޅު ކުރަންވީ ކަންތައްތައް ތެރޭ ފާހަގަކޮށްލި ގޮތަށް އާންމު ބަހުގެ ގަވާއިދު ހަމަތަކަށް ބެލޭނެ އިނގޭ. ކުށްބަސް ބޭނުން ކުރުން ކަހަލަ ކަންތައްތައް ވެސް އެ ގަވާއިދު ކުށުގެ، ބަހުގެ ކުށުގެ ތެރޭގަ ބަލާނެ. ދަރަޖައިގެ މައްސަލަތައް ވިޔަސް އިނގޭ. އެހެން ގޮސް އަހަންނު އާންމު ހުރިހާ ބައިތަކަށް ބެލޭ. ދެން އިމްލާ ކުށުގެ ގޮތުގަ އޭރުވެސް ފާހަގަކޮށްލި ގޮތަށް އަކުރު ފިލި ސުކުން ލިޔެކިޔުމުގެ އިރުޝާދުތައް ލަފުޒު ވަކި ކުރުން ނޫނީ ލަފްޒަކަށް ނުވާ ގޮތަށް ލަފުޒު ބައިކޮށްލުން ކަހަލަ އެހެން އެކަހަލަ ކަންތައްތައް ވެސް މީގެ ތެރޭގަ އަންނާނެ. ދެން ބަސްކޮށާރު ބަސްމަގު. ދެން ފުރަތަމަޔަށް އިބާރާތް ކުރުމުގެ މައްސަލަ ދިމާވާ ކަމެއް މި ބަސްކޮށާރެއް ނުބައިވެއްޖެޔާ ވެސް އެ ބަސްކޮށާރުގެ ސަބަބުން މުޅި ޖުމްލާގެ މާނަ ބަދަލުވެދާނެ. އިނގޭ؟ މިސާލަކަށް ފޮތެއް ޕަބްލިޝް ކުރާ މާނައިގެ ބުނަން ވެގެން މި ބުނަނީ އެ ފޮތް ޝާއިޢު ކުރިއޭ. އެންމެ އަކުރަކުން އެއުޅެނީ ލަފްޒުގެ މައްސަލަ. ޝާއިޢު ކުރިއޭ ބުނީމަ އެ މާނަ އަންނާނެތަ؟ ޕަބްލިޝިން މާނަ ނާދޭ ދޯ؟ ޝާއިޢު ކުރިއޭ ބުނަން މި އުޅެނީ. އެކަމަކު ރާއެއް މި ޖެހުނީ ނޫނީ ލިޔެފަ އޮތީ އަސްލުގަ އެހެން ލަފްޒެއްގަ އެ އޮތީ ދޯ؟ އެ ދިވެހި ބަހުން މި ހުންނަ ލަފުޒުތަކުގަ ހުންނާނެ އެންމެ އަކުރަކުން ވެސް މާނަ ބަދަލުވެދާނެ. އެ ހާލަތުގައި އިމްލާއަކަށް ވުރެ ބޮޑަށް ބަސްކޮށާރެއް ނުބައިވޭ ދޯ؟ އެހެންވީމަ ވަރަށް މުހިއްމު ކަމެއް ބަސްކޮށާރު ނުވަތަ ބަސްމަގު ރަނގަޅަށް ހެޔޮކޮށް ބޭނުން ކުރުމަކީ. ހަމަ އެއާއެކު އެކަލަ ގުޅުން ހުރި ރީތި ބަސްކޮށާރެއް ބޭނުން ކުރެވޭތޯ ވެސް ބެލުމަކީ. ދެން މީގަ އަދި ފާހަގަކޮށްލާނެ އެކަލަ އާންމުކޮށް އަހަރުމެން މި ބޭނުން ކުރާ އެކަލަ ކަންކަމުގަ ހުންނަ މި ދިވެހި ލަފުޒު ހުންނަ ކަންކަމަށް އިނގިރޭސި ލަފުޒު ނުވާނެ ބޭނުންކޮށްގެން. އިނގޭ؟ އެހެން ވާނެ. ހުރޭތާ ވަރަށް ގިނަ މިސާލަކަށް މި އާންމު ވާހަކަ ދެއްކުމުގަ ކުދިން ފަރިތަވީމަ، މިސާލަކަށް ތެންކިޔުއެކޭ ނުބުނެވޭ، ޝުކުރިއްޔާއެކޭ ނުބުނެވޭ، ތެންކިޔުއޭ މި ބުނަނީ. އެހެން ވެލްކަމްއޭ މި ކިޔަނީ، މަރުޙަބާއެކޭ ނޫނިޔާ އެކަހަލަ ދޯ ވެސް ދެން ނޫނިޔާ ބައެއް ކަހަލަ ތަކެއްޗާ ތަންތަނަށް ކިޔާ ނަންތަކުގަ ވެސް އެބަ ހުރޭ އެގޮތަށް ބޭނުން ކުރެވިފަ. އެހެން އެކަހަލަ މި މިސާލަކަށް ޓެކްނޮލޮޖީ ދެން މިހާރު އަހަރެން މި ކިޔާ މި ފަންނިޔާތު ނޫނީ މީސް މީޑިއާ، މަންސަ، މިކަހަލަ ރީތި ލަފުޒު އެބަ ހުރެއްނު ހަމަ އެއްކި ދާރަ ގުޅޭ. އެހެން ހުންނައިރު އެ އާންމުވެފަ ހުންނަ ލަފުޒުތައް އެގޮތަށް ރީއްޗަށް ދިވެހި ލަފުޒުން ބޭނުން ކުރަމާ ހިނގާށޭ. އިނގޭ؟ އޭރު އަސްލުގަ މާކުރާއިރު އިނގޭނެ މި ދަރިވަރު ވަރަށް ރަނގަޅަށް އެބަހުއްޓޭ ބަސްމަގު ބޭނުންކޮށްފަ ވަރަށް އެ ލިޔުމުގެ ފެންވަރު ވެސް ރަނގަޅުވާނެ ބަހުގެ ގޮތުން ބަލާއިރު. އިނގޭ؟ ނުވަތަ މަޒްމޫނުގަ ހުންނާނެ އިލްމީ މަޒްމޫނު، އަދަބީ މަޒްމޫނު މިގޮތަށް ކިޔާފަ. އެކަމަކު އާންމު މަޒްމޫނުތަކުގަ އަހަރުމެން ހަމަ ލިޔާ އިބާރާތުގަ މިބައި ބޭނުން ކުރުން ރަނގަޅުވާނެ. މި ދަރިވަރުގެ މުދައްރިސަށް ވަރަށް ފާހަގަކުރަން ރީތި ފެށުމުގަ ހުރި އެކަހަލަ ގޮތަކަށް ލިޔެލާފަ ހުރި ތަންތަންކޮޅު. މިސާލަކަށް ހިނގާ ބަލާލަމާ ފަހަތުން މިއޮތް ޖުމްލަ. ދިވެހިންގެ އަމިއްލަވަންތަކަމާ މަސައްކަތްތެރިކަމުގެ ފާހަގައެކޭ ޙުއްބުލް ވަޠަނުގެ ސިފަތައް އުފައްދާދޭ ހިތެއް. ރީތި ދޯ؟ އަސްލު ޙުއްބުލް ވަޠަން، ގައުމީ ލޯބި. ދެން ހިތެއް، ސިފަތައް އުފައްދާދޭ ހިތެއް. އެހެންވީމަ އެކަލަ މަޒްމޫނެއްގަ މިހެން ލިޔާއިރުގަ އާންމުކޮށް މިހެން ރިޕޯޓް ކުރާކަށް ޖުމްލައަކުން ނުލިޔާނެއްނު. މަޒްމޫނަކީ މުޅިން ތަފާތު ޖޯންރާއެއް. އެހެންވީމަ އެހެންވީމަ އެއްކަލަ މީގަ ހުންނާނީ އާންމުކޮށް ކިޔާ ހިތްވާ ކަހަލަ މީހުން ކިޔުމަށް ޝައުގުވެރިވާ ކަހަލަ މައުލޫމާތު ދޭއިރުގަސް އެގޮތަށް އަދަބީ ގޮތް ވެސް އާންމުކޮށް ހަމަ ބޭނުންކުރޭ. މި ފުރަތަމަ ޖުމްލަގަ ވެސް ވަރަށް ރީތިކޮށް ފާހަގަވޭ އިބާރާތުގެ ރީތިކަން. ދޯ؟ އެހެންނު. ދެން މިގޮތަށް ވިސްނާގެން ޖުމްލަ އިބާރާތް ކުރެވޭތޯ ބެލުން ވަރަށް މުހިއްމު. ދެން މި އަސްލުގަ މި އާންމު ފަރިތަ ލިޔާ އިރުގަ ފަރިތަކުރި ވަރަކަށް ފަރިތަވާނެ. އިނގޭ އެ ބަހުގެ ކަންކަމަކީ އަހަރުމެންނަށް ކިޔުމާ، ލިޔުމާ، މި ކަންކަން ގިނަ ގިނައިން ކުރިވަރަކަށް ތިކުދިން މިހާރު މުބާރާތަށް ފަރިތަ ކުރާއިރުގަ އެގޮތަށް ފަރިތަ ކުރަމުން ދާ ކަމަށް ވަންޏާ މި ހަމަ އަންނާނީ ރަނގަޅުވަމުން. އެ ބައެއް ދަރިވަރުން ލިޔެފަ ހުންނަ މަޒުމޫނުތައް ކިޔާއިރުގަ ހަމަ ފާހަގަވޭ އެކަން. އެކަ ބައެއް ކުދިން ވިސްނާފަ އެބަ ހުއްޓޭ ބަސްކޮށާރު ރީތި މުނާސަބު ރީތި ލަފުޒު ބޭނުން ކުރަން. އެ ލިޔުން އަޑު ކިޔާލީމަ އެނގޭ މިހާރު މިސާލަކަށް މި ދަރިވަރު. އެ ތާރީހާ ތަރިކައާ އާސާރާ ގުޅޭ ކަހަލަ ބަސްމަގު އެބަ ހުރި ދޯ ބޭނުން ކޮށްފަ. އެހެންވީމަ އެގޮތަށް އަސްލު ވިސްނުމުގަ ބަހައްޓައިގެން މަސައްކަތް ކުރާށޭ އެކަމަށް މައުލޫމާތު ހޯދުމާ ކަންކަމުގެ ތެރޭގަ އުޅޭއިރުގަ ވެސް އެ ކިޔާ އެއްޗެހިން ދަސްވާ ލަފުޒުތައް ހަނދާނުގަ ބަހައްޓާ އަދި ލިޔުމުގަ ބޭނުން ކުރެވޭތޯ ބަލަން. އެއްވެސް ސުވާލެއް އެބައޮތްތަ މި ހިސާބުން؟ މިވަގުތުކޮޅު އަހަރުމެންނަށް 5 ވަރަކަށް މިނިޓް ސުވާލު ކުރުމުގެ ފުރުސަތަށް. މި އެހެން ސްކޫލްތަކުގެ ދަރިވަރުން ވެސް އިތުރު ސުވާލެއް މިއަދުގެ ސެޝަންއާ ގުޅޭ ގޮތުން އޮތިއްޔާމު ސުވާލު. ތީސިސް ކުރާއިރުގަ ޖެނެރަލްތޯ ސްޕެސިފިކްތޯ ބޮޑަށް ރަނގަޅު؟ މީގަ މި މުދައްރިސްގެ އަމިއްލަ ޚިޔާލުން ބުނަންޏާ އަސްލު ދެގޮތްވެސް ރަނގަޅު. އެކަމަކު ސްޕެސިފިކް ކޮށްލައިފިއްޔާ ދަރިވަރުގެ އުފެއްދުންތެރިކަން ތަން ބޮޑަށް ފެނިފަ އަދި އެކަލަ މުޅި މަޒުމޫނުގެ މައިގަނޑު އަމާޒު ކިޔާ މީހާ ވަރަށް ރަނގަޅަށް އެބަ އަންގައިދެވޭ. އިނގޭ؟ އެކަމަކު މީގަ ވިސްނަންވީ ކަމަކީ ތަފްސީލްކޮށް ނުލިޔަ. އިނގޭ؟ އެއީ މަޒުމޫނުގެ ތީސިސްގެ ސްޓައިލެއް ނޫން، ނޫނީ އުސްލޫބެއް ނޫން. އެހެންވެ ވާގޮތަކީ ވަރަށް ގިނަ ޕެރެގްރާފްތަކަށް ލިޔާކަށް ދިގު މަޒުމޫނުތައް ބައެއް ކުދިންނަކަށް ނޭނގޭ އެކަން ގުޅުވާލާ ކުރުކޮށްލާފަ ލިޔާކަށް. ދެން އެހެން އުނދަގޫ ވަންޏާ ނޫނީ މާބޮޑަށް އުނދަގޫވިއްޔާ ހަމަ އާންމު ތީސިސްއެއް ޖެނެރަލްކޮށް ލިޔުނީމަ. އިނގޭ؟ ފަރިތަ ކުރިވަރަކަށް ފަރިތަ ވާ އެއްޗެއް އެކަލަ ކުރުކޮށްލާ ބުނާނީ ކިހިނެއްތޯ؟ ކީކޭ؟ އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމު އައްސަލާމް. މި ޅެންބައިތު ހިމެނޭނެތޯއޭ މަޒުމޫނުގެ މައިގަނޑު ނުކުތާތައް؟ މަޒުމޫނުގެ މައިގަނޑުގަތަ؟ އާދެ. މިހާރުގެ ލިޔުންތަކަށް އަސްލު ބޭނުންކޮށްފަ ހުންނާތީ ނުއެއް ފެނޭ. ދެން މައިގަނޑުގެ ޕެރެގްރާފެއްގަ ބައިތު އެ ލިޔާ ކަމަށް ވަންޏާ އަނެއް މެދުތެރޭ މެދުކެނޑޭނެ. އެކަމް ބޮޑަށް ބަލަންވީ އަސްލު އެ ބައިތުގަ ބުނާ އެއްޗެއް. މިސާލަކަށް އަހަރެމެން ކިންތަ ލިބޭ މިކަން ދަނެގެން ލިބޭ ތަބާ. އޭގެ ބުނާ ވާހަކަ އަހަރެމެން އޮޅުންފިލާދިނުމުގެ ތެރޭގަ ގުޅުވާލާފަ ލިޔެވިދާނެ. އެހެންނު. ސީދާ ބައިތު އެކަނި ލިޔެފަ ދޫކޮށްލައިގެން އޭރަކުންނެއް ނުފެންނާނެތާ. ބައިތު ބޭނުން ކުރުމުން ލިބޭފަ ކުން ލިބޭނެ މޮޅެއް ނޫނިޔާމު އެ ޕެރެގްރާފަކަށް އިތުރު ފުރިހަމަކަމެއް. ބައިތުގަ ބުނާ އެއްޗެއް ގުޅުވާލާފަ އޭތި މައުލޫމާތުކޮޅާ ތަފްސީލްކޮށްދޭ ވާހަކައާ ގުޅުވާލެވިދާނެ ކަމަށް ދެކެނީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމު އައްސަލާމް. ޕެރެގްރާފެއްގެ މައިގަނޑު ޖުމްލަ ޕެރެގްރާފްގެ މެދުތެރެއިން ގެނެވިދާނެތޯ؟ މި ކުރިން ބުނިހެން ޕެރެގްރާފެއްގެ މައިގަނޑު ޖުމްލައަކީ މުޅި ޕެރެގްރާފްގެ ތަރަހަ އަސްލު. އެހެންވީމަ އެ ބިންގަލުގެ މައްޗަށް ދެން އަންނަ ހުރިހާ ޖުމްލަތައް އެތުރިފަ މި ހުންނަނީ. ދެން އެގޮތަށް ލިޔާއިރުގަ ބޮޑަށް ރަނގަޅީ އަސްލުގަ މި ޕެރެގްރާފްގެ ފެށޭ ތަނަށް މައިގަނޑު ޖުމްލަ ގެނައްޔާ. ދެން މިހެން ބުންޏަސް ވެސް ވަރަށް މޮޅެތި ލިޔުންތެރިން ހުރޭ ތަފާތު ހައިރާކީއަށް އެގޮތަށް ޕެރެގްރާފްގެ ޖުމްލަތައް އަތުރާފަ މައިގަނޑު. އެކަމަށް އެހެން ހުންނަންޏާ އެ އާންމުކޮށް އޮޅުންފިލުވާދޭ ލިޔުމެއްގަ ގިނަ ނުހުރޭ އެހެންނެއް. އިނގޭ؟ އެމަ ދަރިސްއަށް ގަބޫލުކުރަނީ މި ކުދިންގެ ފެންވަރުގަ މިހެން ލިޔާއިރުގަ އެންމެ ރަނގަޅުވާނީ އަސްލު އޮޅުންބޮޅުން ކުޑަވާނީ މައިގަނޑު ޖުމްލަ ފަށައިގެން އެ ހައިރާކީ ތިރިއަށް އަންނަ ގޮތަށް ލިޔުންޏާ. އިނގޭ؟ ކުރިން ސާ ދިން ސުރުހީއާ ގުޅޭ ސުވާލެއް. ގައުމިއްޔަތު ދިރުވުމޭ ބުނެވޭ ބަހުގެ މާނައަކީ ކޮބާ؟ މި ދިރުވުން އެއްވެސް އެއްޗެއް ދިރުވުން އަހަރެމެން މާނަ ކުރަނީ ކިހިނެއް؟ ނެތިގެން ދިޔަ ނުދިނުމަށް ކަންތައްތަކެއް ކުރަންވީ ދޯ؟ އެބައިގެ ތެރެއިން. މިސާލަކަށް އަހަރުމެން ބަސް ދިރުވަން. ބަސް އަހަރުމެންގެ ތެރެއިން ދިވެހި ބަސް ނެތިގެން ދިޔަ ނުދިނުމަށް. އެހެން މި ވާހަކަ ދެކެވެނީ އަބަދުވެސް އަހަރުމެން ގައުމާ މެދުގަ ލޯތްބެއް ނެތޭ، ގައުމިއްޔަތުގެ މި ތިމާ ވަކި ގައުމަކަށް ނިސްބަތްވީތީވެ އުފާކޮށް އެކަންކަމެއް މިހެން ނެތޭ، ގައުމަކަށް މި ބަހާތަކަށް ބަލާއިރު، ގައުމިއްޔަތު މި އަންނަނީ ބައިވަރު ކަންކަމުގެ މައްޗަށް ބިނާވެގެން. އެހެންނު؟ މިސާލަކަށް ބުނަންޏާ ބަހާ، ދީނާ، ސަގާފަތާ، އާދަކާދަ، ދެން ކީހެންކަ އެބައިގެ އާސާރީ ތަރިކަތަކާ، އެހެންނު؟ މި މިނިވަން އިޤްތިޞާދަކާ ދެން ބައިވަރު ކަންކަން. އެހެން އެކަންތައްތައް އަހަރުމެންގެ ތެރެއިން މި ނެތިގެން ދިޔަ ނުދޭ، އެއްވެސް ކަމަކަށް އުނިކަމެއް ނައިސް ނެތިގެން ގެއްލިގެން ދިޔަ ނުދިނުމަށް އަސްލު އެ އަމާޒުކުރާނީ ކަލަ. ކިހިނެއް ފެންނަނީ މާނަ؟ މިހާރު ދެން ގާތްގަނޑަކަށް ނިމުމަކަށް މި އެނގޭ. ދެން އިތުރު ސުވާލެއް އަދިވެސް އޮތިއްޔާ ކުރެވިދާނެކަން. ބަރާބަރު. އަނެއް މިސާލަކަށް އަނެއް މައުޟޫގައި އިނީ ދިވެހި ބަސް ދިރުވާ އާލާކުރުމަށް ކުރެވިދާނެ ކަންތައްތައް. ދެން ޕޮއިންޓް ނަގާއިރުގަ މިސާލަކަށް އަނެއް ކުޑަކުދިންގެ ހިތްތަކުގަ ބަހަށް އޮންނަ ލޯބި އިތުރުކުރަން އެ މައިގަނޑު ޕެރެގްރާފްގެ މައިގަނޑު ޖުމްލައެއްގަ އެހެން ބުނެފަ ދެން އޮންނަ ޖުމްލާގެ މިސާލަކަށް ބުނެވިދާނެތަ އެހެނީ ކައްޗެއް އެޅި ބިންގަލެއް ކެއްޗާ ހަމައަށް ވެސް ކިޔާފަ ދެން ގެނެވިދާނެތޯ؟ އެވާނެތޯ މިސާލަކަށް؟ ނުވާނެ. އެ ހާލަތުގަ އަދި ނުވޭ މިސާލަކަށް. ދެން އަނެއް އަސަރުތައް މައުޟޫގަ އިންނަންޏާ ޖެހޭނެތޯ މިސާލަކަށް އެދެވޭ ނޭދެވޭ ހަމަހަމަ ކުރަން؟ ބޮޑަށް އަސްލު މި ރަނގަޅު ގޮތަކީ ހަމަ އަސަރުތަކަށް ލިޔަންޏާ އެ ދެކޮޅެއް އެ އަންނަނީ. އެހެންނު؟ އެހެންވެއްޖެއްޔާ މިސާލަކަށް މި އާންމުކޮށްވެސް މިހާރު މި ކިޔާ ކަހަލަ ދެކޮޅު ހާމަކޮށްދީފަ ލިޔަންޏާ ލިޔުންތެރިޔާ ވަކިކޮޅަކަށް ބުރަވެގެން ނުވޭ، ވަކި މި ބަޔަސްވެގެން ވެސް ނުވާނެ. އޭގެ މާނައަކީ ވަކި އަތަކަށް ޖެހުން ބުރަވާ ގޮތެއް ފެނިގެން ނުވާނެ. އެހެންވީމަ އެންމެ ރަނގަޅު ގޮތަކީ އަސްލު ހަމަ ހަމަކޮށް އިންސާފު ކުރުން. އިނގޭ؟ އެގޮތަށް. އެ ޓެކްނިކަލް ޓާމެއް ދޯ އަސްލު އަންނަނީ އަސަރު ބުނީމަ އަސަރުތައް ބެހޭނެތާ ދެބަޔަކަށް. އެހެންނު؟ އެހެން ވެއްޖެއްޔާ އެ ދެބަޔަށް ވެސް އެއްވަރަކަށް މިހެން ބަލާލާ ޕެރެގްރާފް ހުށަހެޅީމޭ ރަނގަޅު. އެހެންވީމަ އިތުރު ސުވާލެއް ނެތިއްޔާމު ނިންމާލަން މި. އަދި ސުވާލު. ގައުމިއްޔަތަކީ އެއީ ލޯބިތަ؟ ގައުމީ ލޯބިތަ؟ ގައުމިއްޔަތު، މުދައްރިސް މާނަކުރަނީ ގައުމިއްޔަތު ބުނީމަ ގައުމަކާ ވިދިގެން އެ ހުންނަ ހުރިހާ ބައިތަކެއް ގައުމިއްޔަތު. ވަކި ގައުމަކަށް ވީތީވެ ގައުމެއްގަ ހުންނަ މިސާލަކަށް މި ދިވެހިރާއްޖެ ދިވެހިންނޭ ބުނަންޏާ އެ ދިވެހިވަންތަކަމާ ދިވެހި ގައުމާ ގުޅިގެން އަންނަ ހުރިހާ ބައިތަކެއް އަންނާނެއްނު ގައުމިއްޔަތުގަ. ދެން ގައުމިއްޔަތަށް ލޯބި ކުރުން އެ އަދި އެ ގައުމިއްޔަތުގެ ތެރެއިން ހިމެނޭ ބަހާތަކަށް ކަންތައްތަކަށް އޭނަގެ ހިތުގަ އޮންނަ ގަދަރަކާ ލޯތްބަކާ އެކަންކަން. ވަތަން މޭ ކިޔާ. އެހެންނު؟ އޯކޭ. އެހެންވީމަ ނިންމާލާނަން މި ހިސާބުން. ދެން ނިންމާލާނަން މި ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ފަހުގެ އެކަޑަމީއާ ފުރުސަތު އަދި ބައިވެރިވި ސުވާލު ކޮށް އޮޅުންފިލުން. ދެން އުއްމީދު ކުރަނީ ހަމަ ކުރިއަށް އޮތް މުބާރާތަށް ވަރަށް ފައިދާ މައުލޫމާތު ފޯރުކޮށް. މުދައްރިސް ސުވާލެއް. އަނެއް ސުރުހީގެ ބުނީމެއްނު ފަންނިއްޔާތުގެ ސަބަބުން ދިވެހި މުޖްތަމަޢަށް ފޯރާ އަސަރު. އަނެއް އެ ސުރުހީއަށް ވިއްޔާ ލިޔެވިދާނު އެއްކޮޅަށް ވެސް ކިހިނެއް އެނގޭނީ މިސާލަކަށް އެއްކޮޅަށް ލިޔާ ލިޔުމެއްތޯ ދެކޮޅަށް ލިޔާ ލިޔުމެއްތޯ؟ އަސަރު ބުނީމަ އަސަރަކީ ހަމައެކަނި އެދެވޭ އަސަރެއް ނޫނެއްނު، ނޫނީ ނޭދެވޭ އަސަރެއް ނޫނެއްނު. އަސަރުގެ އެ ލަފުޒުގެ ބާދަޔަށް މިތަނުގަ ދެން މި ކުދިން ފާހަގަކުރީ އެހެން ދެބަޔަކަށް އެހެން. އެއީ އަސަރު ބުނާ ގޮތަކީ ކޮންމެ ފަހަރަކު ފައިދާޔާ ގެއްލުމޭ ކިޔާފަ މައުޟޫއެއްގަ ނެތިދާނެޔޭ. އެކަމަކު އެ ލަފުޒު އޭގެ ޒާތުގަ އެ އަންނަނީ އެގޮތަށް އަންނަ އެއްޗެކޭ ދޯ. ހެޔޮ އަސަރު، ނޭދެވޭ އަސަރު ބުނެވޭނެ. އެ މައުޟޫ ހަމަ އެއްކޮޅަށް ވެސް ލިޔެވިދާނެ ނޯ؟ ލިޔެފިއްޔާ ލިޔުންތެރިޔާގެ އުފެއްދުންތެރިކަން ހަނިވެޔޭ އެބަ އެގޮތަށް އެއްކޮޅަކަށް ބުރަކޮށްފަ ލިޔެފިއްޔާ. އެ ވާހަކަ މި ދެއްކީ. ނުބައިވާނެކޭ ނޫނޭ. އެކަމަކު ރަނގަޅަށް ދެކޮޅަށް ބަލާލާފަ ލިޔާ މި ލިޔުންތެރިއެއްގެ ލިޔުމާ އެ މައުޟޫގެ އެއްކޮޅަކަށް މި ކިޔާދީފަ ލިޔުނީމަ އެ މައުޟޫގަ އެ ފެންނާނީ އުފެއްދުންތެރިކަން ހަނިކޮށްނޭ އަސްލު. ހަމަ އޭތި އޮޅުން ފިލުވާދޭ ލިޔުމަށް ވެސް ގެނެދާނެ. މިސާލަކަށް އަސަރުތަކެއް ކުރެޔޭ މިކަމުން އެގޮތަށް ކިޔާފަ އަސަރުތައް އޮޅުން ފިލުވާ ވެސް ދެވިދާނެ. މައުޟޫ ދީފަ އޮންނަ ގޮތަކަށް ބަލާނެ ދޯ. އޭގެ މައުޟޫ ކަނޑައަޅާފަ ގޮތަކަށް ބަލާފަ ލިޔެވިދާނެ. ދެން އަސަރުތައް ދެކޮޅަށް، ދެކޮޅު ހާމަކޮށްދީފަ ލިޔަނީތާ. އެހެން އަހަރުމެން އޭގަ ކޮންމެހެން ބަހުސްކޮށް އެކަހަލަ ކަންތައްތަކެއް ނުވެސް ކުރަމެއްނު. އެ ކޮންމެ ކޮޅަކަށް ވެސް ހަމަ އެ މާނައަކީ އެކަލަ ހެދެވޭ އަސަރުތަކެއް ވެސް އޮޅުން ފިލުވާދެމުން ނޭދެވޭ އަސަރުތައް ވެސް ކިޔާދެމުން އެހެން ލިޔަނީތާ. މިހާރު ހަމަ ތި ސުވާލެއް. ހަލޯ، ސުވާލެއް. ސުވާލު ކޮށްލަ. މީ މިހާރު އެއްކަލަ ވަށާޖަހާލާ ޖުމްލައަކީ މައިގަނޑުގަ ދައްކާ ވާހަކަތަކަށް ބާރުއަޅާލާ، މި ބުނެ ބާރުދީގެން ލިޔާ ޖުމްލައެއްތާ ދެއްތޯ؟ ދެން އާންމުކޮށް ވަށާޖަހާލާ ޖުމްލަ މި ފެށެނީ އެހެންކަމުން އެ ދެއްކި ވާހަކަތަކަށް ބާރުދީގެން އެހެންކަމުން އެ ލަފްޒު މި ގެނެވެނީ ދެއްތޯ؟ ދެން ހުރިހާ ޕެރެގްރާފެއްގަ، މައިގަނޑު ހުރިހާ ޕެރެގްރާފެއްގަ ވަށާޖަހާލާ ޖުމްލަ އެ ލަފްޒު ބޭނުން ކުރުމަކީ މައްސަލައެއް ހެއްޔޭ؟ ވަށާޖަހާލާ ޖުމްލަ ފަށާއިރު. ބަލާއިރުގަ އޭތި އެނޫން ގޮތަކަށް ގެނެވޭނެތޯއޭ ވަށާޖަހާލާ ޖުމްލަ؟ ގެނެވޭނެ، ގެންނަން ވެސް ވާނެ. މިސާލަކަށް ވީމާ، ވުމާއެކު. އެހެން ކިޔާފަ އެކަލަ އަސްލު ޕެރެގްރާފް ނިމޭއިރު އެނގޭނެތާ ދެއްކި ވާހަކަތައް. އެހެން އެގޮތަށް ބިނާކޮށް ކޮންމެ ފަހަރަކު އެ ގުޅުވައިދޭ ލަފްޒަކުން ނޫނޭ ފަށާ. އެހެން އެކަހަލަ ކަންކަމުންނޭ އަސްލު ދަރިވަރުގެ މި ބަސް ބޭނުން ކުރުމުގެ އެ ޤާބިލްކަން ބޮޑަށް ފެންނާނީ. އިސްދޯ އެއްގޮތަކަށް އެއްތައްގަނޑަކަށް އެހެން ގެނައިމަ އެ ރީއްޗެއް ނުވާނެ. ސާ. ސާ. މައިގަނޑު ޖުމްލަ ގެންނައިރު، މައިގަނޑު ޖުމްލައިގެ ކުރިއަށް އިތުރު ބުނުމެއް ގެނެސް، މައިގަނޑު ޖުމްލަ ގެނެވިދާނެތަ؟ އޭރުން ކޮބާ އެތަނުން މައިގަނޑު ޖުމްލައަކީ؟ މިސާލަކަށް، އަނެއް، ވިސްނާލަބަލާށޭ އެހެން ބުނެފަ މައިގަނޑު ޖުމްލަ ގެނަސް. މަޒުމޫނުތަކުގަ މިހާރު ވާހަކަ ދެއްކުމުގަ ނުވަތަ ސްޕީޗްތަކުގަ ގެންނަ ގޮތަކަށް ނުހުންނާނެ ކަމަށް މުދައްރިސަށް ގަބޫލު ކުރޭ. މިސާލަކަށް ދަންނަވަންތޯ، ދެން ވަރަށް އިހުގަ ކުރީގަ ލިޔުންތަކުގަ ފެންނާނެ ގޮތަކަށް. މިހާރުގެ މި ބަދަލުވަމުން މި އަންނަ ގޮތަށް ބަލާއިރުގަ ލިޔުންތަކަށް ނުހުރޭ ގޮތަކަށް. އިނގޭ ހަމަ ޓޮޕިކް ޖުމްލަ ނުވަތަ މައިގަނޑު ޖުމްލަޔަކުން ޕެރެގްރާފް ފަށާނެ. ކުރިއަށް ތަން ހޯދަމުންނެއް އެ ސްޕީޗެއް ނޫންދޯ މިއުޅެނީކީ ލިޔާކަށް. އެހެން ނުވާނެ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އަޅުގަނޑުގެ ސުވާލަކީ، މި މަޒުމޫނު މާކްކުރާއިރު އެ ލިޔެފަ އޮތް ސްޓައިލަކަށް ބަލާތޯ؟ މިސާލަކަށް، ބަހުސްކުރާ މަޒުމޫނެއް ލިޔެފަ އޮތިއްޔާ، ރަނގަޅަށް ބަހުސްކޮށްފަ އޮތްތޯ އެ މަޒުމޫނުގަ ބަލާތޯ؟ ބެލޭނެ. މިހާރު ބަހުސް ކުރެވޭ ލިޔަން ޖެހޭ އެއްޗެއް އެނޫން ގޮތަކަށް ކިހިނެއް ލިޔާނީ؟ ހަމަ ލިޔެފަ އޮންނައިރުގަ ވެސް އެގޮތަށްތޯ ލިޔެފަ އޮތީ ހަމަ މާކިންގަ ބެލޭނެ. އިނގޭ. މިހާރު ގަޑި ޖެހުނީމަ މި ނިންމާލަނީ ދެން މިކޮޅުން. އިނގޭ. އޯކޭ، އައްސަލާމު ޢަލައިކުމް. ޤުރުއާނުގެ ބަރަކާތުން ނިންމާލު. ކޮންމެސް.